އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ހެނދުނުގެ ހިތްގައިމު މިވަގުތުކޮޅު އަވަސްގެ މޯނިން ޝޯ ފަށަމާ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަސް މަރުޙަބާ ދަންނަވަމުން މިއަދުވެސް އަޅުމެން ދެމީހުން މި ބައްދަލުކުރީ. ދެއްތޯ؟ ތިން މީހުން ހަމައެއް ނުވޭ އިގިރަށްގޮސް ދެން. މެހުމާނެއް ގެންނަންޏާވެސް އެކަކު ބަދަލުކުރޭތާ ދެއްތޯ؟ ބަދަލުކުރޭ، އާދެ. ދެން މިއަދު މީގެ ދުވަހެއްކަންނޭނގެ ދެއްތޯ؟ މިއަދު އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މެހެމާނެއް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނަން. 9:50 ވަމަރ އަންނަން ބުނެގެން މި އަދި ނާދެ. މި އާންނަނީ އަނެއް އަތުންނޯ. އޭ ދެން އެ އަތެއް އަތެއް އެޑަމް ކިޔާނެ ކަންނޭ މި. މީގެ ވާގޮތަކީ އަބަދުވެސް އަހަރަކަށް މުހިއްމެއް ނޫން އެއްވެސް އަތެއް. މީގެ ވާގޮތަކީ އަޅުގަނޑުމެން ވަކި ގޮތެއް ގެންނަ ކަމަށޭ މި އޮންނަނީ. ދެން އެ އޮންނާނެ ދެއްތޯ؟ އެކަ އެމީހުންނަށްތަ އެނގޭނެ އެމީހުންގެ ވިޔާނުދާކަށް. އެންމެ ފަހު ވަގުތު ކޮންމެ ރެޔަކު ކެންސަލް ކުރާ ދެއްތޯ؟ ދެން މިހާރު މީގެ އިނގޭތޯ އަދި ވާހަކަ ބުނަންޖެހޭ އިނގޭތޯ؟ މި އަބަދުވެސް ހީވަނީ އަޅުގަނޑުމެން ވަކި ބަޔަކު ގެންނަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ސަރުކާރާ ގުޅުން ހުރި ފަރާތްތަކުން ނާދޭ. ކޮންމެ ދުވަހު ކެންސަލް ކުރަނީ. ދެން އަނެއްބައި މީހުން އެމީހުންނާ ގުޅުން ހުރި މެމްބަރެއް އަޅުގަނޑުމެން ދެން މެމްބަރުން ތެރެއަސް ދެން ދޮޅަހަކަށް މީހުންނާ އެބަ އެހެން ވާހަކަ ދައްކާލަ. އެ މީހުން ބުނޭ ބައެއްކާ ސުވާލުތައް ނުކުރައްޗޯ. އެހެނެއް ނުގެނެވޭނެތާ. ދެން ސުވާލު ކުރަންތޯ މި ގެންނަނީ؟ މީ ކިޔަ ދެން ޑްރާމާ ސިލްސިލާއެއް ނޫންތާ. އެމީހުން ސްކްރިޕްޓު ލިޔެގެން ދެއްތޯ؟ ދެން އެހެން ހުރޭ ދެން ބޭރު ގައުމުތަކުގެ ޝޯތަކުގެ ވެސް ބައެއްފަހަރު މި ޑްރާމާ ކޮށްފަ ދެއްތޯ؟ އޭ ދެން މައްސަލައެއް ނޫން. ހިންގަވާ މި ކޮން ދުވަހެކޭ މިއަދު މި ކޮންމެއަކަސް ދެން އެޑަމް މުހިއްމު ޕޮއިންޓެއް ފާހަގަކޮށްލެވޭ އިނގޭތޯ. އެއްވެސް ބޭފުޅަކު އެއްވެސް އެއްޗެއް ހިތްޕުޅަށް އަރާވަޑައިނުގަންނަވާތި. އަޅުގަނޑުމެންގެ މި ފިކުރެއް އެއްވެސް އަތަކަށް ލެނބި ހުސްވެގެނެއް ނުދާނެ. އަދި ނުލެނބިއެއް ވެސް ނޯންނާނެ އިނގޭތޯ. ލެނބެން ޖެހޭ ތަނުގެ ލެނބޭނެ އަޅުގަނޑު ދެއްތޯ. މިހާރު ގާނޫނުގެ އެންމެ މޮޅުކަމަކީ ބޭނުންވާ ހިނދު ބޭނުން ވަރަކަށް ލަނބާލެވުން. ލަނބާލެވުން. ދެއްތޯ؟ ގާނޫނު ލަނބާލެވިދާނެ، އެކަމު ގާނޫނު މުގުރައެއް ނުލެވޭނެ. ނުލެވޭނެ. އިނގޭތޯ؟ ބަދަލު ގެނެވިދާނެ. އެހެންނަމަވެސް، އަނެއް އަމަލު ނުކުރާނަމެކޭ ނުބުނެވޭނެ. ދެން އެކަހަލަ ގޮތަކަށް އޮންނަ ކަމެއް މީ. ކޮންމެއަކަސް މިއަދަކީ ހަފްތާގެ އާދިއްތަ ދުވަސް. އިނގޭތޯ؟ ރަސްމީ ބައި މިއަދު މި ފެށުނީ. ތާރީހުން މިއަދަކީ ޖުލައި މަހުގެ 19، 19 ދެއްތޯ؟ 19. 19 ވަނަ ދުވަސް މީ. ޒުލްޤައިދާ މަހުން މިއަދު ވާނީ 28 އެޑަމް. ޒުލްޤައިދާ މަހުން 28، ފުސްނަކަތުގެ ތިނެއްތޯ ހަތަރެއްތޯ؟ ފުސްނަކަތުގެ، ފުސްނަކަތް ޖެހޭނެ އެޑަމް ޔަގީން ކުރަން. ކޮންމެ ފުސްނަކަތުގެ މި އަޅުގަނޑަށް ހީވަނީ މި ތިނެއް ހެން އިނގޭތޯ؟ ތިނެއް. ކޮންމެއަކަސް އިނގޭތޯ ފުސްނަކަތް މިހާރު މި ފެށުނީ. ދެން އެޑަމް ފާހަގަކުރެއްވި ދެއްތޯ މި ފެށުނީ ވެސް ވިއްސާރާގެ ދެ މޫސުމެއް އިނގޭތޯ. އެހެންވީމަ، ދެ މޫސުމާ ދޭތެރޭ ދެން މި ދެ މޫސުމުގަ ވަރަށް ބޮޑަށް ވިސްނަންވާނެ އިނގޭތޯ. ފުސްނަކަތުގެ އަޅުގަނޑު އެހެން ފަހެއްތޯ؟ ހަތަރެއް ހެން އަޅުގަނޑު. ހަތަރެއް ނޫނީ ފަހެއް ދެއްތޯ؟ އަޅުގަނޑުމެން ދެން އޭތި ޔަގީންކޮށްލާނެ މި ދެންނެވި ޔޫވީއަ ދެން ނަކަތުގެ ބޮޑު މީހަކީ. އަޅުގަނޑު މި ނަކަތުގެ ދުވަސް ހަނދާން ނެތުނީ އެކަ މެދަށް ހުކުރާ ހޮނިހިރާ މި އާމައޭ އިނގޭތޯ. ދެން ކުއްލިއަކަށް ކޮންމެއަކަސް މި އަނެއް މި އެކަން އަޅުގަނޑުމެން ޔަގީންކޮށްލާނަން އިނގޭތޯ. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިން ދެއްތޯ، މާނަކަތާ ހަމަޔަށް ވިއްސާރަ ދެމިގެން ދާނެ. މިހާރު އިއްޔެގެ ވެސް މި ކަނޑުމަތީގެ ވަރަށް ގިނަ ހާދިސާތައް ހިނގިޔޯ ދެއްތޯ؟ ހިނގި. މި އަނެއްކާ މި ކުއްޖަކު ގެއްލިގެން ވެސް، މި ޒުވާން ކުއްޖަކު ގެއްލިގެން ވެސް އެބަ އުޅޭ ކަނޑުމަތީގަ. އެއީ މި ހުކުރު ވިލޭރޭ. ހުކުރު ވިލޭރޭ ވެސް ދެން ކަނޑުމަތީގެ ހާދިސާއެއްތާ ދެއްތޯ؟ އަނެއްހެން ބަލާއިރުގަ ބޮޑު ހާދިސާއެއްތާ. މީހެއްގެ ފުރާނަ މިއަށް ތެރޭ ޝައްކުވާ ހިސާބަށް ގޮއްސަ ހާދިސާއެއްތާ. މީހެއް ގެއްލިގެންތާ މިއުޅެނީ ދެއްތޯ؟ ދެން އަނެއްކޮޅުން މި ބޯޓެއްގެ ކަފު ޖަހައިގެން ދިޔަ ޑިންގީއެއް ވެސް މި ވެއްޓިގެން ބަންޑުން ޖަހައިގެން މި ގެއްލުންތަކެއް ވެއްޖެ. އަނެއްކޮޅުން މި ނުވަ މީހުން މަހަށް ގޮސް މި ހުރާ މަސްކަނދުފަތީގަ މަސް ބާނަން އުޅުމުގެ ތެރޭގަ މޫސުން ގޯސްވެ މި ރާޅު ތެރޭގަ މި އޮޑިއަށް ދިޔަވެ މި ނުވަ މީހުން ކަނޑުވެފަ ތިއްބަ އެހެން ދޯންޏަކުން ވަނީ ސަލާމަތްކޮށް. ނަސީބެއް ނޫންތޯ އެހެން ދޯންޏަކަށް އެތަނުން ލައްވާލި ކަމެއް ދެއްތޯ؟ ނުވަ ބޭފުޅަކު އަޅުގަނޑުމެންގެ ނުވަ ދިވެއްސަކު ކަނޑުވެފަ ތިއްބަ މި ސަލާމަތްކޮށް މިހާރު ވަނީ އެމީހުން މާލެ ގެނެސް ފަރުވާ ދެން. ނަސީބަކުން އެމީހުން ކަނޑުވެފަ ތިބި ކަމުގައި ވީނަމަވެސް އެމީހުންނަކަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް މި ދިމައެއް ވެފައެއް ނެތް. އޭގެ އެކެއްގެ ހާލު ބޮޑު އިނގޭތޯ؟ އެހެންތޯ؟ އާދެ، އޭގެ އެކެއްގެ ހާލު ސީރިއަސް ތަންކޮޅެއް ފަހުގެ އަޕްޑޭޓް ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ފަހުން އަޅުގަނޑަށް ރޭ ފަތިހާ ކާ ހަމަޔަށް ދިޔައިރުވެސް އެންމެ ރަނގަޅޯ ކިޔާ އަޑު އިވުނީ. ނޯ، އެތަނުން އެކެއްގެ ހާލު ގޯސްވެގެން ދެން ރޭގެ ވަގުތެއްގަ ފަރުވާއަށް ގެންދިޔަކަމަށް އަޅުގަނޑުމެންނަށް އެނގުނީ އިނގޭތޯ؟ އިރާދަކުރެއްވިޔާ ދެން އެބޭފުޅާއަށްވެސް ހަމަ މި ދުޅަހެޔޮކަމަށް އަޅުގަނޑުމެން މި އެދެނީ. ވަރަށް ގިނަ ހާދިސާތަކެއްގެ ވާހަކަ އެޑަމް މި ފާހަގަކޮށްލީ. ހާއްސަކޮށް މިދިޔަ ހަފްތާ ބަންދުގެ ތެރޭގަ ހިނގާދިޔަ އެކި ހާދިސާތަކެއް ބަލާލި. އޭގެ މާނަޔަކީ މޫސުން ހަމަ ގޯހޭ އިނގޭތޯ، މޫސުން ރަނގަޅެއް ނޫނޭ. އަޅުގަނޑުމެން ކަނޑުދަތުރު ކުރައްވާއިރުގަ ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާށޭ އިނގޭތޯ. އަޅުގަނޑު ނޫސް ބުނާ ގޮތުން އިނގޭތޯ ކުރިއަށް މިއޮތް ދެ ދުވަހަކީ ވެސް މި ގަދަ ވިއްސާރައިގެ، މި ގަދަގަދަ ވިއްސާރަތޯ ކިޔަނީ؟ އާދެ، ގަދަގަދަ ވިއްސާރަ. ގަދަގަދަ ވިއްސާރަ އަޅުވާ ހުންނާނެ މި ދެ ދުވަސް. ދެ ދުވަސް ކަމަށް މި ބުނަނީ. އަޅުގަނޑު ދަންނަވާލަން އޮންނަ މުހިއްމު ޕޮއިންޓަކީ މި ފުސް ނަކަތް، މި ފުސް ނަކަތް މި ފަށައިގެން ގޮސް މެދަށް މި އަންނަ އަހުލިހަޔާ މި މާނަކަތާ އެހެންނޫންތޯ؟ ދެން ފުރަޔާ ހަމަޔަށް، ފުރައިގެ މެދުތެރެއަށް ކަމަށް ބައްލަވާ، ފުރައިގެ މެދުތެރެއަށް ހަމަ މިގޮތުގަ ދާނީ އިނގޭތޯ. ހަމަ މި ދެ މާނަކަތަކީ އިނގިވަޑައިގަންނަވާނެ ހުރިހާ އެންމެންވެސް އިނގޭނެ މާނަކަތު ވިއްސާރައޭ ބުނީމަ ދެން އެއީ ދެން ވަރަށް އެންމެނަށް އިނގޭނެ ނަކަތެއް ކަންނޭނގެ. ދެއްތޯ ވިއްސާރައިގެ ބާރު ހުންނަ ވަރު މި ވަރަށް ބޮޑަށް އެންމެން ވަޒަން ކޮށްލާ މި ނަކަތެއް ކަންނޭނގެ. ވިއްސާރައިގެ މަންމަ. ވިއްސާރައިގެ އަމާ ކަމަށް ދެއްތޯ ބައެއް މީހުން ސިފަ އެ އެޑަމް ތިގޮތަށް ފާހަގަކޮށްލެވި މިގެ ހަމަ މާނަކަތުގެ އެ ވިއްސާރައިގެ ވަރުގަދަ ވާހަކަ އަޅުގަނޑާ ރޭގަ ދިމާވި ވަރަށް ދުވަސްވީ ބޭފުޅަކު ކިޔާދިން. އޭނަ ހާދިސާއެއް ކިޔާދިން. އިނގޭތޯ އޭނަގެ ހަޔާތުގެ ވަރަށް ކުރީކޮޅުގަ މާލޭގަ ހިނގި ހާދިސާއެއް. އެ ވެރިރަށް މާލެއަށް ނިސްބަތްވާ ބޭފުޅެއް ވިދާޅުވީ މި ހަމަ މިގޮތަށް ވަރަށް ވަރުގަދަޔަށް ވިއްސާރަ ހަދާފަ އޮއްވާ މަހަށް ނިކުތް މި ބައްޕަޔަކާ އޭނާގެ ކުޑަ ދެ ފިރިހެން ކުދިންނެއް އިނގޭތޯ. ދެން އޭރުގަވެސް ހަމަ އެމީހުން އެ ޑިންގީ ފަޅިއަށް އަރާން ނައްޓާލަން އުޅެނިކޮށް، މި އޭރު ބަނދަރުމަތީގަ ތިއްބެވި ބަޔަކު ބުންޏޭ، މި ތިޔޮ ވިއްސާރަ ވިލާގަނޑަށް ކުޑަކޮށް ބަލާލާ ނިކުންނަން މަޑުކުރާށޭ. ދެން ޖަވާބުގައި ފިރިހެން މީހާ ބުނިކަމަށް އެބޭފުޅާ އަޅުގަނޑު ގާތުގަ މި ވިދާޅުވި، މި ވިލާގަނޑުގަ ދަތް ހުރޭހޭ. އަހަރުމެން އޮޅާ ކާނެ ވަރު އެއްޗެއްހޭ އިނގޭތޯ. ކޮންމެއަކަސް އެހެން ބުނެފަ ނިކުތީ، އެބޭފުޅާ ވިދާޅުވި ގޮތުގަ ތިމަންނަ ހަމަ ބަލަހައްޓާން ހުރީމޭ، މި އެމީހުން ކަނޑިންމައިން ހަމަ ދާ ކިރިޔާ ނިކުމެވުނު ފަދައޭ، މި ވަރުގަދަ ވިލާގަނޑެއް އައިސް އަދިއަދަށް ދަންދެން ވެސް އެމީހުންގެ އެއްވެސް ޚަބަރެއް ނުވޭ. މީގެ އެތައް އަހަރެއްގެ ކުރީގެ ހާދިސާއެއް މީ އިނގޭތޯ. ދެން އެކަހަލަ ވެސް ބައިވަރު ހާދިސާ. ބައިވަރު ހާދިސާ. މި ދެންނެވީ އަޅުގަނޑު މީގަ ދެން ދެ ކަމެއް. އެއްކަމަކީ މި ގަދަބަސް ބުނެފަ އަޅުގަނޑުމެން ކަންކަމުގެ ތެރެއަށް އަރާގަންނާކަށް ނުވާނެ. މި ގުދުރަތުގަ އަނެއް ކޮޅުގަ ލިޔެފަ އޮތީ ކޮން ކަމެއް ކަމެއް، ވާން އޮތީ ކޮން ކަމެއް ކަމެއް ނޭނގޭނެ. ދެވަނަ ކަމަކީ ހަމަ އެންމެ ރައްކާތެރި ގޮތުގަ އަދި ވަކިން ޚާއްޞަކޮށް ކުޑަ ތުއްޕުޅު ބަޔަކާ އެއްކޮށް މިކަހަލަ ދަތުރެއް ނުކުރައްވައްޗޭ އިނގޭތޯ. އާދެ، މި އަދުގެ މި ރަސްމީ މޫސުމަށް މި ބަލާލާއިރު އިނގޭތޯ؟ ކިހިނެއްތޯ ރަސްމީ މޫސުމް މި ފެންނަނީ؟ ރާއްޖޭގެ އެކި ހިސާބަށް މިއަދުވެސް ވިއްސާރަ ކުރުމާއެކު ގުގުރާނެ އަދި ބައެއް ރަށްތަކަށް ބޯކޮށް ވާރޭ ވެހުން އެކަށީގެންވޭ. ދެކުނުގެ އަތޮޅުތަކަށް ހުޅަނގު އުތުރާ އުތުރުން އަދި އެހެން ހިސާބުތަކަށް ހުޅަނގާ ހުޅަނގު އުތުރުން ގަޑިއަކު 10 މޭލާ 20 މޭލާ ދެމެދުގެ ބާރުމިނުގެ ވައިޖެހޭނެ. ވިލާގަނޑުގަ ގަޑިއަކު ގާތްގަނޑަކަށް 40 މޭލުގެ ބާރުމިނަށް ވައިގަދަވުން އެކަށީގެންވޭ. ކަނޑުތައް އާދައިގެ ވަރަކަށް ގަދަވެފަ ވިލާގަނޑުގަ ގަދަވާނެ. އިނގޭތޯ؟ ހުރިހާ ފަރާތްތަކުން ވެސް މޫސުމަށް ސަމާލުވުމަށް ދަންނަވަން. މިއަދު ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ މި ރާޅު ހުންނާނެ ގޮތަށް ބަލާއިރުގަ ރާޅުގެ އުސްމިން 6 ފޫޓާ 3 ފޫޓާ ދެމެދަށް އުޅޭނެ. އިނގޭތޯ؟ 6 ފޫޓާ 3 ފޫޓަކީ ވަރަށް އުސް އިނގޭތޯ؟ ވަރަށް އުސް. އަޅުގަނޑުމެންނަކީ ވަރަށް ތިރީގަ އޮންނަ މި އެހެންތޯ ގާތްގަނޑަކަށް ސީ ލެވެލް ރައިޒްއޭ މި ކިޔަނީ ދެއްތޯ؟ މި ދެން މި މޫސުމަށް ބައްލަވާށޭ ދެން މި އަޅުގަނޑުމެންނަށް ހަމަ ދަންނަވާލެވޭނެ. ދެން މިއަދުގެ ތާރީޚަށް ބަލާލާއިރުގަ މިއަދަކީ 1890 ވަނަ އަހަރުގެ މި ޖުލައި މަހުގެ 19 ވަނަ ދުވަސް. އެއީ މި ދިވެހިރާއްޖެއިން މި ދިވެހިރާއްޖޭގެ އެތެރެކުރެވޭ މުދަލުން މި މައުމޫލު ނަގަން ފެށި ދުވަސް. މައުމޫލަކީ އެއީ ދެން ޓެކްސްގެ ގޮތުގަ ނޫނީ ޑިއުޓީގެ ގޮތުގަ މި ބޭނުންކުރި ނަމެއް އެއީ. ދެން އެ މައުމޫލު ނަގަން ފެށި ދުވަސް. އަޅުގަނޑު ހިތަށް އަރާ ކީއްވެބާއޭ މި އަނީ މިހާރު މި ޓެކްސްގެ ގާނޫނުތަކާ އެއްޗެހި ހަދާއިރުގަ އެ ނަން ބޭނުން ނުކުރަނީ ވެސް. ރީތި ދިވެހި ބަހެއް ދެއްތޯ؟ މައުމޫލު ނަގަން ފެށި ދުވަސް މިއަދަކީ. އެހެންވީމަ މި އެއީ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް ޓެކްސް ނޫނީ، ޑިއުޓީއަކީ ޓެކްސް އެހެން ނޫންތޯ؟ ޓެކްހެއް ނަގަން ފެށި މި ދުވަސް އެއީ. 1980. އޮހޮ، 1890. 1890. އެހެން ވަރަށް ޒަމާން ވެއްޖެ އަޅުގަނޑުމެން މި ބަދަލުތަކެއްގެ ތެރޭގަ އުޅޭތާ ދެއްތޯ؟ ޓެކުހުގެ، އެހެން ނޫންތޯ؟ ޓެކުހަކީ ދެން ވަރަށް ޒަމާނީ ޓެކުމެއް ނޫން. ޓެކުހާ ޓެކުމާ އެ މުޅިން ތަފާތު ކަމެއް ދެއްތޯ؟ ތި ތާރީހު ތޯ އޮތީ؟ މި ތާރީހު އޮތީ ދެން މި ވަރަށް މުހިއްމު ތާރީހު. ރަނގަޅު ނޫންތޯ؟ ދެން ވަރަށް ރަނގަޅު. މާ ގިނައިން ކީމަސް ކަމަކު ނުދޭ. މިހާރު މި ބައެއް ފަރާތަކީ މާ ގިނައިން ކީމަ އޮޅޭ ގޮތް ވަނީ. އޮޅޭ ގޮތް ވަނީ. އަނެއްކާ އަޅުގަނޑު ތާރީހު ފައިލް އޮތީ ފޮރުވާފައޭ އެކު. ދެ ބައި ގެއްލިފަ އޮތީ ދެއްތޯ؟ ގެއްލިފަ އޮއްވާ އަނެއްކާ. ބައްލަވާ މި ހިކުމަތުގެ ބަސްކޮޅަށް ޖެހިލުމުގެ ކުރިން ދެން މެހެމާން މިހާރު ވަޑައިގަތީ ސްޓޫޑިއޯ އިނގޭތޯ. އެހެންވީމަ މެހެމާނުގެ ބަޔަށް ދިޔުމުގެ ކުރިން އެޑަމް ހާދަ ކަމެއް މިދިޔަ ދެ ދުވަހެއް ތެރޭ ހިނގާފަ އެބައޮތޭ އިނގޭތޯ. އޭގެ ތެރޭ މި އެއްކަމަކީ މި އިމިގްރޭޝަން ގާނޫނަށް ބަދަލުތަކެއް އަންނަނީޔޯ އިނގޭތޯ. އެހެންތޯ؟ ދެން އެ ވާހަކަ އެކި މީހުން އެބަ ކިޔާ އެކި ގޮތަށް އިނގޭތޯ. ވަރަށް މާތް މަގްސަދެއްގަޔޯ ކިޔާގެން ވެސް ގުރޫޕެއް ނިކުމެ އެބައުޅޭ. ދެން ކޮން ދެން އަނެއްބަޔަކަށް ހަމަ އެއީ އަނެއް ދުނިޔޭގަ ދެން އެންމެ އަޅުގަނޑަށް ނޯފާނެ އޭގެ ބޭނުން. އެހެންތޯ؟ އަޅުގަނޑަށް ފެންނަ ބޭނުން ދެއްތޯ. ދެން އަޅުގަނޑު ވެސް ދިވެހި ރައްޔިތެއްތާ ދެއްތޯ. އޭގެ ބޭނުމަކީ މިތާގަ ފައްޅި އެޅުމާ، މިތާގެ އެހެން ދީންތަކަށް ޖާގަ ދިނުމާ، މި އެކަހަލަ ކަންކަން. އެނަ މި ދުނިޔޭގަ ކުރެޔޯ ދެން މި ބޭޅަ މި. ދުނިޔޭގަ ކުރާ ކަންތަކަށް އަދި މިތާކު ނުކުރޭ. މީ އިސްލާމީ ސައްތައިން ސައްތަ މުސްލިމު ގައުމެކޭ މީ. އިނގޭތޯ؟ އަދި އަޅުގަނޑުމެން ޕޮޕިއުލޭޝަން މިއޮތީ ލިމިޓެޑް. ލިމިޓެޑް. އަޅުގަނޑުމެން ދުނިޔޭ ކަންތައް އަދި ގަބޫލު ކުރާ ގޮތަކަށް އުޅޭ ބައެއް ނޫނޭ މިއަކީ. އިނގޭތޯ؟ ދެން މިސާލަކަށް މި އަންނަނީ މިހެން އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންނަށް އެނގޭ އެޑަން ތި ވިދާޅުވާ ގޮތަށް އަޅުގަނޑުމެންނަށް މި ވިސްނުމަށް އަޅުގަނޑުމެންނަށް ދެވޭ ސަބަބަކީ އެއީ މިސާލެއް އެބޭޅާ ދެއްކިޔަސް ދައްކަނީ ނިއުޒީލެންޑުގަސް އެބަހުއްޓޭ އިންޑިއާ މިނިސްޓަރެއް. އިންޑިއާ ދަރިކޮޅު. އިންޑިއާ ދަރިކޮޅަކުން ދެން ސަލާމަތެއް ނުވޭ އިނގޭތޯ. އަޅުގަނޑުމެން ދިވެހިން މި އަޅުގަނޑުމެންނަކީ އިންޑިއާ ދަރިކޮޅެއް ނޫން އިނގޭތޯ ބައްލަވާ. އެހެން އަޅުގަނޑު ހީވަނީ ތީ މި ތި މައުޟޫގަ ރަނގަޅަށް ވާހަކަ ދައްކާލި ބޭފުޅެއްކޮށްނޭ މިރޭ ތިބޭފުޅާ މިތަނަށް ތީ މި ގޮނޑި މިއަދު މި ގޮނޑި ވަޑައެއް ނޫނޭ އެހެންވީމަ. ހެނދުނު މި ބޭފުޅާ ވާހަކަ އަޅުގަނޑު ހިތާ ހުންނަނީ އަޅުގަނޑު މި ތީ އިންޑިއާ މައްސަލައިގަ ނަމްބަރ ވަންއޭ. އެކަމަ އަޅުގަނޑަށް ވުރެ ދަރަޖައެއް މަތީ. އެއް ދަރަޖަ މަތީގަ އުޅޭ އިންޑިއާ މީހެއް މި ގެންނަނީ. އެ ނުތޯ. އެހެން އެބޭފުޅާ ތަންދިނުން ކަންނޭނގެ ރަނގަޅު ވާނެ ދެއްތޯ. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ދެން އަނެއް ގެސްޓު ބަޔަށް ފަހުގަ އަދި އަޅުގަނޑާ އެޑަމްއާ ބައްދަލުކޮށްލާން ނިންމާލުމުގެ ކުރިން އެބަޔާ ކުޑަކޮށް ވާހަކަ ދައްކާލާން ދެއްތޯ. އަޅުގަނޑުމެން މިއަދު ފަށާނަން އިނގޭތޯ އެއީ ހިކްމަތުގެ ބަސްކޮޅަށް މި ބުރޫ އަރާ ބައެއް ފަހަރު އަޅުގަނޑުމެން ދެމީހުން މި ޒާތުގެ ވާހަކަ ދެއްކީމަ ދެއްތޯ. ފަރަމުން މިކަހަލަ ވާހަކަ ދައްކާކަށް ނުވާނެ. ހިކްމަތު ބަސް ނޯވޭނުންތޯ މި މެހުމާނު ގެނަދު؟ ނޫން، ނޫން. ހިކުމެއް އޮންނާނެ. ހިކުމަތަށް ފަހު. ހިކްމަތަށް ފަހު އަޅުގަނޑު މި ބައްދަލު. އަޅުގަނޑުމެންނަށް މި ފެނުނުއިރުގަ މި ވަނީ ނަކެއް ކިޔުނީ ތިނެކޭ. ފަހެއް މިއަދަކީ ހަމަ. މި ރަނގަޅު މި ދުވަހަކީ ފަހެއް. ފަހެއް، ފަހެއް. އިނގޭތޯ މާނަކަށް. ފުސް، ފުސް. އަޅުގަނޑު މި ވީ ގޮތަކީ އަޅުގަނޑު މިއައީ ފީނާފޭ. އަނެއް މި ދެ ދުވަސް ވަންދެން ދޯ؟ ދެ ދުވަސް ވަންދެން ފީނާ. ބޯވަން އެއްޗެއް ނެގުނުތޯ؟ ބޯވަ ނެގި. ބޯވަ ނެގި ދޯ؟ ބޯވަ ނެގި ކުދި ބޯވަ، ޅަ ބޯވަ. ޅަ ބޯވަ. އެހެންދޯ؟ ބޭބީ އޮކްޓަޕަސް. ބޭބީ އޮކްޓަޕަސް. އެއަކީ ބޮޑުވާ އެއްޗެއް ނޫނޯ ދެއްތޯ އެއްވަރެއް. މުޅިން ޅަ އުމުރުގަޔޯ އެތިމެން އުޅެނީ. އެހެންދޯ؟ އަޅުގަނޑަށް ލައްވާލި ކުދި، މި ކުދި ބޯވަ. ކުދި ބޯވަ އޭނަކަށް. އެކަމް ފައިދިގު. ފައިދިގު ދޯ؟ ފައިދިގު މަކުނު ދޯ؟ އޭގެ އެއްޗެއް ތެމި ނެގި ބުނީ. އަވަޑަ އޮތީ ކުދި ބޯވައެއްކަ ފައިދިގު މަކުނު ދޯ ނަގާތި. ތިޔަ ފްރިޖު ބަލާ. އޭގެ މަނި މޫދު، މޫދު މަކުނު ތޯ ތިޔަ. އޭގެ މޫދު ބުޅާ. މޫދު ބުޅާ. މޫދު ބުޅާ. އެއްދޯ. އަވަޑަ ހީވަނީ ތިޔަ ނުކާވެ. އޭގެ އެއްޗެއް ތެމި ނެގި. ހުކުރު ހޯޑިރު ދެދޯ މޫދު އަޑިގަ އޮގަތި އަޑިގި. އެކަމަކު ހަދާއި ކެވިއްޖެ. ކެވިއްޖެ ދޯ. ތިޔަބެ ގޯސް ތޭރި. މޫދު ބުޅާ ކައިގެން. އަޅުން ފަށާނެ ގަތަ މެދުސް ފަށާނެ ފާހަގަކޮށްލެވޭ އަގުހުރި ހިކްމަތުގެ ބަސްކޮޅަކުން. ސިހުރަކީ ގަދީމީ ޒަމާންތަކުގެ މީހުންގެ ތެރޭގަޔާ ޓެކްނޮލޮޖީއާ ތަރައްގީގެ މި ޒަމާނުގަވެސް މީސްތަކުންގެ ގައިގަ ވަކި ހިއްޕާލާފާ ބިރުވެރި ބަލިމަޑުކަމެއް. ސިހުރުވެރިޔާއަކީ އިންސީންގެ ޝައިޠާނުންގެ ތެރޭގަ ހިމެނޭ ޝައިޠާނެއް. އޭނާއަކީ މީސްތަކުންދެކެ ލޯބިވާ މީހެއްނޫން. އޭނާގެ ހިތުގަ މީސްތަކުންނަށް އޯގާވެރިކަމެއް ކުލުނުވެރިކަމެއް ނޯންނާނެ. އޭނާގެ މަޤްޞަދަކީ މީސްތަކުން ގިލަންވެރިކުރުވުމާ، މީސްތަކުންނަށް ގޯނާކުރުމާ، އޭނާގެ ޖީބު ތަނަވަސްކުރުން. މަކަރާ ހީލަތް ހަދާ އޮޅުވާލައިގެން ޢަޤީދާ ބަލިކަށި މީހުންގެ ސިކުނޑިތަކާ ކުޅެގަތުން. މީހަކަށް ސިހުރުވެރިޔަކަށް ވެވޭނީ އޭނާގެ އީމާންކަން ވިއްކާލުމަށްފަހު، އޭނާގެ އެކުވެރި ޝައިޠާނީ ޖިންނީންނާ ދޯޅުވުމަށްޓަކާ މާތް ﷲ ހުއްދަ ނުކުރައްވާ ޢަމަލުތައް ކޮށްގެން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައި. ތިން މީހަކު ސުވަރުގެ ނުވަންނާނެތެ. އެއީ ރާބުއިމަށް ދެވިހިފާފާ މީހާޔާ، ރަޙިމްގެ ގުޅުން ކަނޑާ މީހާޔާ، ސިހުރުވެރިންގެ ބަސް ތެދުކުރާ މީހާއޭ. ހުރިހާ ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވާ ގޮތުގަ ސިހުރު ހެދުމަކީ ޙަރާމް ކަމެއް. އެއީ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ސިހުރު އުނގެނުމާ ސިހުރު ދަސްކުރުމަކީ ވެސް ޙަރާމް ކަމެއް. އެކަމުގަ ކުފުރުގެ ކަމެއް ހިމެނޭނަމަ އެއީ ކުފުރުގެ ޢަމަލެއް. އަބޫބަކުރުލް ޖައްޞާޞް ވިދާޅުވަނީ ސަލަފުން އެއްބަސްވެވަޑައިގަންނަވާ ގޮތުގަ ސިހުރުވެރިޔާ މެރުން ވާޖިބުވެގެން ވާކަމަށް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި. ކާހިނެއްގެ ގާތަށް ނުވަތަ ފާލުބަލާ މީހެއްގެ ގާތަށް ގޮސް އެމީހާ ބުނާ އެއްޗެއް ތެދުކޮށްފަ މީހާ، ފަހެ ހަމަކަށަވަރުން މުޙައްމަދުގެފާނުގެ މައްޗަށް ބާވާލެއްވި އެއްޗިއްސަށް ކާފިރުވެއްޖެ. އިރުވަރު ބެލުމާ، ފާލު ބެލުމާ، ރަމަލް ޖެހުމާ، އަތްބެލުން ފަދަ އެންމެހާ ކަންތައްތަކަކީ ސިހުރު ހާހޫރަޔާ އެއްފަދަ ބޮޑެތި ފާފަތަކެއް. އެކަންކަން ކުރާ މީހާ ދަޢުވާ ކުރާ ގޮތުގަ އޭނާޔަށް ޣައިބުގައިވާ ކަންކަން އެނގޭ. ނަމަވެސް ޣައިބަކީ މާތް ﷲ އަށް ޚާއްޞަވެގެންވާ ކަމެއް. ﷲ ވަޙީ ކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ. އަދި ޣައިބުގެ ތަޅުދަނޑިތައް ވަނީ އެކަލާނގެ ޙަޟްރަތުގައި. އެކަލާނގެ މެނުވީ އެކަންތައްތައް ދެނެވޮޑިގަތުމެއް ނުވޭ. އެއްގަމާ ކަނޑުގައިވާ ކަންތައްތައް އެކަލާނގެ ދެނެވޮޑިގެން ވެތެ. އެކަލާނގެ ދެނެވޮޑިގެން މެނުވީ ގަހެއްގެ ފަތެއްވެސް ނުވެއްޓޭ. އަދި ބިމުގެ އަނދިރިކަމުގެ ތެރޭގައިވާ އޮއްޓަރެއްވިޔަސް، އަދި ރޯ އެއްޗެއްވިޔަސް، ހިކި އެއްޗެއްވިޔަސް، ބަޔާންވެގެންވާ ފޮތުގަ ލިޔުއްވާފަ މެނުވީ ނުވެތެ. އެންމެ ގަދީމީ ޒަމާނުއްސުރެން އިންސާނާޔަށް ކުރިމަތިވެފައިވާ ބޮޑެތި ވަބާތަކުގެ ތެރޭގަ ސިހުރު ހާހޫރަ ހިމެނޭ. ސިހުރުގެ ޒަރީޢާއިން އާދަމްގެ ދަރީންގެ މައްޗަށް ޝައިޠާނުން ވެރިވެ އެމީހުން މަގުފުރައްދޭ. ޝައިޠާނާ އެމީހުންނަށް ކަމެއް ކޮށްދޭނީ، ޝައިޠާނާ އެދޭ ބޮޑެތި ފާފަތަކުން ފާފަޔަކަށް އަރައިގަތުމުން. މި ޝައިޠާނާ ކުރަން އަމުރުކުރާ ބައެއް ކަންތައްތައް ކޮށްފިނަމަ، އެމީހަކު އިސްލާމްކަމުގެ އިމުން މުޅިން ބޭރުވެ ކުފުރުގެ އަނދަވަޅަކަށް ވެއްޓިދާނެ. އިސްލާމް ދީން އައުމުގެ ކުރިން ދުނިޔޭގަ އުޅުނު ބައެއް މީހުން ސިޙުރުގެ ސަބަބުން ވެގެން ދިޔަ ގޮތް ބަޔާންކުރައްވާ، މާތް ﷲ ވަޙީކުރެއްވި ބަސްފުޅުގެ މާނާގާ ވަނީ މިފަދައިން. އަދި ސުލައިމާނުގެފާނުގެ ވެރިކަމުގެ ޒަމާނުގަ ޝައިޠާނުންނަށް ކިޔަވާ އުޅުނު ތަކެއްޗަށް އެއުރެން ތަބާވޫއެ. ސުލައިމާނުގެފާނު ކާފިރުވެވަޑައެއް ނުގަންނަވައެ. އެހެނެއްކަމަކު އެ ޝައިޠާނުން ކާފިރުވޫއެ. އެއުރެން މީސްތަކުންނަށް ސިޙުރު އުނގަންނައިދިނުމުންނެ. އަދި ބާބިލްގާވާ ހާރޫތާ މާރޫތާ ދެ މަލާއިކަތުންގެ މައްޗަށް ބާވާލެވި ތަކެއްޗާވެސް އެއުރެން ތަބާވޫއެ. ތިމަންމެން ވާކަން ކަށަވަރީ އީމާންކަން ހުރި މިންވަރެއް ބެއްލެވުމުގެ ގޮތުން މެދުވެރި ކުރައްވާފާ އިމްތިޙާނެއް ކަމުގައޭ. ފަހެ އެ ދަސްކޮށްގެން ކާފިރު ނުވާށޭ ވިދާޅުވެ ނަޞޭޙަތް ދެއްވުމަށްފަހު މެނުވީ، އެއްވެސް މީހަކަށް އެ ދެ މަލާއިކަތުން އުނގަންނަވައެއް ނުދެއްވަތެ. ފަހެ މީހާޔާ އެމީހާގެ އަނބިމީހާޔާ ދެމެދު ދުރުކޮށް ވަކިކުރާނެ ގޮތް އެ ދެ މަލާއިކަތުންގެ ކިބައިން އެއުރެން އުނގެނި އުޅެތެ. ﷲގެ އިޒްނަފުޅާ ލާގެން މެނުވީ އެއްވެސް މީހަކަށް އެއިން ގެއްލުމެއް ދެނިވި ބަޔަކު ކަމުގަ އެއުރެން ނުވެތެ. އެއުރެން އެ އުނގެނެނީ އެއުރެންނަށް ގެއްލުންދޭ އަދި އެއުރެންނަށް މަންފާއެއް ނުކުރާ ކަންތައްތަކެއް. ހަމަކަށަވަރުން އެތަކެތި ގަތް މީހަކަށް އާޚިރަތުގަ އެއްވެސް ނަޞީބެއް ނެތްކަން އެއުރެންނަށް ކަށަވަރުކޮށް އެނގިގެންވޭ. އެއުރެންގެ ނަފްސުތައް އެ އެއްޗަކަށް އެ ވިއްކާލި އެއްޗެއްގެ ނުބައިކަން ބޮޑުކަމާއޭ. އެއުރެން އެކަން ދަންނަ ކަމުގަ ވިނަމައޭ. އަދި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އަޅުމެން ޕްރޮގްރާމް ފަށަމުން ފާހަގަކޮށްލި ގޮތަށް އާދިއްތަ ދުވަހު އަޅުމެން ވަރަށް ގިނަ ހަފްތާތަކުގަ ތިބޭފުޅުންނާ ހަމަޔަށް މެހެމާނަކު ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަން، އެހެންނޫންތޯ؟ މި ހަފްތާގެ ވެސް މި ޕްރޮގްރާމް އިނގޭތޯ ވަރަށް ޚާއްޞަ މެހެމާނެއް ތިބޭފުޅުންނާ މި ބައްދަލު ކުރައްވާނެ. ދެން މެހެމާނުގެ ކުޑަކުޑަ ތަޢާރަފެއް ތިބޭފުޅުންނަށް ދޭކަމަށް ވާނަމަ، މި ރާއްޖޭގެ ކުރީގެ ހޯމް މިނިސްޓަރ އިނގޭތޯ. ދެން އަސްކަރިއްޔާއަށް ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ކުރެއްވި ބޭފުޅެއް. ރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ އެންމެ ގަދަ އަޑު އެއީ އިނގޭތޯ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑަށް ހީވަނީ ތިޔާގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން އެކަމަށް ހެކިވާނެ ކަންނޭނގެ. އަދި މީގެ އިތުރަށް މި ދިވެހިރާއްޖޭގެ މި ސިޔާސީ ހަޔާތުގަ އިނގޭތޯ މި ވަރަށް ގިނަ ތަފާތު އެކިއެކި ސިޔާސީ ލީޑަރުން އަޅުގަނޑުމެންނަށް މި ވޭތުވެދިޔަ މި 12، 13 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ ފެނިގެން ގޮއްސި. އެކި ބޭފުޅުން އެކި ދުވަހު އެކި ކުލާގަ އެކި ކަހަލަ ވާހަކަތަކުގަ މި އެކި ސިޔާސަތުތަކުގަ އެކި ވިސްނުންތަކުގަ އެކި ގޮތްގޮތަށް އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮއްސި. އެހެނަސް މިދިޔަ ގާތްގަނޑަކަށް 10 ވަރަކަށް 12 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ ހަމަ އެއްވާހަކައެއް ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމުގަ އެއް ސިޔާސަތުތަކެއްގެ ވާހަކަ ދެއްކެވުމުގަ އަދި މީގެ އިތުރަށް ހަމަ އެއް އުސޫލުތަކެއް ހިފަހައްޓަވާ އެއް ލީޑަރަކު އެބަހުއްޓޭ ހަމަ ދެންނެވުމަކީ މުޅިން ދޮގަކަށް ނުވާނެ އިނގޭތޯ. ވަރަށް ޕޮޒިޓިވްކޮށް ހަމަ ކޮމެންޓެއް ކޮށްލުމުގެ ނިޔަތުގަ އަޅުގަނޑު ހަމަ މި ޕޮއިންޓް މި ފާހަގަކޮށްލީ. އާދެ، މި ޕްރޮގްރާމްގަ އަޅުމެންނާއެކު މެހެމާނެއް ގޮތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވާނީ ކުރީގެ ދާޚިލީ ވަޒީރު މިނިސްޓަރ ޢުމަރު ނަސީރު. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުމެންނަށް ވަގުތުކޮޅެއް ދެއްވީތީ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި އަޅުގަނޑާ ބެހޭގޮތުން ތިޔަ ފާހަގަކުރެއްވި ޝުޢޫރުތަކަށް. ދެން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން މިނިސްޓަރ އެކަން ގަބޫލު ކުރައްވާނެ ކަންނޭނގެ އިނގޭތޯ. އެހެން އަޅުގަނޑު މި ފާހަގަކޮށްލާ ސަބަބަކީ މި އަޅުގަނޑުމެން ވަރަށް ކުޑަކުޑައިރު އުމުރުން 17، 16 ވަރަކަށް އަހަރު ދުވަހު، 16 ވަރަކަށް އަހަރުގަ ވެސް ހަމަ އަޑުއެހިން އޭރުގަ މި އައިޑީޕީ ތެރެއިން ވެސް އަދި ކުރިން ވެސް އިނގޭތޯ ސިޔާސީ މަސައްކަތްޕުޅު ފެށިގެން ދިޔައިރުގަ ވެސް މި ވަކާލާތު ކުރެއްވި ކަންކަން އަޅުގަނޑުމެން ޓީވީތަކަށް އައިސް ޚަބަރު ކިޔާ ހިސާބަށް އައިސް މިހާރު 10 އަހަރު ފަހުން ޚަބަރު ކިޔާ ނިންމާފަ މި ސްޓޫޑިއޯ ހަމަޔަށް އައިރުގަ ވެސް ހަމަ ސޭމް އިނގޭތޯ. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން މި ޕޮޒިޓިވް ކަމެއްގެ ގޮތުގަ ފާހަގަ ކުރައްވާނަމަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެކޭ. ހަމަ ތި ސާބިތުކަމަށް ހަމަ އަޅުގަނޑުމެން މި ތަޢުރީފް ކުރަން އިނގޭތޯ. މި ފުރަތަމަ އަހާލަން ބޭނުމޭ އިނގޭތޯ ހެނދުނުގެ ދެން މި ހިތްގައިމު ވަގުތު. މި ކިހިނެއްތޯ އާންމުގޮތެއްގަ ހެނދުނު ކިހާ ވަރަށް ފަތިހާ ދެން ތެދުވާނެކަން އަޅުގަނޑަށް ޔަގީން ވަނީ އިނގޭތޯ. އަދި އަޅުގަނޑު ހޭލަނީ ފަތިސް ނަމާދަށް. އިނގޭތޯ ފަތިސް ނަމާދަށް ހޭލައިގެން ދެން އަނެއް ފަތިސް ނަމާދު ކޮށްލާފަ. ދެން ބައެއް ދުވަސްދުވަހު މި މިހާރު ދެން ވިޔަފާރި އޮންނަ ގޮތުން އަޅުގަނޑުމެންގެ މިހާރު މި ކޮވިޑާ ގުޅިގެން ދެން މި އަޅުގަނޑުމެންގެ މަސައްކަތް ފަށަނީ 9 ޖަހާއިރު. އެ ފަތިސް ނަމާދު ކޮށްލާފަ އަނެއްކާ ހަމަ ޖައްސާލާން. ޖައްސާލާފަ އަނެއްކާ ހޭލައިގެން ދެން އަޅުގަނޑު ދާނީ ހަމަ އަޅުގަނޑުގެ މަސައްކަތަށް ދެން. މި ކޮވިޑް ނޯންނަ ދުވަސްވަރު ފަތިސް ނަމާދު ހަމަ ތެދުވެގެން ދެން އެ ފެށުނީ އަޅުގަނޑުގެ މަސައްކަތް. ދެން އަޅުގަނޑު ކަސްރަތު އަޅާނީ ފަހުން. އިނގޭތޯ ކަސްރަތަކީ އަޅުގަނޑު އިރުއޮއްސޭ ފަހުން ކުރާ އެއްޗެއް. އެކަމަކު ކޮންމެ ދުވަހަކު އިރާދަ ކުރެއްވިޔާ ކަސްރަތު ކުރުން ވެސް އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑު އޮންނާނެ ޝެޑިއުލްއެއް. ކޮންމެ ދުވަހެއްގަ އޮންނަ ބޮޑު ޝެޑިއުލްއެއް އޮންނާނެ. ޝެޑިއުލްއާ އެއްގޮތަށް ދެން ގާތްގަނޑަކަށް މަސައްކަތުގެ ހުރިހާ ދުވަހެއް ދާނީ ވީކް ޑޭސްތައް. އިނގޭތޯ ދެން ވީކެންޑް އެއީ މުޅި ހުރިހާ ޝެޑިއުލްއެއް ބްރޭކް ކޮށްލާފަ ފްރީކޮށް އޮންނަ އެއްދުވަސް. ވީކެންޑް އަޅުގަނޑަށް ލިބެނީ އެއްދުވަސް. އެ ފްރައިޑޭ އެކަނި. އިނގޭތޯ ދެން އެހެން ހުރިހާ ދުވަހަކީ އަޅުގަނޑު މަސައްކަތް ކުރާ ދުވަސް. ދެން މި ކަސްރަތުގެ ވާހަކަ ފާހަގަކޮށްލެވޭ މި ވަރަށް ދެން ވަރަށް ސްމާޓްކޮށް އަބަދުވެސް ފެންނަނީ. އިނގޭތޯ ވަރަށް ބޮޑަށް މި ހަށިގަނޑަށް ބައްލަވާ. ދެން މިނިސްޓަރ އެއްކޮށް މި ވަރަށް ގިނަ މި އެކި ކަހަލަ ރަސްމިއްޔާތުތަކުގަ ވެސް ބައެއް ފަހަރު މި ސަބްމެރިންނަށް މިހެން ކޮށްލެވޭ ޒިޔާރަތެއްގަސް، އޮފީހަށް ކޮށްލެވޭ ޒިޔާރަތެއްގަސް އަދި އަޅުގަނޑު މި އެހެން ތަނެއްގަ މަސައްކަތް ކުރިސް އަދި މިކޮޅުގަ މަސައްކަތް ކުރިސް ދޭތެރެ ދޭތެރެ އެބަ މިނިސްޓަރާ ބައްދަލުވޭ. ވަރަށް ދެން ކެއުމާ ދުރު ފާޑުފާޑު އެއްޗިހި ނުކައި އިނގޭތޯ. އަޅުގަނޑު އުޅޭ ފާޑަކަށް ނޫޅޭ މިނިސްޓަރ. ކިހިނެއްތޯ މި ކިހާ ވަރަކަށް ކަސްރަތަށް ޝައުގުވެރިކަން މިދެންނެވި ސަމާލުކަން ދެއްވަންތޯ އަދި ކެއުމުގަ މި ކޮންކަހަލަ ގޮތްތަކެއް މި ގެންގުޅުއްވަނީ؟ އާދެ، މީ އަނެއް އަޅުގަނޑަކީ ވަރަށް ބޮޑަށް ކަސްރަތު ކުރާ މީހެއް. އަޅުގަނޑުގެ އުމުރަކީ މިހާރު 53 އަހަރު. އިނގޭތޯ ބައެއް މީހުން ގަބޫލު ކުރަސް އަޅުގަނޑަށް ގަބޫލު ކުރަން ދަތި އިނގޭތޯ. އާދެ، އާދެ. ބައިގަރުނު ވެއްޖެ ބުނީމަ ދެއްތޯ. އާދެ، އާދެ. މީ އަނެއް ދެން އަޅުގަނޑަކީ ކުރީގަ ސްޕޯޓްސްމަނެއް، ރާއްޖޭގަ ބާސްކެޓް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުޅެފަ ހުރި މީހެއް ވީމަ. ދެން އޭރުއްސުރެން ފެށިގެން މިހާ ހިސާބަށް އަޅުގަނޑު ކުރާ ކަސްރަތުތައް ހަމަ ބަރާބަރަށް ކުރަމުން އަންނަ. މިހާރު މީ އަނެއް އެމަ ކަސްރަތު އަދި ހަމައެކަނި ކޮށްގެނެއް ނުއެއް ނިމޭ އިނގޭތޯ. ވާގޮތަކީ ކެއުން ވެސް ޖެހޭ ވަރަށް ރަނގަޅަށް ކޮންޓްރޯލް ކުރަން. ކެއުން ވަރަށް ރަނގަޅަށް ކޮންޓްރޯލްކޮށް ހިފަހައްޓަން ޖެހޭ. އެހެންވީމަ ހަމަ މީ އަޅުގަނޑުގެ ހަމަ ކެއުން ހުންނާނެ ވަކި ގޮތަކަށް ސެޓްކޮށްފަ ހުންނާނެ އިނގޭތޯ. އަޅުގަނޑަށް ހުންނާނެ ވަކި އެއްޗިތެއް ކައްކަން ވެސް ކައްކާފަ ހުންނާނެ. އާދެ. އެހެންވީމަ މީ އަނެއް ކެއުން ކޮންޓްރޯލް ކޮށްފަ ކަސްރަތު ކުރީމަ އެ ހަށިގަނޑުގަ އަބަދުވެސް އެއްގޮތަކަށް ހިފެހެއްޓެނީ. ހަމަ އަޅުގަނޑުގެ ބަރުދަން ވެސް މި ހުންނަނީ އަބަދުވެސް ހަމަ މި ގާތްގަނޑަކަށް މި ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް ކިރާފަ ބަރުދަން މައްޗަށް ޖެހޭތޯ ބަލާ ހުރިހާ ކަމެއް ކޮށްފަ ހަމަ ހަށިގަނޑު ބެލެހެއްޓުމަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. މީގެ އެންމެ މުހިއްމު ކަމަކީ އަސްލުގަ ސެލްފް ކޮންފިޑެންސަށްޓަކާ އިނގޭތޯ. މިހާރު އަމިއްލަ ނަފްސަށް މީހާ ކުރާ އިތުބާރު ދެމެހެއްޓުމަށްޓަކާ އޭނަގެ ކަސްރަތާ، އޭނަގެ ކެއުމާ، އޭނަގެ ހެދުން އެޅުމާ، އޭނަގެ ފެންވެރުމާ، އޭނަ ރީއްޗަށް ހުރުމާ، މި ހުރިހާ އެއްޗެއް މީ ވަރަށް މުހިއްމު ކަންކަން އިނގޭތޯ. އެއަށް އަޅުގަނޑު މިކިޔަނީ ސެލްފް އެސްޓީމް އިނގިރޭސި ބަހުން އިނގޭތޯ. އެއީ އޭނަ އޭނަގެ ނަފްސަށް ކުރާ އިޙްތިރާމާ، އޭނަގެ ނަފްސަށް އޭނަ އަޅާލާ އަޅާލުމާ ހުރިހާ އެއްޗެއް. މި ހުރިހާ އެއްޗެއް އައިސް އެއްވީމަ އެމީހާގެ މި ސެލްފް ކޮންފިޑެންސް ހައިވަނީ އިނގޭތޯ. އެހެންވީމަ މި އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަނެއް ސިފައިންގެ ދާއިރާގަ މަސައްކަތް ކުރާ މީހެއް ކަމަށް ވަންޏާ، މި ސިފައިންގެ ތަމްރީންތަކުގަ މި ކޮށްދޭ އެއްކަމަކީ އޭނަގެ ސެލްފް ކޮންފިޑެންސް ހައިކުރަނީ، އޭނަގެ ސެލްފް އެސްޓީމް ނަގައިގެން މައްޗަށް އިނގޭތޯ. އެހެންވެގެން އަނެއް ހެދުން އެޅުން، ބޯކޮށުން، ބޫޓު ޕޮލިޝް ކުރުން، މި ހެދުން އިސްތިރި ކުރުން، ރީއްޗަށް ހެދުން އަޅާފަ ހުރުން އިނގޭތޯ. މި ހުރިހާ އެއްޗެއް ސިފައިންގޭގެ ތަމްރީންތަކުގެ ތެރެއަށް ލާފަ މި ހުންނަނީ އިނގޭތޯ. އެހެންވީމަ ރާއްޖޭގެ މި މިއަދުގެ ޒުވާނުންގެ ޖީލުގެ ތެރެއަށްވެސް މިދަންނަވާ ބައި ގެނައުން މީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އޭރަށް ރައްޔިތެއްގެ ސިފައިގަ ގައުމެއް ތެދުވާ އިރުގަ، އެ ގައުމެއްގެ ރައްޔިތުންގެ ތެރެއިން ގިނަ އަދަދެއްގެ ބަޔަކު ތިބޭނީ މިދަންނަވާ ގޮތަށް ތިބޭނީ. ދެން އުސޫލީ ގޮތުން ދިވެހިންނަކީ ހަގީގަތުގަ ވަރަށް އަނެއް ސާފުތާހިރު ބައެއް މި ސަރަހައްދުގެ ހުރިހާ ގައުމުތަކާ އަޅާ ބަލާއިރުވެސް. ހެދުން އެޅުމުގަވެސް، ފެންވެރުމުގަވެސް އިނގޭތޯ، މީރުވަސްދުވާ އެއްޗެއް ބޭނުން ކުރުމުގަވެސް، މި ހުރިހާ ކަމެއްގަވެސް. އެއަށް އަޅުގަނޑު އިތުރުކުރަން ޖެހޭ ކަމަކީ މިހާރު އަނެއް ކަސްރަތު ކުރުމާ، އަނެއް ހެނދުނު ހޭލުމާ އިނގޭތޯ. މި ބައިބައި އަޅުގަނޑުމެން އިތުރުކޮށްފިޔާ އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެންގެ މި ދިވެހިންގެ ޕަރފޯމަންސާ އެއްޗިސް މާ މައްޗަށް ދާނެހެން އަސްލު. ކޯއްޗެއް އެންމެ ކާހިތްވަނީ މިސްޓަރ؟ އަޅުގަނޑު ދެން އަސްލުގަ މި އަޅުގަނޑު އެންމެ ކާހިތްވަނީ ފޮނި އެއްޗިހި އިނގޭތަ؟ ދެން ފޮނި އެއްޗިހި ކަމަށް އެންމެ ކޮންޓްރޯލް ކުރަން ޖެހޭ އެއްޗަކީ ފޮނި އެއްޗިހި. ދެން އެންމެ ގިނަ އަނެއް ކާ ފޮނި އެއްޗަކަށް އަޅުގަނޑު ހީވަނީ ހުންނާނެ ޗޮކްލެޓް ކޭކު އިނގޭތަ؟ ދެން އަޅުގަނޑުގެ ވައިފް ވަރަށް މީރުކޮށް ޗޮކްލެޓް ކޭކު ހަދާނެ. ދެން އެކަމަކު ވަރަށް ކޮންޓްރޯލް ކޮށްގެން ހިނގާ ކަމެއް އެ ކަމަކީ އިނގޭތަ؟ ކޮންމެ ވަރަކަށް ނުއެއް ކެވޭނެ. ކިހިނެއްތޯ މި ވައިފް ހިފަހައްޓަވާތޯ އެކަހަލަ އުސޫލުތައް؟ ވައިފް ވެސް ވަރަށް ކަސްރަތު ކުރާނެ އޭނަ ވެސް އިނގޭތަ؟ ކަސްރަތުކޮށް ވަރަށް ރަނގަޅަށް އޭނަ ވެސް ހަމަ ސިއްހަތަށް ބަލައިގެން އުޅޭނެ. މިދަންނަވާ މިނިސްޓަރަށް ވެސް ހަމަ ލިމިޓް ކަނޑައަޅައްވާފަ. ވަކި ވަކި އަދަދުތަކެއް ކަނޑައަޅާ. ހަމަ ބޭނުންހާ ވަރަކަށް ނުކެވޭނެ. ބޭނުންހާ ވަރަކަށް ނުއެއް ކެވޭނެ. އެދެން އަނެއްހެން ބުނާ ކަމަށް ވަންޏާ މީ ގޭތެރޭގެ ކޮމާންޑަރ އަސްލު އިނގޭތޯ. އަޅުގަނޑުމެން މިހެން ބޭރުގަ ކިތަންމެ ފުއްޕާފަ ހުންނަސް ހަމަ ގޭތެރެއަށް ވަނުމަށްފަހު ހަމަ ފުޅިއަކަށް ލެވޭވަރަށް ކުޑަވެގެން ކުޑަވެގެން ތިބެންޖެހޭނެ. ކިހިނެއްތޯ މިސްޓަރ ޖުމްލަކޮށް ދެން އާއިލާ؟ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅު އަޅުގަނޑުގެ އާއިލާގެ މީ އަޅުގަނޑުގެ ހަތަރު ކުދިން ތިބޭނެ. އަޅުގަނޑު މަންމަ ވެސް އިރާދަކުރެއްވިއްޔާ ދުނިޔޭގަ އަޅުގަނޑު ކާރީގަ ހުންނަނީ. ދެން ވަރަށް އުފާވޭ އަސްލުގަ މަންމަ ވެސް ބެލެހެއްޓުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބިފަ އޮތީމަ. ދެން އަޅުގަނޑުގެ އަނެއް އަންހެނުންނަކީ ހަމަ ވަރަށް މަސައްކަތްތެރި އިނގޭތޯ، ވަރަށް ހީވާގި އަޅުގަނޑުގެ ވިޔަފާރި ތެރޭގަ ވެސް މަސައްކަތް ކުރޭ. އެހެންވީމަ އަނެއް ވަރަށް އުފާވެރި ދިރިއުޅުމެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އުޅެމުން މިދަނީ. ދެން މި ދިރިއުޅުމުގެ ބައެއް ވާހަކަތަކާ އެއްކޮށް ދެން ސިޔާސީ ވާހަކަތަކަށް މި އެނބުރިލާހިތްވަނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުމޭ މި ދިވެހިރާއްޖޭގެ އަސްކަރިއްޔާގެ ގައުމީ ޚިދުމަތުގަ މި މިނިސްޓަރ އުމަރުގެ ނަން ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭނެ. އެއަށްފަހުގަ މި ފުލުހުންގެ ޚިދުމަތަށް ވެސް މި މިހާރު ހަމަ ޝަރަފްވެރި ބޭފުޅެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކޭނީ. އެއީ ވަރަށް ޓަފް ދުވަސްވަރެއްގަ މި މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒްކަން ކުރެއްވި. ކިހިނެއްތޯ ޖުމްލަކޮށް މި ޔާމީން ސަރުކާރުގެ ކުރެވުނު ތަޖުރިބާ؟ އަޅުގަނޑު މި ޔާމީން ސަރުކާރާ ހަގީގަތުގަ ގުޅުނީ ވެސް މި އަޅުގަނޑު ބޭނުންވީ މި ގަވަނަންސްގެ ތަޖުރިބާ އަޅުގަނޑު ހޯދަން އިނގޭތޯ. ސަރުކާރެއްގެ އެންމެ ޓޮޕް ލެވެލްގަ މަސައްކަތް ކުރުމުގެ ތަޖުރިބާ ހޯދަން. ދެން އޭގެ ކުރީގަ އަޅުގަނޑު މަސައްކަތް ކުރީ ސިފައިންގެ ތެރޭގަ 7 އަހަރު ދުވަހު. އެހެންވީމަ ސިފައިންގެ ތެރޭގަ މަސައްކަތްކޮށް އެ ތަޖުރިބާ ދެން އަޅުގަނޑަށް ލިބިފަ ހުރީ. އެހެންވީމަ މި އަޅުގަނޑު ގަސްތުކުރީ ހަމަ ޔާމީން ސަރުކާރުގަ ބައިވެރިވެގެން އެ ގަވަނަންސްގެ ތަޖުރިބާ ހޯދަން. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ވަރަށް ރަނގަޅު ތަޖުރިބާއެއް އަޅުގަނޑަށް ލިބުނު އިނގޭތޯ. އަޅުގަނޑުގެ ލޯ ވަރަށް ބޮޑަށް ހުޅުވުނު. މި އަޅުގަނޑު ވަރަށް ދުވަސް ވެއްޖެ ވަކާލާތު ކުރާތާ ދިވެހިރާއްޖޭގަ ހުރި، ދިވެހިރާއްޖެ ދިމާވެފަ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލު ކުރުމުގެ ވަކާލާތު އަޅުގަނޑު ކުރާތާ ވަރަށް ދުވަސް ވެއްޖެ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ތެރެއަށް ފެތުރިފަ މިއޮތް މަސްތުވާ އެއްޗެހީގެ މައްސަލަޔާ، ބިދޭސީ މަސައްކަތްތެރިންގެ މައްސަލަޔާ، ދެން އަދި މިހާރު އިންޑިއާ ސިފައިންގެ މައްސަލަޔާ، މިކަހަލަ މައްސަލަތައް އަނެއް ހައްލު ކުރުމުގެ ވާހަކަ އަޅުގަނޑު ދައްކާތާ އެތައް ޒަމާނެއް ވެފަ. އަޅުގަނޑު ސަރުކާރުގެ ތެރެއަށް ވަނީމަ، މި އަޅުގަނޑަށް ލިބުނު ތަޖުރިބާއަކީ، މި މައްސަލަތަކަކީ އެ ހައްލު ކުރަން އެހާ ފަސޭހަ ކަމެއް ނޫނޭ. އެކަމަކު ވަރުގަދަ އަޒުމަކާއެކުގަ މި ހީވާގި ބަޔަކު ވަދެއްޖިއްޔާމު ހައްލު ކުރެވޭނެ މައްސަލަތަކެކޭ. މީކީ އަނެއްހެން ހައްލު ނުވާވަރުގެ ކަމެއް ނެތޭ މިތާކު. މި ބޭނުންވަނީ އެކަމަކު މަތިން ތިރިއަށް މި އިނގިރޭސި ބަހުން މި ކިޔާ ޕޮލިޓިކަލް ވިލް އިނގޭތޯ. އެ ސިޔާސީ އަޒުމް އަސްލުގަ މި ބޭނުންވަނީ އިނގޭތޯ. އެ ސިޔާސީ އަޒުމް ހުރެއްޖިއްޔާމު ރާއްޖޭގެ މަސްތުވާ އެއްޗިއްސަކީ ވެސް ހަމަޖެއްސޭނެ މައްސަލަ، މި ބިދޭސީ މައްސަލަ ވެސް މި ހަމަޖެއްސޭނެ މައްސަލަ، އަދި އިންޑިއާ ސިފައިންގެ މައްސަލަ ވެސް ހަމަޖެއްސޭނެ، އަދި ހަމަނުޖެއްސޭނެ މައްސަލައެއް ނުވެސް ނެތް ހަގީގަތުގަ. އެކަމަށް ބޭނުންވާނެ ޓޮޕް ޑައުން އިނގޭތޯ، މަތިން ތިރިއަށް އެ ސިޔާސީ އަޒުމާ މި އެ ސިޔާސީ ހިތްވަރާ ހުންނަން ޖެހޭނެ ކަން ކުރީމަ. އަޅުގަނޑުގެ ތަޖުރިބާއަކީ ރާއްޖެ ދިމާވެފަ މިހިރަ ބޮޑެތި ކަންތައްތައް މީކީ އަޅުގަނޑުމެންނަށް ހަމަ ނުޖެއްސޭވަރު ކަންކަމެއް ނޫނޭ، ހަމަ ޖެއްސޭވަރު ކަންކަން. އެކަމަށް ބޭނުންވަނީ އެ ސްޓްރެންތް ބޭނުންވޭ، ޕޮލިޓިކަލް ސްޓްރެންތް ބޭނުންވަނީ ކަން ކުރުމަށް. ކިހިނެއްތޯ ޖުމްލަކޮށް އެންމެ ދަތިވީ ކޮން ކަމެއްތޯ ޔާމީން ސަރުކާރު؟ ޔާމީން ސަރުކާރު އެންމެ ފުރަތަމަ މި އަޅުގަނޑު އަތުން ފުލުހުންގެ ބާރުތައް ނެގީމަ ދެން އަޅުގަނޑު ވަރަށް މާޔޫސް ވެސް ވި، މި ވަރަށް ދަތި ވެސް ވި އިނގޭތޯ. މިހާރު ހޯމް މިނިސްޓްރީގެ އަތުގަ އޮންނަ އެންމެ މުހިއްމު ބާރަކީ ފުލުހުންނަށް އަމުރު ކުރުމުގެ ބާރު އިނގޭތޯ. ދެން ރާއްޖޭގެ ހޯމް މިނިސްޓަރ އަތުގަ އޮންނާނެ، އަޅުގަނޑު ހުރިއިރުގަ އަޅުގަނޑު އަތުގައި ރާއްޖޭގެ ހަތް މުއައްސަސާއެއް ހޯމް މިނިސްޓަރުގެ ދަށުގަ އޮވޭ އިނގޭތޯ. އެއީ ފުލުހުންގެ މުއައްސަސާޔާ، ކަރެކްޝަނަލް ސަރވިސްއާ، ޑްރަގް ރިހެބިލިޓޭޝަންސާ، ކަސްޓަމްސާ، ދެން މިކަހަލަ ބައިވަރު، އެލްޖީއޭއާ، އަދި ކޮމިއުނިކޭޝަންސް އޮތޯރިޓީއާ، މި ހަތް ދާއިރާއެއް އަޅުގަނޑު އަތުގައި މި އޮއްވާ. އެކަމަކު ފުލުހުންގެ މުއައްސަސާ މި އޭގެ އެންމެ ކީ މުއައްސަސާއަކީ އިނގޭތޯ. އެ ބާރު އަޅުގަނޑު އަތުން ނެގީމަ ދެން ވަރަށް ދަތިވި އަޅުގަނޑަށް. އެކަމަކު އަޅުގަނޑު ހިތަށް އެރީ މިހާރު މި އަޅުގަނޑު އަދި އެ ބާރު ނެގިޔަސް އަދިވެސް އެބަހުއްޓޭ އަޅުގަނޑު މި ހާސިލް ކުރަން ބޭނުންވާ ބައެއް ލަނޑުދަނޑިތައް ހާސިލް ކުރުމަށް ބޭނުންވާ އެހެން މުއައްސަސާތައް. މިސާލަކަށް މަސްތުވާ އެއްޗިއްސާ ދެކޮޅަށް އަޅުގަނޑު ކުރާ މަސައްކަތުގަ ކަސްޓަމްސްއަކީ ވަރަށް މުހިއްމު ރޯލެއް އަޅުގަނޑު އަދާ ކުރެވޭ ތަނެއް. އެހެމަ އަޅުގަނޑު ހިތަށް އެރީ ކަސްޓަމްސް ބޭނުންކޮށްގެން އަޅުގަނޑަށް މަސްތުވާ އެއްޗިއްސާ ދެކޮޅަށް މަސައްކަތް ކުރެވޭނެ. އަދި އެންޑީއޭ، ނެޝަނަލް މި ޑްރަގް އެޖެންސީ ބޭނުންކޮށްގެން ވެސް އަޅުގަނޑަށް މަސައްކަތް ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ގަސްތުކުރީ އެ ބާރު ނެގިޔަސް މަޑުކޮށްގެން ހުންނަން އިނގޭތޯ. އެހެމަ ހުރުމުގެ ނަތީޖާއަކަށް ވީ އަސްލުގަ މި އެ ބާރުތައް ނެތިސް ވެސް އަޅުގަނޑަށް ހަމަ ފުދޭވަރެއްގެ މަސައްކަތްތަކެއް ކުރެވުނު. މި އެ ކަންކަން ހާސިލް ކުރުމަށްޓަކާ މަސްތުވާ އެއްޗިއްސާ ދެކޮޅަށް ވެސް މަސައްކަތްތަކެއް ކުރެވުނު. ދެން އެކަހަލަ ބައިވަރު ހަމަ ކަންތައްތަކެއް ހުންނާނެ ކުރެވިފަ އެ ބާރު ނެތަސް އިނގޭތޯ. އަދި އެކަމަކު އޭގެ ފުރިހަމަ ބާރާއެކު އަޅުގަނޑު އިންނަމަ، އަދި މިހާރު ކުރި ވަރަށްވުރެ މާ ރަނގަޅު މަސައްކަތްތަކެއް އަޅުގަނޑު ކުރުނު. އެހެމަ އެންމެ އުނދަގޫ ކަމަކަށް ދިމާވީ އެ ފުލުހުންގެ ބާރު އަޅުގަނޑު އަތުން ނެގީމަ. ދެން ތި ފާހަގަކުރެއްވި ފަދައިން މި ލިބިވަޑައިގެންނެވި ވަރަށް ކުޑަ ދުވަސްކޮޅެއް ދެން ދެއްތޯ މި ފުރިހަމަ ބާރުވެރިކަމުގަ މަސައްކަތް ކުރައްވަން ލިބިވަޑައިގަތީ. ދެން އަދި ބޮޑަށް ލަފައެއް ވެސް ނުކުރެވޭ، ސަރުކާރުގެ އެހެން އިދާރާތަކުން އަދި އެންމެ ޓޮޕުން ވެސް ހުރިހާ ކަމަކަށް މިނިސްޓަރަށް އެއްބާރުލުން ދެއްވާނެ ކަމަކަށް އިނގޭތޯ. އެ ޚިޔާލާ ވިސްނުމުގެ ގޮތުން މި އަބަދުވެސް މި ތަފާތުތަކެއް ހުރޭ ބައެއް ކަންކަމުގަ ޚިޔާލު އެއްގޮތްވި ކަމަށް ވީނަމަވެސް. ދެން އެހެންނަމަވެސް އޭރު އެ އެޅުއްވި ފިޔަވަޅުތައް، މިސާލަކަށް މި ޑްރަގާ ދެކޮޅަށް، މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މި ހިންގުނު މަސައްކަތް، ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް މި ޓެގް ތައާރަފްކޮށް، މި ކުށްވެރިން ފައިގަ ޓެގް އެޅުވުން، އެ ކަންކަން ރަނގަޅުވި ދެން އައި ކޮންމެ ސަރުކާރަކަށް. އެހެންނޫންތޯ؟ އުމަރު ކުރެއްވީމަ އޭރު ފާޑު ވިދާޅުވި މަންޒަރު ފެނިގެން ދިޔަ. ކިހިނެއްތޯ މި ގަބޫލު ކުރަނީ މިނިސްޓަރ؟ އެ ދުވަސްވަރު ދެން ވަރަށް ގިނަ ކަންކަން ހިނގާދިޔަ، މަޖީދީ މަގު ހުރި ފެންފޯއް ރުއްތަކެއް ވެސް ކެނޑި، މިނިސްޓަރ ކަމުގަ ހުންނަވަނިކޮށް ވެސް މި ފުލުހުންނާ ގުޅުން ހުރި ވަރަށް ގިނަ ކަންކަން ހިނގާދިޔަ. ކިހިނެއްތޯ އެކަހަލަ ވަރަށް ދެން ގިނަ ކަންތައްތައް ބޯމަތިވެފަ އޮއްވާ އިސްތިއުފާ ދެއްވާ މި ވަޑައިގެންނެވީ އިނގޭތޯ. ހަގީގަތުގަ މި ޔާމީން ސަރުކާރަށް ފެޔަށް ޖެހިވަޑައިގަންނަވަން ޖެހުނު މައިގަނޑު ކީ މައްސަލަތަކަކީ ކޮބައިތޯ؟ މިހާރު މި މީހަކު މީހަކާ އިންނަނީ ވެސް ހުރިހާ ކަމެއް ރަނގަޅު ކަމަށް ބަލައިގެނެއް ނޫން އިނގޭތޯ. މި ބައެއް ކަންކަން ހުންނާނެ ކައިވެނި ކޮށްފަ ރަނގަޅު ކުރަން ދެއްތޯ؟ ކައިވެނި ކޮށްފަ ރަނގަޅު ކުރަން ޖެހޭ ކަންކަން ވެސް ހުންނާނެ އިނގޭތޯ. އަދި ކައިވެނި ކުރާއިރު ވެސް އަޅުގަނޑުމެން އެނގޭނެ ހުރިހާ ކަމެއް ހުރީ ހަމަ ސީދާ ތިމަންނަ ބުނާ، ތިމަންނަ ރުހޭ ގޮތަކަށް ނޫންކަން އިނގޭތޯ. އެކަމަކު ގިނަ ކަންކަން ހުރީ ރުހޭ ގޮތަށް ވީމަ ކައިވެނި ކުރަނީ ދެއްތޯ. ހަމަ އެގޮތަށް މިހާރު އަޅުގަނޑުމެން ކަހަލަ ޕޮލިޓީޝަނަކު ޔާމީން ސަރުކާރާ ގުޅޭއިރު، ޔާމީންއަކީ އަޅުގަނޑުގެ ސިޔާސީ ވާދަވެރިއެއް. އެހެންވީމަ ވާދަވެރިޔާގެ ސަރުކާރުގެ ހޯމް މިނިސްޓަރު ކަމުގަ އިންނައިރުގަ އަޅުގަނޑު އިނގޭނެތާ މިހާރު މި އިށީނދެނީ ވާދަވެރިޔާގެ ހޯމް މިނިސްޓަރު ކަމުގަ ކަން ދެއްތޯ. އެހެންވީމަ ހުރިހާ ކަމެއް ހުންނާނީ މޮޅަށް ނޫންކަން އިނގޭތޯ. ދެން ހުންނާނެތާ ދަތިއެޅުވުމުގެ ކަންތައްތައް ވެސް ހިނގާނެތާ ބަރާބަރަށް. ގޮތުގަ. ދެއްތޯ؟ އެކަމަ އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ޔާމީނަށް ދެންނެވި އިނގޭތޯ، މި ވަޒީރުކަމަށް ހަވާލުވުމުގެ ކުރިން ވެސް މި ރައީސްއޭ އަޅުގަނޑާ މަނިކުފާނާ މީ ސިޔާސީ ވާދަވެރިންނޭ. އެކަމަ މަނިކުފާނު އަރިހުގަ އަޅުގަނޑު މަސައްކަތް ކުރާއިރުގަ އެކަމެއް ނޯންނާނެ. އެކަމަކު މަނިކުފާނަށް ތި ރައީސުލްޖުމްހޫރިއްޔާ ގޮނޑި ހުސްކުރާ ދުވަސް އެއީ އަޅުގަނޑު އެ ގޮނޑިއާ ދިމާކުރާ ދުވަހެއް. މަނިކުފާނު އަރިހުގަ ހުރީ އަޅުގަނޑު އެކަމެއް ނުވެ ކުރާނަމޭ، ބުރަކައްޓަކަށް އަޅުގަނޑު ވަޅިއެއް ނަހަރާނަމޭ. އިނގޭތޯ؟ އެކަން ނުވެސް ކުރަން ދެން. އިނގޭތޯ؟ އެހެންވީމަ މި ވީގޮތަކީ އަޅުގަނޑު ސަރުކާރަށް ވަދެ މަސައްކަތް ކުރަން ފެށީމަ، މި ޔާމީނަށްވުރެ ދަށުގަ ތިބި ބޭބޭފުޅުންނަކާ އަދި ނޭނގޭނެތާ އަޅުގަނޑާ ޔާމީންނާ ކޮން ވާހަކައެއް މި ދައްކާފަ އޮތީކީ ވެސް ދެއްތޯ؟ މި އަންޑަސްޓޭންޑިން އަޅުގަނޑުމެން ދެމީހުން ދޭތެރޭ އޮތްކަމެއް ނޭނގޭނެތާ. ދެން އެބޭފުޅުން ކުޑަކޮށް މި ކައްޗާ ދުއްވާ އެއްކަލަ ތުހުމަތުގެ ނަޒަރުތަކުން ބަލާ އެހެން ހަދަމުން ގެންދޭ އިނގޭތޯ. ދެން އެކަމަކީ މައްސަލައެއް ނޫން ދެން އެކަން ހިނގާނެ. މި އަނެއް ސިޔާސީ ދާއިރާގަ ހިނގާ ވަރަށް ކަންކަން ދޫކޮށްލާފަ ވެސް އޮތީ ދެއްތޯ ކުރީކޮޅު. އާދެ، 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 އެހެން ގޮތް. އެހެން ކަމެއްގަ ނޫންތަ ރައީސް އުޅުއްވީ؟ އާދެ، އާދެ. އެހެން އަޑުއިވެނީ އިނގޭތޯ. އާދެ، އާދެ. އެހެން ވީގޮތަކީ އަސްލުގަ މި އަޅުގަނޑު މަސައްކަތް ކުރުމުގަ އަޅުގަނޑަށް ހުރި ވަރަށް ގިނަ ދަތިތަކެއް. މި އެއީ ޕޮލިޓިކަލް ވަރަށް ގިނަ ދަތިތަކެއް ހުރި. މި ވަރަށް ގިނަ ބަޔަކު ތިބި ބުރަކި ޖައްސާ ބަޔަކު ވެސް ތިބި ވަރަށް ބޮޑަށް އިނގޭތޯ. އެކަމަކު އަޅުގަނޑު ހަމަ ލަހެއް ނުވެ، މި ފުރަތަމަ ކަމަކަށް ފުލުހުންގެ އިދާރާއަކީ އަޅުގަނޑު އެތަނެއްގަ މަސައްކަތްކޮށްފަ ހުރި މި ތަނަކަށް ވެފަ، އަނެއް ފުލުހުންގެ އިދާރާގެ އިސްކޮށް ތިބި ގިނަ ބޭފުޅުންނަކީ އަޅުގަނޑުގެ ސްޓޫޑެންޓުން ވީމަ އަޅުގަނޑަށް ވަރަށް ފަސޭހަވި އެމީހުންނާއެކު މަސައްކަތްތައް ކުރަން. ދެން ހަމަ ކަރެކްޝަން ސަރވިސް ވެސް، އެންޑީއޭ ވެސް ހަމަ އެގޮތަށް އިނގޭތޯ. އެހެން އަޅުގަނޑަކަށް އަނެއްހެން މި ގަވަނަންސް ސައިޑުގަ އަޅުގަނޑަށް ހަމަ އަޅުގަނޑު ބޭނުން ދިމާލަކަށް ރާސްތާ ދެވި. އަދި ޔާމީން ނުވެސް ހިފަހައްޓާ އަޅުގަނޑު އެ ގަވަނަންސްގެ ދާއިރާއަކު. އެހެން ބައެއް ޑިސިޝަންތަކުގަ އެބޭފުޅާ ބޭނުންވާ ގޮތަށް އަނބުރާ އަޅުގަނޑު ލައްވާ ކަންކަން ކުރުވަން އުޅޭ. އެކަމަކު އަޅުގަނޑު ނުވެސް ކުރަން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ރައީސަށް ދަންނަވަން ވަރަށް ސާފުކޮށް ރައީސް އަޅުގަނޑަށް ނުކުރެވޭނެ ކަންތަކާ ކުރެވޭނެ ކަންތަކާ ހުންނާނެ އިނގޭތޯ. ގާނޫނެއް އަޅުގަނޑު މުގުރައެއް ނުއެއްލާނެ އެއްގޮތަކަށް ވެސް އިނގޭތޯ. އެހެން އެ ވަރަށް ސާފުވާނެ ޔާމީން އަޅުގަނޑުގެ ސްޓޭންޑް ވަރަށް ސާފުވާނެ. ސަބަބަކީ ވަޒީރުންގެ ތެރޭގަ ވަރަށް މަދު މީހެއް ސާފު ބަހުން ރައީސް ޔާމީނާ ވާހަކަ ދައްކަނީ އިނގޭތޯ. އަނެއްކާ އަޅުގަނޑު ބޭއިޙްތިރާމްކޮށް ވެސް ރައީސް ޔާމީނާ ވާހަކަ ނުދައްކަން އިނގޭތޯ. އަޅުގަނޑު އެމަނިކުފާނަށް ވަކި ޚާއްޞަ އެއްޗެއް ދަންނަވަން ވެއްޖެ ވަކިން އެޕޮއިންޓްމަންޓް ހަދާ ވަން ޓު ވަން އަޅުގަނޑު ދަންނަވަނީ ރައީސްއޭ މިވެނި ކަމެއް ތި ކުރައްވަނީ ރަނގަޅަކަށް ނޫނޭ އިނގޭތޯ. މި އަސްލު އިސްލާމިކް ކޮންސެޕްޓް. އިސްލާމް ދީނުގަ މި ވެރިއެއް ކާރީގަ އެއްޗެއް ބުނަން މި ޖެހެނީ އާއްމުންގެ ތެރެއަކު ނޫން. ވެރިއެއް ކާރީގަ އެއްޗެއް ބުނަން ވާނީ ވަކިން. އެހެން އަޅުގަނޑު ހަމަ އުސޫލު ހިފަހައްޓާފަ ރައީސް ޔާމީން ހަމަ ކަމުނުދާ ކަންކަން މިސާލަކަށް އަދީބް މައްސަލައިގަ އަޅުގަނޑު ހަމަ ރައީސް ޔާމީނާ ބައްދަލުކޮށްދޭން ރައީސް ތި މަގުން ވަޑައި ނުގަންނަވާ، ތި މަގުން ވަޑައި މަނިކުފާނު ވެސް ހޮވޭނެ އިނގޭތޯ. އަދީބްގެ މިކަހަލަ މިކަހަލަ މައްސަލަތައް އެބަހުއްޓޭ. ދެން ތި ވިދާޅުވި ކަހަލަ ބައިވަރު ގޮންޖެހުންތައް ހުރި، މަޖީދީ މަގު ހުރި ރުއްތައް ކަނޑާލުން ކަހަލަ ބައިވަރު ކަންކަން ހުރި. އެކަމަކު އެ ހުރިހާ އެއްޗެއް ވެސް ހުންނާނެ އަޅުގަނޑު އަޅަންވާ ގާނޫނީ ފިޔަވަޅު އަޅާފަ ހުންނާނެ. މިސާލަކަށް ރުއް ކަނޑާލި ދުވަހު އިނގޭތޯ. އޭރު އަޅުގަނޑު އަތަކު ބާރެއް ނުވެސް ނެތް. އަޅުގަނޑު އަތުން ބާރުތައް ނަގާފަ އޮތީ ވެސް. އެކަމަކު އަޅުގަނޑާ ހަމައަށް އެ މައްސަލަ އައިމަ، އެ ޕަބްލިކުން އަޅުގަނޑާ ހަމައަށް މައްސަލަ ގެނައީ. ގެނައިމަ އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު އަޅަންވާ ގާނޫނީ ފިޔަވަޅު އަޅާނަމޭ އިނގޭތޯ. ދެން ގާނޫނު ބަލާލިއިރުގަ އަނެއް އެއްބާރު އަޅުގަނޑު އަތުން ނުނަގާ އިން ބާރެއް. އެއީ އަނެއް ނެޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަންއަށް މައްސަލަ ފޮނުވުމުގެ ބާރު. އެހެންވީމަ އަޅުގަނޑު ރައީސް ޔާމީނަށް ގުޅިން ފޯނު ގުޅާ ދެން ރައީސް މިހާރު އަޅުގަނޑު މި މައްސަލަ ފޮނުވަނީ މި އިންޓެގްރިޓީ ކޮމިޝަންއަށް އިނގޭތޯ. އެހެންވީމަ މީ ގާނޫނީ ގޮތުން ހޯމް މިނިސްޓަރ ކުރަންޖެހޭ ކަމެކޭ. އެމަނިކުފާނަށް ދަންނަވާލީ ހަމަ އަޅުގަނޑު މައްސަލަ ފޮނުވީ އިންޓެގްރިޓީ ކޮމިޝަނަށް. ދެން އިންޓެގްރިޓީ ކޮމިޝަނުގެ ބޭފުޅުން އޭގެ ބުރަކި ޖައްސާ އުޅޭ ކަންތައްތަކުގަ އިނގޭތޯ. ދެން އަޅުގަނޑު އަޅައެއް ނޫން. އެކަމަކު އެއީ އަޅުގަނޑު އަޅަންވާ ގާނޫނީ ފިޔަވަޅު އެޅީ އެ މައްސަލައިގަ. ދެން އެހެނިހެން ކަންކަމުގަ ވެސް ހަމަ ހުރި ބައިވަރު ދަތިތައް. ޓެގު އެޅުވުމުގަ ވެސް ހަމަ މި އަނެއް އަޅުގަނޑު ބޭނުންވީ ހަމަ ފްލެޓްކޮށް އަނެއް ރާއްޖޭގަ ބޮޑެތި މައްސަލަތައް ދިމާވީމަ، އެ މައްސަލަތަކުގަ އުޅޭ ގޭންގުތަކުގެ ބޮޑެތި މީހުންގެ ފައިގަ އަޅުވާލަން. އެހެން އަޅުވަމުން ދިޔައީ. ދެން ވަކި ހިސާބަކުން އަނެއް އެކަން ވެސް މި ބައެއް ބޭފުޅުންނަށް ކަމުނުގޮސްގެން އަނެއް ޓެގު އެޅުވުމުގެ އޮތޯރިޓީ ވެސް އަޅުގަނޑު އަތުން ނެގި. ނަގާފައި އޮތޯރިޓީ ގެންދިޔައީ ކޮމިޓީއަކަށް. ދެން އަޅުގަނޑު މައިގަނޑު ގޮތަކީ އިސްތިއުފާ ދިނުމުގެ، އިސްތިއުފާ ދިނުން މެދުވެރި އެއް ސަބަބަކީ. ސަބަބަކީ މި ފުލުހުންގެ ބާރުވެސް ނެގި، އަނެއް ޓެގު އެޅުމުގެ ބާރުވެސް ނެގި، އަދި އެހެނިހެން އެއްޗިހީގަ ބައިވަރު އުނދަގޫތަކެއް ވެސް ހުރި. ދެން އަޅުގަނޑު ހަގީގަތުގަ އިސްތިއުފާ ދިން ދުވަހަކީ އިނގޭތޯ؟ މި އިސްތިއުފާ ދިން ދުވަހަކީ މި ނާޒިމްގެ ކޭސްގަ، ނާޒިމް ގެއިން ފެނުނު ފިސްތޯލައިގަ އަދީބުގެ ޑީއެންއޭ ފެނުނު ދުވަސް. އެއީ އަޅުގަނޑު އިސްތިއުފާ ދިން ދުވަހަކީ އިނގޭތޯ؟ އެ ދުވަހު އަޅުގަނޑު ރައީސަށް ދެންނެވި އިނގޭތޯ މިހާރު ވަރަށް ސާފުވިއްޔޭ މި ފިސްތޯލަޔަކީ އަދީބުމެން ރާވައިގެން އެތާ ބޭއްވި އެއްޗެއްކަން. އެހެންވީމަ، އެހެންވީމަ ދެން އަޅުގަނޑު ގަސްތެއް ނުކުރަމޭ އިތުރަކަށް ސަރުކާރުގަ ހުންނާކަށެއް. ދެން އަޅުގަނޑާ ޔާމީނާ އޮތް ޑީލެއް. އެ ޑީލަކީ މިހާރު އަޅުގަނޑު ޔާމީނަށް ދަންނަވާފަ އޮންނާނެ އަޅުގަނޑު މަނިކުފާނު ބުރަކައްޓަކަށް ވަޅިއެއް ނަހަރާނެ ހުރެގެނެއް. އިނގޭތޯ؟ އަޅުގަނޑު ދާން ވެއްޖިއްޔާމު، އަޅުގަނޑު ތިބޭފުޅާ ދަންނަވާނަމޭ، އަޅުގަނޑު ދާ ވާހަކަ ތިބޭފުޅާ ވަގުތުވެސް ލިބޭނެ، ތިބޭފުޅާ އަޅުގަނޑު ދާކަން އިނގޭނީ ޓީވީއަކުން ނޫނޭ. އެހެންވީމަ މަނިކުފާނު ވެސް އެ އުސޫލު ހިފަހައްޓަވައްޗޭ. މަނިކުފާނަށް އަޅުގަނޑު ކަމުނުދާ ކަމަށް ވަންޏާ، މަނިކުފާނު ވިދާޅުވާނެ އަޅުގަނޑު ކާރީ. ދެންނެވީމަ އަޅުގަނޑު ހަމަ ރީއްޗަށް އަޅުގަނޑު ދެމީހުން ވާހަކަ ދައްކާލާ ވަކިވެގެން ދާނީ. އަދި ދިޔުމަށްފަހު ރައްޓެހިކަން ވެސް އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑު ވަޒީރުކަމާ ހަވާލުވީ ވެސް އެ ޑީލުގަ އަސްލު. އެހެންވީމަ އެ ޑީލު އެބޭފުޅާ ވެސް އޮނަ ކުރެއްވި. އަޅުގަނޑު ވެސް އޮނަ ކުރީ. އިނގޭތޯ؟ އެހެންވީމަ އެ ދުވަހު އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ރައީސަށް ދަންނަވާލާނީ، ރައީސަށް ދެން މިހާރު އަޅުގަނޑުމެން ދެމީހުން ވަކިވާ ހިސާބަށް އައީ އަސްލު. ދެން ހަމަ ދަންނަވާ އެ ބޭފުޅާ އަޅުގަނޑުމެން ދެމީހުން ވަކިވާންވީ ދެން މިހާރު. އެބޭފުޅާ ވިދާޅުވި އާ މައްސަލައެއް ނެތޭ ދެން އިނގޭތޯ. އެބޭފުޅާ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ޚިދުމަތަށް ޝުކުރު އަދާކޮށްފަ، އަޅުގަނޑު ހަމަ އެބޭފުޅާ އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްފަ އަޅުގަނޑުމެން ދެމީހުން ނުކުމެގެން އައީ. އަދިވެސް އަޅުގަނޑުމެންނަކީ ހަމަ ރަޙުމަތްތެރިން އިނގޭތޯ. މި ހުރިހާ ކަންތައް ހިނގާސް ބައެއް މީހުން ހީކުރީ އަޅުގަނޑު ހަމަ ނުކުމެގެން އަންނަ ގޮތަށް އައިސް އެމްޑީޕީ ޕޯޑިއަމަށް އަރާފަ ޔާމީނާ ދިމާލަށް އިނގޭތޯ ހުރިހާ އެއްޗިއްސެއް ގޮވާ ހަދާނެ އިނގޭތޯ. I am not that person އިނގޭތޯ. އަޅުގަނޑު އެހެން ނަހަދާނެ. އެއީ ވަރަށް ގޯސް ކަމެއް. ހުވާކޮށްގެން ރައީސުލްޖުމްހޫރިއްޔާގެ ހިދުމަތް ކުރަން ހުރެފަ، އިސްތިއުފާ ދީފަ ނުކުމެފަ، އެ ވާހަކަ ނުވާނެ ދައްކާކަށް. އެހެން އިނގޭތޯ. އެއީ ދައުލަތުގެ ވަޒީފާއެއް އަދާކުރީ. އިނގޭތޯ. އެ ޔާމީންގެ ވަޒީފާއެއް އަދާކުރުނީކީ ނޫން އިނގޭތޯ. ދައުލަތުގެ ވަޒީފާއެއް އަދާކޮށްފަ ނުކުމެ އެކަހަލަ ކަން ކޮށްގެން ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އަދިވެސް މިހިރީ އިނގޭތޯ އަޅުގަނޑު އެބަހުރި ބައެއް ދައުލަތުގެ ސިއްރުތައް ވެސް. އަޅުގަނޑު ނުބުނާނަން ވެސް މީހަކާ އަރިހަކު. ސަބަބަކީ ދައުލަތުގެ ސިއްރު އެ މުޅި ގައުމީ ނެޝަނަލް ސެކިއުރިޓީއާ ބެހޭ އެއްޗިއްސަކީ އިނގޭތޯ. އެހެންނޫން މީހަކު ގާނޫނާ ޚިލާފަށް ކަމެއް ކޮށްފަ ވެއްޖާ އެ ވާހަކަ އަޅުގަނޑު ބުނާނެ ބުނަންވާ ތަނަކާ ހިސާބަށް އައީމަ އިނގޭތޯ. ނޮޓް އަދަވައިސް. އެކަމު އެއީ އެހެންވީމަ އަޅުގަނޑާ ޔާމީނާ ދޭތެރޭ އަންޑަސްޓޭންޑިން އޭރު ގޮސް އޮތް އަދިވެސް އެބަ. މި ކިހިނެއްތޯ މިނިސްޓަރ ދެން މިވަގުތު ޔާމީން ހުންނެވި ޖަލުގަ 5 އަހަރުގެ ޖަލު ހުކުމެއް މަނީ ލޯންޑްރިންގެ ކުށުގެ މި ތުހުމަތާ ގުޅިގެން. ދެން އަދި އިތުރު ދެ ދައުވާއެއްގެ ވާހަކަ ވެސް އެބަ. މި ޕީޕީއެމުން ދެން މިހާރު ޕީޕީއެމް ލީޑު ކުރާ ބޭފުޅުން، ޕީޕީއެމް ޕީއެންސީ އަބްދުއްރަހީމް ބޭފުޅުން ވަރަށް މި ދޭތެރެ ދޭތެރެ އެބަ ހަމަލާ ދެއްވާ އިނގޭތޯ. އެއްފަހަރު ވިދާޅުވެދާނެ މި އުމަރަކީ އިދިކޮޅު ލީޑަރެއް ނޫނޭ އިނގޭތޯ. ފަރުދެކޭ. ދެން ފަރުދެއް އެހެން ނަމަވެސް ދެން ލީޑަރަކަށް ވެދާނެތަ؟ ލީޑަރަކީ ވެސް ފަރުދެއް ދެއްތޯ. ދެން މީގެ އިތުރަށް މި ޕީޕީއެމުން އެއްވެސް ވަރަކަށް ޖާގައެއް އިނގޭތޯ. ޕީޕީއެމް ޕީއެންސީން އެއްގޮތަކަސް ޖާގައެއް އުމަރަކަށް ނޯންނާނެ. ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އެ ބޭފުޅުންގެ ޚިޔާލު އިނގޭތޯ އަޅުގަނޑު އެކަމަކަށް ކަންބޮޑެއް ނުވޭ އެއްގޮތަކަށް ވެސް. ސަބަބަކީ ފުރަތަމަ ހަގީގަތަކީ އަނެއް ޕީޕީއެމް އުފެއްދި ތިން މީހުން ތެރެއިން އެކަކު އަޅުގަނޑަކީ އިނގޭތޯ. އެއީ ރައީސް މައުމޫންގެ ސަޕޯޓް ބޭސްގަ މި އަޅުގަނޑާ ޔާމީންނާ ދެމީހުން ހަމަ ރައީސް މައުމޫންގެ އަރިހުގަ މަސައްކަތްކޮށްގެން، އެ ސަޕޯޓް ބޭސް ޑީއާރްޕީން ޕީޕީއެމަށް ބަދަލުކޮށްގެން، ގުނެވުނު ބޮޑު ސިޔާސީ އިންގިލާބެއްގެ ތެރޭގަ ޕީޕީއެމް އުފެއްދީ އިނގޭތޯ. އެހެންވީމަ އެކަން އިނގޭނެ ދެން ހުރިހާ ބޭފުޅުން ވެސް. ދެން އަޅުގަނޑު މިއަދު ހައިރާނެއް ނުވޭ އިނގޭތޯ. ސަބަބަކީ މި ދިވެހިރާއްޖޭގަ މި ޕޮލިޓިކްސް އޮންނަ ގޮތަކީ، ލީޑަރެއްގެ އަތުގަ ޕާޓީއެއް ޖެހުމަށް ފަހު، ދެން އޭނަ ހޯލްޑް ކުރާނެ އެހެން ލީޑަރަކު އަޔަނުދީ. އެހެންވީމަ އަޅުގަނޑަށް ޖާގަ ނެތްކަމަށް އެ ވިދާޅުވާ ވިދާޅުވުމުގެ މާނަޔަކީ، އަޅުގަނޑަކީ ޕޮލިޓިކަލް ލީޑަރެކޭ. އެހެންވީމަ އަޅުގަނޑަކީ ހަމަ މި މަސައްކަތް ކުރަން އުޅޭ ސޮރެއް ނަމަ، ހަމަ ރަނގަޅުވާނެ ހަމަ ތަންތަން ސާފުކޮށް ކުނިކަހާ މިހެން ހަދާ މީހެއް ނަމަ ހަމަ ވަރަށް ރަނގަޅުވާނެ ހަމަ ގޮސް އެކަންކަން ކުރަންވީ. އެކަމަކު ޕޮލިޓިކަލް އެމްބިޝަން ހުރި ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމަށް ތިމަންނަ އަންނާނަމޭ ބުނާ މީހަކަށް ޖާގައެއް ނޯންނާނެ ރާއްޖޭގެ އެއްވެސް ޕާޓީއެއްގަ. ކޮންމެ ޕީޕީއެމްއެއް ނޫން އެއީކީ. އިނގޭތޯ ވަޑައިގަންނަވާ އެމްޑީޕީއަށް މިސާލަކަށް. އަޅުގަނޑު މީ ރިޔާސީ ކެންޑިޑޭޓެކޭ ބުނެ ބުނެފަ ނާދެވޭނެ. އިނގޭތޯ ހަމަ ވަނީ އިރުކޮޅަކުން ޖެހިގެން އިންނަ ދޮރު ބޭރުކޮށްލާ. އޮންނަ ކައި. އެހެންވީމަ އަޅުގަނޑު ހައިރާނެއް ނުވޭ އިނގޭތޯ އެ ހުރިހާ ވާހަކައެއް އަޔަކަސް. އެކަމަކު އަޅުގަނޑަށް ހަމަ ޔަގީންވާ އެއްޗަކީ، އަޅުގަނޑަށް ޔަގީންވާ އެއްޗަކީ، މިފަހަރުގެ ރިޔާސީ އިންތިޚާބުގެ އިރާދަކުރެއްވިއްޔާ އިނގޭތޯ، އަޅުގަނޑު ދައްކާނަން ޕީޕީއެމްއަށް ވެސް އެމްޑީޕީއަށް ވެސް މި ދިވެހި ރައްޔިތުންނަކީ އަސްލުގަ ގުނބޯ ހެދިގެން ދާ ބައެއް ނޫންކަން އިނގޭތޯ. ލޯމަރާގެން ޕާޓީއެއްގެ ފަހަތުން ނަންފިލާގަނޑު ފަހަތުން ދާ ބައެއް ނޫންކަން އިނގޭތޯ. ބައެއް ބޭފުޅުން ހީފުޅު ކުރައްވާ އަސްލުގަ ދިވެހިރާއްޖޭގެ ސިޔާސީ މަސްރަހު މިއޮތީ ސިޔާސީ ޕާޓީތައް ތައްގަނޑަށް އެޅި އެ ތައްގަނޑު ހަރުވެފައޭ. އެހެންނެއް ނޫން އެއްގޮތަކަށް ވެސް އިނގޭތޯ. މި ތައްގަނޑު މިކީ ހަރުވެފައި ތައްގަނޑެއް ނޫން އެއީކީ. ރިޔާސީ ނިޒާމްތަކުގަ ތައްގަނޑު ހަރެއް ނުވާނެ. މިހާރު ބައެއް ބޭފުޅުން ވިދާޅުވާނެ މި އެމްޑީޕީއާ ޕީޕީއެމްއަށް އެޅި ނިމިފައި މި ތައްގަނޑު މި އޮތީ އިނގޭތޯ. މިނޫން ތަނަކުންނެއް އެއްވެސް ޖާގައެއް ނޯންނާނެ. ނޫން، ނޫން، އެހެންނެއް ނޫން އިނގޭތޯ. ވަރަށް ކުޑަ މިސާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. ފްރާންސްގަ މިހާރު ވެރިޔަކަށް ވަޑައިގަންނަ ރައީސް މެކްރޯނަކީ މިނިވަން ކެންޑިޑޭޓެއް އިނގޭތޯ. މެކްރޯން ޑިފީޓް ކުރީ އެގައުމުގެ އެންމެ ބޮޑު ތިން ސިޔާސީ ޕާޓީ. ތިން ސިޔާސީ ޕާޓީ ޑިފީޓް ކޮށްފަ މެކްރޯން ވަޑައިގަންނަ މިނިވަން ކެންޑިޑޭޓް. އެއީ ރިޔާސީ ނިޒާމެއް ވާ ކަމެއް އިނގޭތޯ. އެ ރިޔާސީ ނިޒާމްތަކަކީ ވަރަށް އޭގެ ނިޒާމެއް. އެއީ ސީދާ މީހާޔަށް ވޯޓު އަންނާނެ. މި މިސާލަކަށް އަނެއް އިންތިޚާބަށް ނުކުމެ ވާދަކުރާ އިރުގަ ވޯޓުލާ އާންމުންގެ ތެރެއިން ގިނަ މީހުން ވޯޓުލާނީ މީހާޔަށް، ޕާޓީއަކަށް ނޫން. ޕާޓީއަށް ވޯޓުލާނީ ޕާޓީގެ މީހުން. އާންމުންގެ ތެރޭގަ ގިނަ މީހުން ވޯޓުލާނީ މީހާޔަށް. މީހާއަކީ ކާކުތޯ؟ ކޮބާތޯ އޭނަގެ ސްޓޭންޑަކީ؟ އޭނައަކީ މި އިންސާފުވެރިއެއްތޯ، ތެދުވެރިއެއްތޯ، އަދުލުވެރިއެއްތޯ އޭނައަކީ؟ އޭނައީ ކޮންކަހަލަ މީހެއްތޯ އޭނަ ބަލާފަ އޭނަ ވޯޓުލާނީ. އެހެންވީމަ ރިޔާސީ ނިޒާމްތައް އޮންނަ ހުރިހާ ގައުމެއްގަ ވެސް މި ޗޭންޖް އަންނާނެ. އެހެންވީމަ ރާއްޖޭގަސް މި ސިޔާސީ ތައްގަނޑު މީކީ ހަރުވެފައި ތައްގަނޑެއް ނޫން އިނގޭތޯ. އެހެން ބަރުލަމާނީ ނިޒާމެއް ނަމަ ތަފާތު ވެއްޖެ. އިނގޭތޯ ބަރުލަމާނީ. އެކަމަކު ރިޔާސީ ނިޒާމްތަކުގަ ހަމަ ވާނެ މިކަންތައް. ދެން ބައްލަވާ މިސާލަކަށް 2008 ވަނަ އަހަރު ހަސަން ސައީދު ނެންގެވި ވޯޓް. ހަސަން ސައީދު އައީ ތިންވަނަޔަށް. އިނގޭތޯ؟ އައިރުގަ އޮތް އިނގޭތޯ ކާރީގަ ގާސިމް އިބްރާހިމް ހަމަ ވަރަށް ކާރިކަ ހަމަ ގާތްގަނޑަކަށް އެ އަދަދަށް ވޯޓު ހޯއްދަވައިގެން. 2008 ވަނަ އަހަރު މި ހަސަން ސައީދު އެކަނި ތިންވަނަ ކެންޑިޑޭޓަކަށް ހުރިނަމަ ހަމަ ވަރަށް އެކަށީގެންވޭ އިނގޭތޯ އެބޭފުޅާ ދެވަނަ ބުރަށް ގޮސްގެން ފައިނަލަށް ދިޔުން ވެސް އިނގޭތޯ. އެމަ ރާއްޖޭގަ ވެސް ހަމަ މި މަންޒަރު ފެނޭ. އަޅުމެންނަށް މިހާރު އިހަކަށް ދުވަހު ޕާކިސްތާނު ވެސް މި ފެނުނީ ހަމަ އިމްރާން ޚާން ހަމަ އެދިޔަ އިނގޭތޯ. އެހެން މީހުން ބުނޭ ނާދެވޭނެ ދުވަހަކުވެސް ވެރިކަމަކަށް. އެކަމަ ހަމަ އިމްރާން ޚާން ޕްރައިމް މިނިސްޓަރަކީ ދެއްތޯ. އެހެންވީމަ މި ސިޔާސީ ޕާޓީތަކުގެ ވެރިން އަދި އެއީ އަޅުމެން އަޚް އަބްދުއްރަހީމް ކަމަށް ވިޔަސް އަދި އެމްޑީޕީން ކަމަށް ވިޔަސް ތިމަންނަމެން ނޫން ބަޔަކަށް ދިވެހިރާއްޖޭގަ ސިޔާސީއެއް ނޯންނާނެ. އިނގޭތޯ ތިމަންނަމެން ބުނާ ގޮތަކަށޭ ރައްޔިތުން ލެބޭނީ. ތިމަންނަމެން ބުނާ ގޮތަކަށޭ ވޯޓު ދޭނީ. ބުނާ ވާހަކަ އެއީ މުޅިން ތެދެއް ނޫން. މިފަހަރު ﷲ އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑު ސާބިތުކޮށްދޭނަން އެއީ ދޮގެއްކަން. 2023 ހަމަ ރެޑީގަ ތި ހުންނެވީ. އާދެ، އަޅުގަނޑު މަސައްކަތް ފަށާ، ދެން ގާތްގަނޑަކަށް ފެށިފަ މިހާރު މިހިރީ އިނގޭތޯ. ބައެއް ބޭފުޅުން އުއްމީދު ކުރެއްވި އިނގޭތޯ. ދެން އުމަރު ވެސް މި ބައެއް ސިގްނަލްތައް ދެއްވި 2018ގަސް ނިކުންނަވާނަމޭ. ދެން ފަހަތަށް ޖެހިވަޑައިގަތީ. 2023ގަ ފަހަތަށް ޖެހެން ޖެހޭ އެއްވެސް ހާލަތެއް އައިސްދާނެ ކަމަށް ދެކެވަޑައިގަންނަވާ؟ ނޫން، ދެން 2023ގަ އަޅުގަނޑު ނުޖެހޭނެ ފަހަތަކަށް އިނގޭތޯ. މި 2018ގަ ޖެހުނު ސަބަބަކީ، 2018ގެ ވޯޓު ވަރަށް ބޮޑަށް ބަދަލުވީ ފެންނަ ނުފެންނަ ވޯޓަކަށް. އެއީ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ޖަލުގަ ތިބި އިނގޭތޯ. ރައީސް މައުމޫން ޖަލުގަ، ގާސިމް އިބްރާހިމް ދެން ޖަލަކު ނޫން، އަދި ޖަލަށް ހުކުމްކޮށްފަ ރާއްޖޭން ބޭރުގަ، ގާސިމް އިބްރާހިމްގެ ދަރިފުޅު ޖަލުގަ، މި އެތައް ފަނޑިޔާރުންނެއް ޖަލުގަ، ކުރީގެ މިނިސްޓަރުންނާ ޕީޖީ ޖަލު. އެހެން ވީގޮތަކީ މި ވޯޓު ބަދަލުވީ ފެންނަ ނުފެންނަ ވޯޓަކަށް އަސްލުގަ. އެހެން އަޅުގަނޑު ހިތަށް އެރީ އެކަހަލަ ވަގުތެއްގަ އަޅުގަނޑު ދޭތެރެއަށް ވަދެ ހުރުމަށްވުރެ ރަނގަޅުވާނީ ނުވަނުމޭ އަސްލުގަ އިނގޭތޯ. އެހެން އެއީ ރައްޔިތުންގެ ފޯކަސް ހުރީކީ އެންމެ ރަނގަޅު ސިޔާސަތު ގެންގުޅޭ، އެންމެ ރަނގަޅު ލީޑަރު ހޮވާކަށް ނޫން. މި ލީޑަރަކު ނުހޮވަން ނުވަތަ ހޮވަން. މި ފެންނަ ނުފެންނަ ވޯޓެއް ގޮތަށް އެ ވޯޓު އައީ. އެހެންވީމަ އިބޫ ވެސް، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ހޮވިވަޑައިގަތީކީ ވެސް އިބްރާހިމް މުހައްމަދު ސޯލިހު މޮޅުވެފަ، އެމަނިކުފާނުގެ މެނިފެސްޓޯ މޮޅުވެފަ، އެމަނިކުފާނު ހިންގުންތެރިކަމަށް ފެނިގެނެއް ނޫން. އަނެކަކު ނުހޮވާން ވެގެން. މިދެންނެވި ދެން ހުރި ބޭފުޅާ ނުހޮވާން ވެގެން އިބްރާހިމް މުހައްމަދު ސޯލިހު. ޕްރޮޓެސްޓް ވޯޓެއް ގޮތަށް އެ ވޯޓު ބޮޑަށް ފެނުނީ. އެހެންވީމަ އަޅުގަނޑު އެއަށް ކުރިމަތި ނުލީ. 2023ގަ އެކަން ނުވާނެ. 2023 އަޅުގަނޑު ކުރިމަތިލާނެ ސަބަބަކީ އަޅުގަނޑުގެ ކޮންމެ މީހެއްގެ އުމުރު ހުންނާނެ، ސިޔާސީ ހަޔާތް އެމީހާ ނިންމާ އުމުރެއް އޮންނާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ސިޔާސީ ހަޔާތުގަ ދެން 2023، 2028 އޭރަށް ދެން އަޅުގަނޑުގެ ސިޔާސީ ހަޔާތް އެ ނިމުނީ އިނގޭތޯ. އެހެންވީމަ 2023ގަ އަޅުގަނޑު ކުރިމަތިލާނެ. 2023ގަ ވަރަށް ނަލަ އުމުރެއްގަ ހުންނަވާނެ އިނގޭތޯ. 55 އަހަރުން މައްޗަށް ދިޔާމަ ދެން ވަރަށް ވިސްނުންފުޅު ރަނގަޅުވާނެ ކަމަށް ގިނަ މީހުން ބުނަނީ. އެހެންވީމަ ވަރަށް އަސްލުގަ އިނގޭތޯ ހަމަ އަނެއްހެން ބުނާނަމަ މި އަޅުގަނޑުމެން މި ދުނިޔަވީ ހަމައިން ބަލާނަމަ އެންމެ މެޗުއާޑް އުމުރުގަ 2023ގަ މިނިސްޓަރ ހުންނާނެ ކަމަށް މި ފެންނަނީ އިނގޭތޯ. ކިހިނެއްތޯ މި ދެން ކުރީގެ ރައީސުން ވެރިކަމަށް ވަޑައިގެންފާނެތޯ ވެސް ވަރަށް ގިނަ ބޭފުޅުން ސުވާލު ކުރައްވާ. މި ކުރީގެ ރައީސުންގެ ތެރެއިން ދެން ވެރިކަމުގެ އުއްމީދެއް ކުރައްވާކަމަށް އަޅުގަނޑަށް ފެންނަނީ ދެ ރައީސުން، ރައީސް މުހައްމަދު ނަޝީދު އަދި ރައީސް އަބްދުﷲ ޔާމީން، ރައީސް ވަހީދު އަދި މި ރައީސް މައުމޫން ވިސްނުންފުޅު ގެންގުޅުއްވާ ކަމަކަށް ނުފެނޭ އިނގޭތޯ. ކިހިނެއްތޯ މި އަލުން އެ ސަފްހާ ރައްޔިތުން ލިޔެފާނެތޯ؟ ދުނިޔޭގަ ނެތް ލިޔެފަކަށް އިނގޭތޯ. ދުނިޔޭގަ ނެތް، ޚާއްޞަކޮށް ރިޔާސީ ނިޒާމެއްގަ ވެރިކަމުގަ ހުއްޓާ ނާކާމިޔާބުވި ބޭފުޅަކު އަލުން ހޮވިފަކަށެއް ނެތް ދުނިޔެއަކު. ރާއްޖޭގެ ތާރީޚު ލިޔެފާނެބާ؟ އަޅުގަނޑަކަށް ހަމަ ނުފެނޭ އެއްގޮތަކަށް އެ މަންޒަރެއް އިނގޭތޯ. އަޅުގަނޑަށް ފެންނަނީ ހަމަ އެއީ ނާކާމިޔާބު ފޯމިއުލާއަކަށް ވާނީ އިނގޭތޯ. އެ ނާކާމިޔާބު ފޯމިއުލާ. އެއީ ނަޝީދު ކަމަށް ވިޔަސް، ޔާމީން ކަމަށް ވިޔަސް، އަދި ދެން އަޅުގަނޑަށް ޔަގީން މައުމޫން ކުރިމައްޗަށް ނުލައްވާނެކަން އިނގޭތޯ. ދެން ވަހީދު ކަމަށް ވިޔަސް ހަމަ އެ އާޚިރު ނަތީޖާއަކަށް ވާނީ ހަމަ ނާކާމިޔާބަށް ބައްދަލުވާނީ. މުޅި ދުނިޔެ ތަޖުރިބާކޮށްފަ ހުރި ކަމެއް މި ކަމަކީ އިނގޭތޯ. އެއީ އެހެން މި ދަންނަވާ ސަބަބަކީ، މިހާރު ބައެއް މީހުން ވިދާޅުވާނެ މަހާތިރު ހޮވުނިއްޔޭ އިނގޭތޯ. މަހާތިރަކީ ނާކާމިޔާބު ބޭފުޅެއް ނޫނޭ އިނގޭތޯ. މަހާތިރު ވެރިކަން ދޫކޮށްލެއްވީ އިނގޭތޯ. ވެރިކަން ދޫކޮށްލެއްވީ ހަމަ ވަރަށް ޕޮޕިއުލަރކޮށް، 70% އެޕްރޫވަލް ރޭޓިންގ ހުއްޓާ މަހާތިރު ދޫކޮށްލެއްވީ ވެރިކަން. އެހެންވީމަ އޭނަ އަނބުރާ ވަޑައިގެންނެވުނީ އެ ދޫކޮށްލައްވާ ވަޑައިގަތީމަ އިނގޭތޯ. އެކަމަކު އިންތިޚާބުގަ ވަޑައިގެން އިންތިޚާބު ނާކާމިޔާބުވެފަ ދެން ގޮސް ދެން އަލުން ވަޑައިގަންނަވަން އުޅުނަމަ ވަޑައެއް ނުގެންނެވޭނެ. ވަރަށް އުނދަގޫ ކަމެއް އެކަމަކީ. އަޅުގަނޑުގެ ހިޔެއް ނުވޭ ރާއްޖޭގަވެސް އެކަން ވެދާނެ ހެނެއް. ދެން އަނެއް ހަގީގަތަކީ އިނގޭތޯ މިހާރު އެންމެ ބޮޑަށް މި ވެރިކަމާ ދިމާލަށް ދެން އެ މަސައްކަތް ކުރައްވާ އެއްބޭފުޅަކީ ނަޝީދު. ދެން އަޅުގަނޑަށް މިހާރު ކަންތައް ހުރި ގޮތުން ޔާމީންގެ ނަން އަޅުގަނޑަކަށް ނުފެނޭ އިންތިޚާބު ކަރުދާސްކޮޅުގަ އޮންނާނެ މަންޒަރެއް އިނގޭތޯ. އެކަމަކު ނަޝީދުގެ ނަން އޮތުމަކީ ވަރަށް ބޮޑަށް އެކަށީގެންވާ ކަމެއް. ނަޝީދު މިހިރީ އެއްފަހަރު ޓެސްޓު ކުރެވިފަ 2013 ވަނަ އަހަރު. 2013 ވަނަ އަހަރު އެމަނިކުފާނު ވާދަ ކުރައްވައިގެން ހަމަ ރީތި ބައްޔަކުން ޔާމީން އަތުން ބަލިވި އިނގޭތޯ. ބަލިވީމަ އަދިވެސް ހަމަ ޕާޓީ ހިފަހައްޓައިގަނެގެން އަނެއްކާވެސް ހަމަ ކުރިމަތިލާން އުޅެނީ އިނގޭތޯ. މީ ވަރަށް ދެރަ ކަމެއް އިނގޭތޯ. މިހާރު މުޅި ދުނިޔޭގަ މަލްޓި ޕާޓީ ސިސްޓަމްގަ އޮންނަ އެއް އަސާސަކީ އިނގޭތޯ. އެއް އަސާސަކީ މި އިންތިޚާބެއްގަ ނާކާމިޔާބު ވީމަ ލީޑަރަކަށް ހުންނަ ބޭފުޅަކު ފަހަތަށް ޖެހި އާ ލީޑަޝިޕަކަށް ޖާގަ ދޭނެ. މީ މުޅި ދުނިޔޭގަ މިކަން ހިނގާގެން އެމެރިކާ، އިނގިރޭސިވިލާތް، އެންމެ ކާރި މެލޭޝިޔާގަސް މިކަން ހިނގާގެން މި އިނގޭތޯ؟ އެހެންވީމަ، އެކަމަކު ހަމަ ނަޝީދު ހިފަހައްޓަވައި ހުންނަނީ އަދި ޔާމީނު ވެސް ހަމަ އެ މަސައްކަތް ކުރައްވަނީ އަދި އަލުން ވަޑައިގެންނެވޭތޯ. މި ކުރީމަ މި ވާގޮތް ހިނގާ ބަލާލަން. ކޮބާ ކީއްވެގެންތޯ ލީޑަރުން އަސްލު ދޫކޮށްލައްވަނީ؟ ލީޑަރުން ދޫކޮށްލައްވާ ސަބަބަކީ އެހެން ނޫނީ އެމީހުންގެ ޕާޓީ ތާށިވަނީ އަސްލު. އެމީހުންގެ ޕާޓީ ކުރިނާރާ ތާށިވަނީ، މުޅި ޖެނެރޭޝަނެއް އެއްކޮށް ތާށިވަނީ އޭގެ ތެރޭ. ތާށިވެގެން އަނެއްކާ އަނެއް ނާކާމިޔާބާ ބައްދަލުވަނީ. މިހާރު އަޅުގަނޑު އެމްޑީޕީއަށް ދެން ބަލާލަމާ ހިންގަވާ. އިނގޭތޯ؟ 2008 ވަނަ އަހަރު ނަޝީދު ހޮވިވަޑައިގަތީ ހަމަ ރަނގަޅު ވޯޓަކުން. އިނގޭތޯ؟ ވެރިކަމަށް ވަޑައިގެންނެވި، ވަޑައިގަންނަވާ 2012ގަ އަމިއްލަ އިސްތިއުފާ ދެއްވި. ދެއްވާ ވަޑައިގަތީ. ވަޑައިގަތީމަ ކިހިނެއްތޯ ވީ 2013ގަ؟ 2013ގަ މި ވީ ގޮތަކީ ހަމަ ނާކާމިޔާބާ ބައްދަލުވާ ޖެހުނީ. އެއީ އެބޭފުޅާ 2012ގަ އިސްތިއުފާ ދެއްވީމަ ވީ ކަމެއް. ދެއްވީމަ ވީ ކަމެއް އެއީ. ނުދެއްވާ އެބޭފުޅާ ހުންނަވާ ވަޑައިގަންނަވަން ޖާގަ ލިބުނީސް ކަންނޭނގެ ފަހަރެއްގަ އެބޭފުޅާ އިނގޭތޯ. އެހެންވީމަ ހަމަ މިހާރު ނާކާމިޔާބުވެފަ ތިއްބެވި ލީޑަރުން ގޮވައިގެން ޕާޓީއެއް ނުކުމެއްޖިއްޔާމު، އެއީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އަޅުގަނޑު މިނިވަން ކެންޑިޑޭޓެއް ގޮތުގަ ނުކުންނައިރު އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އަޅުގަނޑު ވަރަށް އުފާވެސް ވާނެ ނާކާމިޔާބުވެފަ ތިބި ކެންޑިޑޭޓުންނާއެކު އަޅުގަނޑު ވާދަކުރަން ވެސް އިނގޭތޯ. ޖެހިލުމެއް ނުވޭ ރައީސް އަޅުގަނޑު ޖެހިލުމެއް ނުވޭ އެއްވެސް ކެންޑިޑޭޓަކާ ވާދަކުރާކަށް. ސަބަބަކީ އަޅުގަނޑު އެބޭފުޅުން ކާރީގަ އަހާލަން އޮތީ ވަރަށް ސިމްޕަލް ސުވާލެއް އިނގޭތޯ. ދިވެހިރާއްޖޭގެ އެބޭފުޅުންގެ ވެރިކަމުގަ މަސްތުވާ އެއްޗިހި ކޮންޓްރޯލް ކުރެވުނުތޯ؟ ބިދޭސީންގެ މައްސަލަ ހަމަޖެއްސުނުތޯ؟ އިންޑިއާ ސިފައިންގެ މައްސަލަ ހަމަޖެއްސުނުތޯ؟ ކޮންކަމެއް، އެއްވެސް ކަމެއް ކުރެވުނުތޯ މީގެން ކަމެއް؟ ކޮންކަމެއްތޯ ކުރީ؟ އިނގޭތޯ؟ އެބޭފުޅުން ވިދާޅުވާން ޖެހޭ ނުކުރެވުނޭ އެއްވެސް ކަމެއް. ދެން އަޅުގަނޑު މި ހުރިހާ ރައީސުން ކާރީގަ އަޅުގަނޑު އަހާނެ ސުވާލަކީ ދިވެހިރާއްޖޭގެ ޖީޑީޕީ، ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަން ކިހާ ބާރަކަށްތޯ މައްޗަށް ދިޔައީ؟ އެއްވެސް ބޭފުޅެއްގެ ވެރިކަމުގަ 6%، 7%އަށް ވުރެ މައްޗަށް ގޮސް ގަނެ އުފެއްދުންތެރިކަން. އެމަ ކޮބާތޯ އަޅުގަނޑުމެން ގައުމަށް މި ގެނެވުނު ތަރައްގީއަކީ؟ މިހާރު ބައްލަވާ އަޅުގަނޑުމެންނާ ސިންގަޕޫރާ މި މިނިވަންކަން އަޅުގަނޑުމެން ދެ ގައުމަށް ލިބުނީ 1965 ވަނަ އަހަރު. އިނގޭތޯ؟ މި އަދި އަޅުގަނޑުމެންނަށް ވުރެ 14 ދުވަސް ފަހުން ހަގީގަތުގަ ސިންގަޕޫރަށް މިނިވަންކަން ލިބުނީ ވެސް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ދެ ގައުމަށް މިނިވަންކަން ލިބުނު އިރުގަ ސިންގަޕޫރުގެ އާބާދީގެ ބޮލަކަށް ލިބެނީ އޭރު 320 ޑޮލަރު. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މީހެއްގެ އާބާދީ ބޮލަކަށް ލިބެނީ 200 ޑޮލަރު. އިނގޭތޯ؟ އެމަ 320 ޑޮލަރާ 200 ޑޮލަރާ. އިނގޭތޯ؟ 1965ގަ. މިއަދު މިއަދާ ހަމަޔަށް މިވީ 55 އަހަރު. 55 އަހަރުގެ ތެރޭގަ ސިންގަޕޫރު އެއްކަލަ 320 ޑޮލަރުން 65,000 ޑޮލަރަށް. އަޅުގަނޑުމެން 200 ޑޮލަރުން 10,000 ޑޮލަރަށް. އެމަ 10,000 ޑޮލަރަށް އިނގޭތޯ އެއްބަޔަކު 55 އަހަރު ތެރޭގަ، އަނެއްބަޔަކު 55 އަހަރު ތެރޭގަ 65,000 ޑޮލަރސް. މި ކީއްވެގެން ވީ ކަމެއްތޯ ބަލަން ވާނެތޯ؟ އަޅުގަނޑުމެން އެއްވަނަ ގިޔަރުގަ، ސިންގަޕޫރު ހަވަނަ ގިޔަރުގަ. ކީއްތޯ މި ވީ އިނގޭތޯ؟ މި ސުވާލު އަޅުގަނޑު ރައީސްކަން ކުރެއްވި ހުރިހާ ބޭފުޅުން އަރިހުން އަހާނީ. ތިބޭފުޅުން ކީއްތޯ ކުރެއްވީ ތިބޭފުޅުންގެ ވެރިކަން ތަކުގަ؟ އިނގޭތޯ؟ އަޅުގަނޑުމެން އެއްވަނަ ގިޔަރުގަ މި ދާންޖެހުނީ ކީއްވެގެންތޯ މި ދާންޖެހުނީ؟ އިނގޭތޯ؟ އެމަ އަޅުގަނޑު އެބޭފުޅުންނާ ހަމަ ދަންނަވާނީ އަޅުގަނޑު އޮތުގެ އެބައޮތޭ ފޯމިއުލާ. އިނގޭތޯ؟ ހަވަނަ ގިޔަރަށް ލުމުގެ ފޯމިއުލާ އަޅުގަނޑު އޮތޭ އެބައޮތޭ. އެއީ ދިވެހިރާއްޖޭން ކޮރަޕްޝަން ނައްތާލުން. ސަރުކާރުގެ ތެރޭ ކޮރަޕްޝަން އަރަގަނެފަ އޮންނަ މިންވަރަކުންނެއް ބޭރުގެ ފޮރިން އިންވެސްޓަރުން ރާއްޖެއަކަށް ނާންނާނެ. އިނގޭތޯ؟ ފޮރިން އިންވެސްޓަރަކު ރާއްޖެއަށް އައިސް އެއާޕޯޓުން ފައިބާ އިރަށް، އިނގޭތޯ؟ އޭނަ އަތުން ކަޓު ނަގާ މީހުން އޭނަ ފަހަތުން ދުވާނެ. އޭނަ ޖެހޭ ރައީސުލްޖުމްހޫރިއްޔާ ކަޓެއް އަޅަން، ނާއިބު ރައީސަށް ކަޓެއް އަޅަން، މިނިސްޓަރަށް ކަޓެއް އަޅަން ޖެހޭ އޭނަ. އޭނަ ޖެހޭ ގޮސް މަޖިލިސް މެމްބަރަށް ކަޓެއް އަޅަން، އެމަ ގޮސް ރަށު ކައުންސިލަރަށް ހަމަ ކަޓެއް އަޅަން ޖެހޭ. ދެން ކީކުރަންތޯ ފޮރިން އިންވެސްޓަރަކު ރާއްޖެއަށް އަންނަންވީ؟ ސިންގަޕޫރު ތަންތަނުގެ ކާމިޔާބީއަކީ އޮތީ ކޮރަޕްޝަން ކްރަޝް ކޮށްލާ، ދަގަނޑު އަތަކުން ކޮރަޕްޝަން ހުއްޓުވާލާފަ އޮތީ. އަޅުގަނޑުމެންގެ އެއްވެސް ވެރިޔަކަށް ކޮރަޕްޝަން ހުއްޓުވައެއް ނުލެވުނު. ކޮންމެ ވެރިޔަކު ވެރިކަމަށް ވަޑައިގަންނަވާ ފައިބައިގެން ދާއިރުގަ ކޮރަޕްޝަންގެ މިންގަނޑު މައްޗަށް ޖައްސާފަ ދާނީ. އިނގޭތޯ؟ ކޮރަޕްޝަންގެ ގިޔަރު މައްޗަށް އަރަނީ، ތަރައްގީ ގިޔަރެއް މައްޗަކަށް ނާރާ. އިނގޭތޯ؟ އެއީ މި އެ ބޭބޭފުޅުން ކޮރަޕްޓެކޭ އަޅުގަނޑު ނުދަންނަވާނެ. ބައެއް ވެރިން ކޮރަޕްޓް، އަނެއް ބައި ބޭފުޅުން ކޮރަޕްޓެއް ވެސް ނޫން. އިނގޭތޯ؟ އެކަމަކު އެ ބޭބޭފުޅުންނަކަށް ހުއްޓުވައެއް ނުލެވުނު އެއްޗެއް. ހުއްޓުވައެއް ނުލެވުނު. އެމީހުންނަކަށް ސްޓޮޕް ކުރައެއް ނުލެވުނު. އިނގޭތޯ؟ ސިންގަޕޫރުގެ ސަކްސެސްއަކީ އެއީ. އަޅުގަނޑުމެން އެއްވަނަ ގިޔަރުގަ މިތިބީ އެކަން ނުވެގެން. ސިންގަޕޫރު ހަވަނަ ގިޔަރުގަ އޮތީ އެކަން ކުރީމާ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު އެބޭފުޅުން ކާރި އަހާނީ ކީއް ހެއްޔޭ ކުރީ ރާއްޖޭ ގާނޫނުތައް ހިންގަން ތަންފީޒު ކުރަން ކީއްތޯ ކުރީ އަސްލުގަ؟ އިނގޭތޯ؟ ދިވެހިރާއްޖެއަށް ބަނގްލަދޭޝްގެ މީހަކު އޭނަ ގައުމުން އަންނަންވީ ޓޫރިސްޓް ވިސާއެއްގަ ރަބަރު ކޮތަޅަކަށް އޭނަގެ ހެދުން އަޅައިގެން އެއާޕޯޓަށް ފައިބައިގެން ހަމަ އައިސް ހަމަ އަންނަ ގޮތަށް އައިސް ޓޫރިސްޓް ވިސާގަ ރާއްޖެ ވަދެގެން އަންނަ ގޮތަށް އައިސް މިއޮތާ ބޯކަރާ މީހަކަށް، މިއޮތާ ދަނޑު ހައްދާ މީހަކަށް، އިނގޭތޯ؟ މިއޮތާ ފިހާރަ ހިންގާ މީހަކަށް ވެގެން އުޅެނީ. ގަވާއިދާ ޚިލާފަށް އެބައުޅޭ 65,000 މީހުން. އެމަ އަޅުގަނޑު މި ބޭފުޅުން ކާރި ތިބޭފުޅުން ކީއްތޯ ކުރެއްވީ؟ މިކަން ކުރަން ހަމަޖައްސަން ކޮން ކަމެއްތޯ ކުރެއްވީ؟ ގާނޫނާ ގަވާއިދުތައް ހިފެހެއްޓެވިންތޯ ތިބޭފުޅުން؟ އިނގޭތޯ؟ ކޮން ޖަވާބެއް ތިބޭފުޅުން ދެއްވާނެ އަޅުގަނޑަށް؟ އެމަ އަޅުގަނޑު ވަރަށް ކޮމްފޮޓަބަލް އިނގޭތޯ މީގެ ކޮންމެ ބޭފުޅަކާވެސް މި ސުވާލުކޮށް ވާދަކޮށްފަ އަދި ޗެލެންޖްކޮށްފަ ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑު ނޫން އެއްވެސް މީހަކަށް މި މައްސަލަ ހައްލެއް ނުކުރެވޭނެ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ބެޓްކޮށްފަ ދަންނަވާނެ އިނގޭތޯ. ކޮންމެ ސިޔާސީ ލީޑަރަކު ވެސް ވާހަކަ ދެއްކިދާނެ ވަރަށް ދިގު ވާހަކަ އިނގޭތޯ. އަމަލީ މައިދާނަށް ވައްޓާލީމަ، ގޮނޑި ދީފަ ބައިންދާލީމަ އިނގޭތޯ ނުކުރެވޭނެ ކަމެއް. ހެނދުނު ނުވެސް ހޭލެވޭނެ އިނގޭތޯ ހަމީދު ސިޔާސީ ލީޑަރުންނަށް. ބައްލަވަލަ ކޮން ސިޔާސީ ލީޑަރެއްތޯ 9 ޖަހާއިރު އޮފީހަށް ވަޑައިގަންނަވަނީ؟ އަޅުގަނޑެއް ނުދެކެން އިނގޭތޯ. ސިވިލް ސާވަންޓުން ދާނެ 8 ގަޑި ބައިގަ އޮފީހަށް އިނގޭތޯ. އަޅުގަނޑު ސިޔާސީ ބޭފުޅުން ވަޑައިގަންނަވަނީ 10 ޖަހާއިރު އޮފީހަށް. ކިހިނެއްތޯ މިކަން ކުރާނީ؟ އެހެންނޫންތޯ ވާނީ. އެހެންވީމަ އަޅުގަނޑުގެ ހަމަ ޕޮއިންޓަކީ އަޅުގަނޑުގެ އެއްވެސް ޖެހިލުމެއް ނެތް ރާއްޖޭގެ ކޮންމެ ސިޔާސީ ޕާސަނާލިޓީއަކާ ވެސް މިފަހަރު ރޭހުގަ ވާދަކުރާކަށް. ސަބަބަކީ އަޅުގަނޑަށް ވަރަށް ޔަގީންކަން އެބައޮތް މި ތިއްބެވި ބޭފުޅުން، މިހާރު މި ސިޔާސީ މައިދާނުގަ މި ތިއްބެވި ބޭފުޅުންނަށް ދިވެހިރާއްޖެ ހިއްލައެއް ނުލެވޭނެ. ދިވެހިރާއްޖޭގެ މިހިރަ ބޮޑެތި މައްސަލަތައް ހައްލުކޮށް، ދިވެހިރާއްޖެ މުޅިން އެހެން މިސްރާބަކަށް، ދިވެހިރާއްޖޭގެ މިސްރާބު އަނބުރައެއް ނުލެވޭނެ ބޭފުޅުންނަށް. ހަމަ މިދިޔަ އޯލްޑް އެއްވަނަ ގިޔަރުގަ ހަމަ ޓުކު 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 ލައްވާފަ އަޅުގަނޑުމެން އޮވެގެން ދާނީ. ހަމަ ދިވެހިރާއްޖޭގެ ތާރީޚު ބަދަލުކޮށްލާ ކަމަށް ވަންޏާމު ޖެހޭނީ އެހެން ޖެނެރޭޝަނެއްގެ އަތަށް ދިވެހިރާއްޖޭގެ ދަންމަރު އަންނަން ޖެހޭނީ. އެ އިރާދަކުރެއްވިޔާ ދަންމަރު ނަގާނަން އަޅުގަނޑު. އެއްވެސް މީހަކު ނުޖެހޭނެ އަޅުގަނޑަކަށް ސިޔާސީ ދަންމަރު ދޭކަށެއް. އިނގޭތޯ؟ ބައެއް ބޭފުޅުން ވިދާޅުވޭ އުމަރު ބުންޏޭ މި ތަވަކަށްލާ ދޭށޭ. ނޯ، ނޯ، ނޯ. ތަވަކަށް ލުން އެއީ އަޅުގަނޑު އިންކާރު ކުރާ ކަމެއް ފުރަތަމަ. ތަވަ އިނގޭތޯ މި ލަފްޒު ގެނައި މީހަކީ އަޅުގަނޑު ސިޔާސީ މައިދާނު. އިނގޭތޯ؟ އަޅުގަނޑު ބޭނުމެއް ނުވޭ ތަބަކަކު އެއްވެސް އެއްޗެއް. އަޅުގަނޑު ބޭނުންވަނީ އޮޕޮޗުނިޓީ އޮތުން އަޅުގަނޑު ވަދެ ނަގާނެ އިނގޭތޯ. އަޅުގަނޑު ނުދީފިއްޔާ އަޅުގަނޑު ބޭރުން ވެސް ދަންމަރު ނަގާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މިހިރީ ހަމަ އަޒުމް ކަނޑައަޅައިގެން މި ތިއްބެވި ސިޔާސީ ބޭބޭފުޅުން ފެއިލް ވެއްޖެ، ކުރީގެ ރައީސުން ވެސް ފެއިލް ވެއްޖެ، އަދި އަލަށް އެ ވަޑައިގަންނަވާނެ ކަމަށް ވިދާޅުވާ ބޭބޭފުޅުން ވެސް އެއީ އެބޭފުޅުންގެ ރިކޯޑަކު އެއްނެތް މިކަންކަން ހަމަޖެއްސޭނެ ކަމަކަށް. އަޅުގަނޑަށް ފުރިހަމަ ޔަގީންކަން އެބައޮތް މިކަންކަން ހަމަޖެއްސޭނެ ކަމަށް. މިނިސްޓަރ، ބައެއް ބޭފުޅުން ގަބޫލު ކުރައްވާ އިނގޭތޯ މި އާ ޕާޓީއެއް އުފެއްދުން މުހިއްމޭ 2023 އަންނަން ވާއިރަށް އިނގޭތޯ. އެއީ އެހެން ވިދާޅުވާ ސަބަބުތައް ވެސް މި ބައެއް ބޭފުޅުން ވިދާޅުވާ ސަބަބުތައް ސާފު. އަޅުގަނޑުމެންނަށް ފެނޭ މި ސިޔާސީ މައިދާނަށް ވިސްނާލީމަ، މިސާލަކަށް މި ވަރަށް ފާޑެއްގެ ސަރުކާރެއް މިއޮތީ. އެހެންނޫންތޯ؟ މި ހިތާނުވެ އިނދެގެން އުޅޭ ބައެކޭ ވެސް ބުނެވިދާނެ. އިނގޭތޯ؟ ނުވަތަ މި ފައްކަނޑަ އިނދެގެން އުޅޭ. ފައްކަނޑަ އިނދެގެން އުޅޭ ބައެކޭ ވެސް ބުނެވިދާނެ. ފައްކަނޑަކީ އޮންނަ ކަމެއް ނޫން. އެހެންވީމަ އެ ވާހަކައެއް ނެތެއްނުތޯ ދެއްކޭކަށް. އެހެން ކޮންމެއަކަސް އިނގޭތޯ؟ ދެން މި ރަނގަޅު މިސާލު، މި ކޮންމެއަކަސް މި މިހާތަނަށް ދެން އުފެދުނު އެންމެ މަޖާ އެއް ސަރުކާރު. އެހެންނޫންތޯ؟ މި ޒަމާނުއްސުރެ ތަޅާ ފޮޅަމުން އައި މީހުން މި ތިބި ސަރުކާރެއް އުފައްދައިގެން. އެހެންނޫންތޯ؟ އެހެންވީމަ މިކަން ނިމޭ ދުވަހެއް އަންނާނެ. އެހެންނޫންތޯ؟ އެއީ ކޮންމެ އެއްވެސް ޝައްކެއް ވެސް ނެތް. ކޮންމެސް ކަމެއް ވާނެ. އެހެންވީމަ އޭގެ ތެރެއިން ބައެއް ބޭފުޅުންނަކަށް ނެތް އެމްޑީޕީ ތެރެއަށް ވަދެވޭކަށް. އޭގެ ތެރެއިން ބައެއް ބޭފުޅުންނަކަށް ނެތް ޕީޕީއެމް ތެރެއަށް ވަދެވޭކަށް. އެހެންވީމަ މި ތިންވަނަ ފިކުރަކާ ދިމާލަށް އަންނަ ވަޒީރުން ވެސް އެބައުޅޭ. ތިންވަނަ ފިކުރަކާ ދިމާލަށް އަންނަ ސިޔާސީ ބޭފުޅުން ވެސް އެބަ ތިއްބެވި މީގެ ތެރޭގަ ދެއްތޯ؟ އެހެންވީމަ އެ ހުރިހާ ބޭފުޅުންނަށް ޕްލެޓްފޯމަކަށް ވާނީ އާ ޕާޓީއެއް އުފެއްދުމޭ ނުވަތަ އާ ވިސްނުންތަކެއް އާ ފިކުރެއް ގެނައުމޭ. ކޮބައިތޯ މިނިސްޓަރ އުމަރުގެ ވިސްނުންފުޅަކީ މި އާ ސިޔާސީ ޕާޓީއެއް ވުޖޫދުވާން ޖެހޭތޯ އަދި އެކަމަށް އެއްވެސް ވަރަކަށް މަސައްކަތްޕުޅު ކުރައްވަފާނަންތޯ؟ އަޅުގަނޑުގެ ޚިޔާލެއް ނެތް އާ ޕާޓީއެއް އުފައްދާކަށް. ސަބަބަކީ ޕީޕީއެމްއަކީ އަޅުގަނޑު އުފެއްދި ޕާޓީއެއް، އައިޑީޕީއަކީ އަޅުގަނޑު އުފެއްދި ޕާޓީއެއް. އެނގޭތޯ؟ ޕާޓީއެއް އުފައްދާކަށް އަޅުގަނޑަކަށް އުނދަގުލެއް ވެސް ނޫން. ބައެއް ބޭފުޅުން ހަމަ ހީފުޅު ކުރައްވާ އުނދަގޫވެގެން މަޑުކުރަނީ. ނޫން، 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 ނޫން. އަޅުގަނޑު ޕާޓީއެއް އުފައްދަން ނުކުތްޖާ އެއްމަސް ދުވަސް ވާއިރު އަޅުގަނޑު ޕާޓީއެއް އުފައްދާފަ އޮންނާނެ. އައިޑީޕީ އިނގޭތޯ މީގެ އަނެއް 15 އަހަރު ކުރިން އަޅުގަނޑު އުފެއްދީ އަނެއް 3 މަސް ދުވަސް ތެރޭގަ އިނގޭތޯ، 3 މަސް ދުވަސް ތެރޭގަ. އެހެންވީމަ އަޅުގަނޑަކަށް މިއަދަކު 1 މަސް ދުވަސް ތެރޭ ޕާޓީއެއް ހަދާކަށް ވެސް މައްސަލައެއް ނޯވޭ. އެކަމަކު އަޅުގަނޑު ދެކޭ ގޮތުގަ ކޮންމެހެން ޕާޓީއެއް އެހާ މުހިއްމެއް ނޫން އިނގޭތޯ. ދެން ޕީޕީއެމްއަކީ އަޅުގަނޑުގެ ޕާޓީ އިނގޭތޯ. އަދި އެބޭފުޅުން ކޮންމެ އޭގެ ތެރެއިން ލީޑަޝިޕްގައި ތިއްބެވި ބޭފުޅުން ކޮންމެ އެއްޗެއް ވިދާޅުވިޔަސް ޕީޕީއެމްއަކީ އަޅުގަނޑުގެ ޕާޓީ. ޕީޕީއެމްގަ ތިބޭނެ އަޅުގަނޑުގެ ބައިވަރު ސަޕޯޓަރުން. އަދި އަޅުގަނޑަކީ ހަމަ ޕީޕީއެމްއަށް ވަރަށް ތާއީދު ކުރާ މީހެއް. ކޮންމެހެން އެއީކީ މިއަދު އެ ލީޑަޝިޕް ތާއީދު ކުރަނީކީ ނޫން އަޅުގަނޑަށް އިނގޭތޯ. އަދި ރައީސް ޔާމީން ވެރިކަން ކުރެއްވި ހުރިހާ ގޮތަކަށް ތާއީދު ކުރަނީކީ ނޫން. އެމަނިކުފާނު ކުރެއްވި ރަނގަޅު ކަންކަމަށް ތާއީދު، ކުރެއްވި ގޯސް ކަންކަމަށް އަޅުގަނޑު އިންކާރު ވެސް ކުރަން އިނގޭތޯ. އެހެންވީމަ ޕީޕީއެމްއަކީ އަޅުގަނޑު ޕާޓީ، އަޅުގަނޑު ޕާޓީ ކޮންމެހެން އުފައްދާކަށް އަދި ގަސްތެއް ނުވެ ކުރަން. މި އަނެއް އެކަމަކު އަޅުގަނޑު ރިޔާސީ އިންތިހާބު ކާމިޔާބު ކުރުމަށް ފަހު އިނގޭތޯ، އެއީ އަނެއް ރާއްޖެ މުޅިން އާ މިސްރާބަކަށް ގެންދާއިރުގަ އަޅުގަނޑު އުފައްދަފާނެ ޕާޓީއެއް. އެ ޕާޓީ ބޭނުންވާނެ އެ ޕާލިމެންޓް އިންތިހާބާ ހަމަޔަށް ދާއިރު. ރިޔާސީ އިންތިހާބަކާ ހަމަޔަށް ދާކަށް ކޮންމެހެނަކުން ޕާޓީ ބޭނުމެއް ނޫން އިނގޭތޯ. އެކަމަކު އަނެއް ޕާލިމެންޓް އިންތިހާބަކާ ދިމާލަށް ދާން ޕާޓީއެއް ބޭނުން ވާނެ ހަމަ. އެއީ ހުރިހާ ކެންޑިޑޭޓުން އެއް ޕްލެޓްފޯމެއްގަ، އެއް ކުލައެއްގަ، އެއް މެސެޖެއްގަ މަސައްކަތް ކުރުމަށްޓަކާ ބޭނުން ވާނެ އިނގޭތޯ. އެހެން ނޫނިއްޔާ ރިޔާސީ ނިޒާމުގަ ބޭނުން. ކިހިނެއްތޯ އޭރަށް މިސާލަކަށް މިނިސްޓަރ ބައިއަތު ހިފާ ތިއްބަވާ ޕާޓީތަކެއް އޮންނާނެ. އާ ޕާޓީއެއްތޯ ވުޖޫދު ކުރައްވާނެ؟ ދެން އެހެން ނޭނގެ ދަންނަވާކަށް. ދެން ހަމަ މި އޯޕަން ކުއެސްޗަން އިނގޭތޯ. ހަމަ އަޅުގަނޑު ޕީޕީއެމް ވެސް ޖޮއިން ކޮށްފާނެ، ނޫނީ ޕީޕީއެމް އަޅުގަނޑު ނަގާފާނެ، މި އަޅުގަނޑު އެހެން ޕާޓީ ވެސް ނަގާފާނެ، އަދި ހުރިހާ ޕާޓީތައް މަރޖް ކޮށްލައިގެން އަމްބްރެލާއެއް ވެސް ބްލޮކެއް ވެސް ހަދާފާނެ. މިދެން ޕޮލިޓިކްސް، މިދެން ނޭނގޭނެ ކިހިނެއްކަން އަންފޯލްޑް ވާނީކީ. އެކަމު ކޮންމެ ގޮތަކަށް އަންފޯލްޑް ވިޔަސް އިނގޭތޯ، އަޅުގަނޑު މި ގަބޫލުކުރާ ހަމަތަކާ އުސޫލުތައް އަޅުގަނޑު ކޮމްޕްރޮމައިޒް ނުކުރާނެ އިނގޭތޯ. އަޅުގަނޑު ކޮމްޕްރޮމައިޒް ނުކުރާނެ، އަޅުގަނޑު އެހެން މީހަކާ ކޯލިޝަން ހަދަން ޖެހުނަސް މި އުސޫލުގެ މަތީގަ ނޫނީ އަޅުގަނޑު އެކަން ނުކުރާނެ. އިނގޭތޯ؟ ހަނދުމަފުޅު ބަހައްޓަވާ 2008 ވަނަ އަހަރު އަޅުގަނޑު ވާދަކުރީ، ވާދަކޮށްފަ ވަރަށް ބޮޑު ބައްޔަކުން އަޅުގަނޑު ބަލިވީ. ބައެއް ބޭފުޅުން ހީކުރީ އަޅުގަނޑު ފުންމައިގެން ގޮސް އެމްޑީޕީއާއެކު އަރާނެ. ނޭރިއެއް ނޫންތޯ؟ އެހެން ހުރިހާ އެންމެން އެރީ އިނގޭތޯ؟ އަޅުގަނޑު އެކަނި ނޭރީ އިނގޭތޯ؟ އެ ކޮމްޕްރޮމައިޒް ނުކުރީ އަޅުގަނޑު. އަޅުގަނޑުގެ ވެލިއުސް، އަޅުގަނޑު ގަބޫލުކުރާ ޕްރިންސިޕަލް ކޮމްޕްރޮމައިޒް ނުކުރާނެ. 2018 ވަނަ އަހަރު ބައެއް ބޭފުޅުން ވިދާޅުވި ޔާމީނާއެކު ވަޑައިގަންނަވާށޭ. އަނެއް ބޭފުޅުން ވިދާޅުވި އެމްޑީޕީ ކޯލިޝަންއާ އެއްކޮށް ދާނެ. އަޅުގަނޑު ނެތޭ ދެވޭކަށެއް. ދެފަރާތުން ވެސް އޮތީ މިސްޓޭކް ހަދާފައި. އެހެންވީމަ އަޅުގަނޑުގެ ވެލިއުސް އަޅުގަނޑު ކޮމްޕްރޮމައިޒް ނުކުރާނަމޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑަށް ﷲ އިރާދަކުރައްވައިގެން 2023 ކާމިޔާބު ވިޔަސް، އޭގެ ފަހަތުން ޕާލިމެންޓާ ދިމާލަށް އަޅުގަނޑު ދަތުރު ކުރާއިރުވެސް މި ވެލިއުސް ކޮމްޕްރޮމައިޒް ނުކުރާނެ. ސަބަބަކީ މި ވެލިއުސް ކޮމްޕްރޮމައިޒް ކޮށްފިއްޔާ މި ގައުމު ނިމުނީ. އިނގޭތޯ؟ މި ގައުމުގަ މި ވާހަކަ ދައްކާ މި ހަމައެކަން އަޅުވަން އުޅޭ މީހަކީ ހަމައެކަނި އަޅުގަނޑޭ. އިނގޭތޯ؟ ކާކުތޯ ހަމީދު ދިވެހިރާއްޖެއިން އިންޑިއާ ސިފައިން ބާލަން ޖެހޭނެ ކަމަށް ބުނާ ސިޔާސީ ލީޑަރެއް ދައްކަވަބަލަ؟ އެބޭފުޅެއްގެ ފޮޓޯއެއް އަޅުގަނޑު ބޭނުން ބަލާލަން ވެސް. ނުދައްކައޭ ނޫންތޯ އެއްވެސް ބޭފުޅަކު؟ ކޮން ސިޔާސީ ލީޑަރެއްތޯ ދައްކަނީ މަސްތުވާއެއްޗެހި ދިވެހިރާއްޖެ ނައްތާލަން ޖެހޭ ވާހަކަ؟ އެހެން ނޫންތޯ ވާނީ؟ ކޮބާތޯ އެބޭފުޅެއްގެ ފޮޓޯ ބަލާލަމާ ހިނގަވަބަލަ. ދެއްތޯ؟ އެހެންވީމަ ނުކުތާއަކީ ރާއްޖެ ދިމާވެ މިހިރަ ބޮޑެތި ގޮންޖެހުންތަކުގެ ތެރެއިން ދިވެހިރާއްޖެ ސަލާމަތް ކުރާވަރުގެ ޕޮލިޓިކަލް ލީޑަރަކު އަދި އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންވީމަ އަޅުގަނޑު ކޮމްޕްރޮމައިޒް ނުކުރާނެ އެއްޗިއްސެއް ގޮތަކަށް ވެސް. އެހެންވީމަ ސިޔާސީ ޕާޓީއެއް އުފެއްދުމުގެ ވާހަކައެއް ފަހުގެ ވާހަކައެއް. އަދި ފަހުގެ އެއީ ޕާލިމެންޓާ ހަމަޔަށް ދާއިރު އޮންނަ ވާހަކައެއް. ދެން މި ޕީޕީއެމްގެ މި ދޮރާށި ބަންދުކޮށްގެން އުޅޭ މައްސަލަ އިނގޭތޯ މި މިނިސްޓަރ މި ކީއްވެތޯ އެހާ ދެން ތި ފާހަގަކުރެއްވި ގޮތަށް މާ ގިނަ ރިޔާސީ އިންތިޚާބުގެ ވާހަކަ ދައްކަވާތީ ކަންނޭނގެ. ދެން ބައެއް ބޭފުޅުން ވިދާޅުވޭ މި ރައީސް ޔާމީންގެ ވިސްނުންފުޅާ އެއްގޮތަށޭ އުމަރު ބްލޮކްކޮށްގެން ޕީޕީއެމުން އެ އުޅެނީ. އިނގޭތޯ؟ ދެން އަނެއް ޔާމީން ވިދާޅުވެފަ ވޭ ދެއްތޯ މި ބާޒުތައް އައިސްދާނެ ބަލައްޗޭ ދެއްތޯ. ދެން އަޅުގަނޑު ހަމަ I have no problem އިނގޭތޯ. އަޅުގަނޑު އަންޑަސްޓޭންޑް ވޭ އެކަން. ދެން އެއްވެސް މައްސަލައެއް ނޫން އެއީކީ. އެއީ ޔާމީންއަކީ އަދި ހަމަ އުމުރުގަ ތަންހުރި ސިއްހަތު ރަނގަޅު ބޭފުޅެއް ދެއްތޯ. މި އެބޭފުޅާއަށް ހަމަ އަލުން ކުރިމަތިލުމުގެ ޝައުގުވެރިކަން ހުންނާނެ ކަމާ މެދު އެއްވެސް ޝައްކެއް ނެތް އަޅުގަނޑަކަށް. އަޅުގަނޑު އެކަމަކާ ހައިރާނެއް ނުވޭ އެއްގޮތަކަށް. އެ ބޭފުޅާ ބައްލަވާނެ އެބޭފުޅާ އަތުގަ ޕާޓީ ބާއްވައިގެން ތިމަންނަޔަށް އެންމެ ފަހުނޭވަޔާ ހަމަޔަށްވެސް ފުރުސަތު އޮތީ ކިހިނެއްތޯ. އެ ދެން ބައްލަވާނެ އިނގޭތޯ. އަދި ވަކިން ޚާއްޞަކޮށް އަނެއް އެބޭފުޅާ ޖަލުގަ ހުންނެވީމަ، އެބޭފުޅާ ވަރަށް ބޭނުންފުޅުވާނެ ރާއްޖޭގެ އޮޕޮޒިޝަން ލީޑަރސްގެ ޓައިޓަލް އިނގޭތޯ. ޖަލުގަ އޮތީ ރާއްޖޭގެ އޮޕޮޒިޝަން ލީޑަރެއް އިނގޭތޯ. އެ ޓައިޓަލްއާ އެކުގަ އެމަނިކުފާނު އޮންނަވަން ވަރަށް ބޭނުންފުޅުވާނެ. ދެން ހަމަ ކޮންމެ މީހެއް ނަމަވެސް އެކަން ހިނގާނީ އެހެން އިނގޭތޯ. އެހެންވީމަސް ބޭނުންވާނެ ދޮރު ބަންދުކޮށް ބަހައްޓަން. ސަބަބަކީ ސެކަންޑް ލީޑަރަކު އައިސްފިއްޔާމު އެ ޓައިޓަލް ގެއްލުނީތާއޭ ދެއްތޯ. އެހެންވީމަސް ވާނެ. އެހެން އަޅުގަނޑު އަންޑަސްޓޭންޑް ވޭ ކަންތައްތައް. އަޅުގަނޑުގެ ހަމަ ފުރިހަމަ އިޙްތިރާމް އެބަ އިނގޭތޯ. އަޅުގަނޑު ކަންބޮޑެއް ނުވޭ އިނގޭތޯ އެ ދޮރު ނުހުޅުވައިގެންނެއް. އަޅުގަނޑަށް މީހަކު ދޮރު ހުޅުވަދީގެން ނޫން ގޮތަކަށް އަޅުގަނޑަށް ކުރިއަށް ނުދެވޭނެ ކަމަށް ގަބޫލު ކުރާ މީހެއް ނޫން އަޅުގަނޑު. އަޅުގަނޑު ދާނީ އަޅުގަނޑުގެ ފައިމަތީގަ ހިނގާފަ. އަޅުގަނޑުގެ ދެފައިގަ ހިނގާފަ އަޅުގަނޑު ދާނީ. ދިވެހިރާއްޖޭގެ ސިޔާސީ މަސްރަހުގަ މިހާ ހިސާބަށް އަޅުގަނޑު މިކުރި އަނެއް 15 އަހަރުގެ ދަތުރުގަ އިނގޭތޯ. މި އަނެއް އެއީ 2005 ވަނަ އަހަރު އަސްލު އަޅުގަނޑު ރާއްޖޭގެ ޕޮލިޓިކަލް ޕާޓީއެއް އުފެއްދީ އިނގޭތޯ. މި 15 އަހަރުގެ ދަތުރުގަ އަޅުގަނޑު އަމިއްލަ ފައިމަތީގަ ހިނގާފަ ހުންނާނެ އިނގޭތޯ. އެއްވެސް މީހެއްގެ ބުރަކަށްޓަކަށް އަޅުގަނޑު ނުހިނގަމޭ އިނގޭތޯ. އެކަމު އަޅުގަނޑުގެ ބުރަކަށްޓަށް އަރުވަން ބައެއް ފަހަރަށް ލީޑަރުން. އަޅުގަނޑުގެ ބުރަކަށްޓަށް ބައެއް ފަހަރަށް ލީޑަރުން އަޅުވާ އަޅުގަނޑު ހުންނާނެ ހިނގާފަ. އެކަމު އަޅުގަނޑު ލީޑަރެއްގެ ބުރަކަށްޓަކަށް ނާރާނެ އެއްގޮތަކަށް ވެސް. އަދި މިހާ ސަބަބުން ބޭނުމެއް ނެތް އިނގޭތޯ. އެއްވެސް ޕާޓީގެ ދޮރު ކޮންމެހެން އަޅުގަނޑަކަށްޓަކާ ހުޅުވާނެ ކަމެއް ނެތް. ބަންދުކޮށް ބަހައްޓަންވީ ހަމަ އަޅުގަނޑު، I will find my way. އަޅުގަނޑު ދާންވާ ގޮތް އަޅުގަނޑު ހޯދާނެ. ފަހަރެއްގަ އިނގޭތޯ މިނިސްޓަރ، ފަހަރެއްގަ 2023 ވަގުތުކޮޅެއް އެބައި، ޕީޕީއެމް ދޮރު އެއްވެސް ހާލަތެއްގަ މި އުމަރަށްޓަކާ ހުޅުވިދާނެތޯ؟ ދެން ހަމަ ވަރަށް އެކަށީގެންވޭ އިނގޭތޯ. އާދެ. މިހާރު ބައްލަވާ މި ދެން ޕީޕީއެމް ހުރިހާ ބޭފުޅުންނަށް ވެސް އިނގޭނެ އަޅުގަނޑަކީ ޕީޕީއެމް ފިކުރުގެ ޕީޕީއެމް އުފެއްދި މީހުން ތެރެއިން މީހެއްކަން. މި ފެކްޓު ދެން ނަގައެއް ނުދެވޭނެ އެއްވެސް މީހަކަށް. މި ދެން އެންމެންނަށް ދަންނަ ހަގީގަތެއް ދެއްތޯ. ދެވަނަ ހަގީގަތަކީ ޕީޕީއެމް ބޭނުންވާނެ އެމީހުންނަށް ވެރިކަން ލިބެން. އިނގޭތޯ؟ ވެރިކަން ލިބުމަށްޓަކާ ބޭނުންވާ އެކަތި އެންމެ ގޮތުގަ މަދު އެއީ ކެންޑިޑޭޓެއް އިނގޭތޯ؟ މި ޓޮޕް، މި އަނެއް އޭ ގްރޭޑްގެ ކެންޑިޑޭޓެއް މަދީ އެތަނުގަ. އެމީހުންގެ އޭ ގްރޭޑް ކެންޑިޑޭޓް މިވަގުތު އޮތީ ޖަލުގަ ކަންދިމާކުރި ގޮތުން. ދެން ތިބީ މުޅިން ބީ ކެޓަގަރީ، ސީ ކެޓަގަރީ ކެންޑިޑޭޓުން ދެން ތިބީ އިނގޭތޯ؟ އެހެންވީމަ އެބޭފުޅުން ބޭނުންފުޅުވާނެ އޭ ކެޓަގަރީ ކެންޑިޑޭޓް. އެހެންވީމަ އެދޮރު ނުހުޅުވޭނެ ކަމަށް ދަންނަވާނެ އެއްގޮތަކަށް ވެސް. އަދި ޚުދް ޔާމީން އިނގޭތޯ؟ ޚުދް ޔާމީން އެމަނިކުފާނުގެ އަމިއްލަ އިސްނެންގެވުމަށް އަޅުގަނޑަށް ދައުވަތު ނުދޭނެކޭ އަޅުގަނޑު ނުދަންނަވާނެ. ސަބަބަކީ މި އަޅުގަނޑަކީ ޔާމީނަކަށް ދުޝްމަނެއް ނޫން އިނގޭތޯ؟ އަޅުގަނޑު ޔާމީނަށް ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ. މި އަޅުގަނޑަކީ އެމަނިކުފާނަށް ފުރިހަމަ އިޙްތިރާމް ކުރާ މީހެއް ކަމާ، އަދި އަޅުގަނޑު ވައުދެއް ދީފިއްޔާ އިނގޭތޯ؟ މިވެނި ގޮތަކަށް އަޅުގަނޑު އަމަލު ކުރާނަމޭ ކިޔާ ވައުދެއް ދީފިއްޔާ އަޅުގަނޑު އެ ވައުދަށް އޮނަ ކުރާނެކަން އިނގޭތޯ؟ ޔާމީން ނުޖެހޭނެ މި ފައްކަނޑަން ދެވާފަ މި ވަރިނުކޮށްގެން ގޭދޮރުގަ ހިނގާކަށެއް. އިނގޭތޯ؟ މިއަދު ނަޝީދު އެ ހިންގަވާހެން ހިނގާކަށް ޖެހިވަޑައެއް ނުގަންނަ. އަޅުގަނޑު ވައުދެއް ދީފިއްޔާ އެ ވައުދަށް އަޅުގަނޑު އޮނަ ކުރާނެ އިނގޭތޯ؟ އެހެން އެއީ ގެރެންޓީ ކަމެއް ދެއްތޯ؟ އެއީ ގެރެންޓީ ކަމެއް އިނގޭތޯ؟ އެކަން ޔާމީނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އަދި ރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ ތިބި ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ވައުދެއް ދީފިއްޔާ އަޅުގަނޑު އޮނަ ކުރާނެކަން. އަދި އޮނަ ނުކުރެވޭވަރު ވައުދެއް ނުވެސް ދޭނެކަން އަޅުގަނޑު އިނގޭތޯ؟ އެހެންވީމަ ޚުދު ޔާމީނު އެމަނިކުފާނުގެ އަމިއްލަ އަތްޕުޅުން ޕީޕީއެމް ދޮރު އަޅުގަނޑާ ދިމާލަށް ނުހުޅުވާނެކޭސް އަޅުގަނޑު ނުދަންނަވާނަން އިނގޭތޯ. އެކަމަކު ހަމަ ޓައިމް ވިލް ޓެލް. ވަގުތު އަދި އެބަ އިނގޭތޯ. އަދި މި 3 އަހަރު އަދި އެބަ ދެއްތޯ. އަޅުގަނޑު ވެސް ނޫޅެން ތެޅިގަނެގެނެއް. އެއްވެސް މީހަކު ނޫޅޭ ތެޅިގަނެގެން. އަޅުގަނޑު އިނގޭ ސިޔާސީ މަސްރަހު ފުރޮޅޭ ގޮތާ ނިއުޅޭ ގޮތާ މި ހުރިހާ އެއްޗެއް އަޅުގަނޑަށް އިނގޭ އިނގޭތޯ. އަޅުގަނޑު ކަންބޮޑުވުމެއް ނެތް. އަޅުގަނޑުގެ އޯން ޕްލެޓްފޯމް ކްރިއޭޓް ކުރަމުން މިދަނީ. އެ ޕްލެޓްފޯމް އަޅުގަނޑު ކްރިއޭޓް ކުރާނަން އިނގޭތޯ. އެ ހަމަ nobody can stop that އިނގޭތޯ. އެހެން އަޅުގަނޑު ކްރިއޭޓް ކުރާނަން. އަޅުގަނޑު އަޅުގަނޑުގެ ފައިމަތީގަ ހިނގޭނެ އިނގޭތޯ. އަޅުގަނޑުގެ ސަޕޯޓް ބޭސް މިއަދު ކަންދިމާކުރި ގޮތުން އެބައިން ހަމަ އަޅުގަނޑުމެންގެ ޕަބްލިކް ތެރޭގަ މި އަޅުގަނޑު މިހާ ސޯޝަލް މީޑިއާ ކެމްޕޭންތަކެއް ހިންގާ އެބަ ހިންގަމު އަޅުގަނޑުމެން އިނގޭ އަޅުގަނޑުމެންގެ ސަޕޯޓް ބޭސް އެބައޮތްކަން. އެ ސަޕޯޓް ބޭސް އަޅުގަނޑު ހަމަ ޖަމާކޮށް އެ ސަޕޯޓް ބޭސް ގޮވައިގެން އަޅުގަނޑު ހަމަ ސިޔާސީ ހަރަކާތްތަކާ މަސައްކަތްތައް ކުރާނަން އިރާދަކުރެއްވިއްޔާ. މިނިސްޓަރ، މި ހަމަ ހިތަށް އަރާ ސުވާލެއް މި އިނގޭތޯ. މި ވަރަށް ދެން މި މުރާލި ބޭފުޅެއް މިނިސްޓަރަކީ އިނގޭތޯ. އަޅުގަނޑު އޭރު ހަނދާން ހުރޭ ފުރަތަމަ އަޅުގަނޑު މީޑިއާ ތެރެއަށް ވަދެގެން އައިއިރުގަ އޭރު މި ސަބްމެރިންގެ މަސައްކަތެއް ކުރަން މި ތިލަފުށީގަ މި ހަމަ ވަރަށް ހަމަ އާލީ މޯނިންގަ ފެންނާނެ. ބަންގި ގޮވާއިރަށް މި އެތަނުން ދޮންމަދުގަ ހެއްދަށުގަ މުސައްލައެއް އަޅާލާ ނަމާދު ކުރާތަން ވެސް ބައެއް ފަހަރު ފެންނާނެ. ދެން ވަރަށް ކުރިއްސުރެސް ދެން މި އުމަރުގެ ދެން އެކަހަލަ ވަރަށް ރަނގަޅު ބައެއް ކަހަލަ މި ސިފަތައް އަޅުގަނޑުމެންނަށް ފެނިފަ އޮތީ. ދެން ޓީމެއް މި ކުޅެން ޖެހެނީ ރިޔާސީ އިންތިޚާބުގަ ރަނިން މޭޓަށް ވެސް އެބަ ބޭނުންވޭ. ރަނގަޅު ކެބިނެޓެއް އެބަ ބޭނުންވޭ. އެކުގަ މަސައްކަތް ކުރާނެ ވަރުގަދަ ޓީމެއް އެބަ ބޭނުންވޭ. ފަތިހު ފަތިސްނަމާދަށް ގޮސް ހޭލާނެ ޓީމެއް ވެސް އެބަ ބޭނުންވޭ. ދެއްތޯ؟ ދެން އަޅުގަނޑު އެ ޓީމަކަށް ނުލާ. މާ ކުރިން މިނިސްޓަރ އަޅުގަނޑު އެ ޓީމުން ބޭރުކޮށްފި ނުހޭލާތީވެ. އިނގޭތޯ؟ ކިހިނެއްތޯ މިނިސްޓަރ އެވަރުގެ ކޭޕަބަލް ޓީމެއް ސިޔާސީ މައިދާނަށް އެކުގަ މަސައްކަތް ކޮށްލަން ލިބިދާނެތޯ؟ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ޔަގީން ކުރަން ލިބޭނެ ކަމަށް އިނގޭތޯ. ވަރަށް ހަމީދު އަސްލުގަ މި އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހިރާއްޖެ މި އެއްވަނަ ގިޔަރުގަ މި އިންނަން ޖެހުނު މައިގަނޑު ސަބަބަކީ އަޅުގަނޑުމެންގެ ލީޑަރުންތައް އަޅުގަނޑުމެންނަށް ނެތީ އެހާ ފޯސްފުލްކޮށް އެބައި ދައްކާފަ ނެތީ އިނގޭތޯ، އަމަލީ ގޮތުން ދައްކާފަ ނެތީ އިނގޭތޯ. މިހާރު ބައްލަވާ މިސާލަކަށް އެމެރިކާގެ ވެރިކަން ކުރި ބޭފުޅުން ތެރޭގަ ޖޯޖް ބުޝް 5 ޖަހާއިރު އޮފީހަށް އިނގޭތޯ. އެންމެ އަވަށްޓެރި ގައުމު ޝްރީލަންކާގެ ރާޖަޕަކްސަ އިނގޭތޯ. 5 ޖަހާއިރުގަ އޮފީހަށް. ފަތިހު 5 ޖަހާއިރު ވާހަކަ މި ދައްކަނީ އިނގޭތޯ. އެންމެ ދުނިޔޭގެ ހައި ޕަރފޯމިން ލީޑަރު އިނގޭތޯ. އެމީހުން މަސައްކަތް ފަށަނީ 5 ޖަހާއިރު ފަތިހު އިނގޭތޯ. މަހާތިރު މުހައްމަދު އިނގޭތޯ. 5 ޖަހާއިރު މަސައްކަތް ފަށަނީ އިނގޭތޯ. އެމަ ދުނިޔޭގަ އުފަންވި ހުރިހާ ޕަވަފުލް ލީޑަރުންނަކީ އާލީ އިނގޭތޯ. ހަމަ އާލީ ބާޑްސް އިނގޭތޯ. ލީ ކުއާން ޔޫ ވެސް ހަމަ އާލީ ބާޑެއް. އެކަމަ ރާއްޖޭގަ އަދި އަޅުގަނޑުމެން ނުދެކޭ އިނގޭތޯ، އެއްވެސް ވެރިއެއްވެސް، އެއްވެސް ސިޔާސީ ބޭފުޅެއްވެސް އިނގޭތޯ، 9 ޖަހާއިރު އޮފީހަށް ވަޑައިގަންނަވޭ ބޭފުޅެއްވެސް ނުދެކެމޭ އަޅުގަނޑު މިދަންނަވަނީ. އަޅުގަނޑު ވަރަށް އުފާވާނެ ހަމީދު އޭގެ ބޭފުޅެއްގެ ފޮޓޯއެއް ތިބޭފުޅާ އަޅުގަނޑު ދައްކައިފިއްޔާ. އެ އަޅުގަނޑުގެ މި ހިތަށް އަރާ އެއްޗަކީ އިނގޭތޯ. ދިވެހިރާއްޖެ އުދުއްސައިގަންނަން ބޭނުން ކަމަށް ވަންޏާ އިނގޭތޯ. މި އެއްވަނަ ގިޔަރު ނައްޓާލައިގެން ތިންވަނަ ގިޔަރު ހަތަރުވަނަ ގިޔަރަށް އަރުވާލަން ބޭނުން ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން އެންމެންނަކީ ހީވާގި މުރާލި ހެނދުނު ހެނދުނާ ހޭލާ މަސައްކަތުގެ އަޚުލާގު އަޅުގަނޑުމެން ގައިގަ ހުރި ބަޔަކަށް އަޅުގަނޑުމެން ވާން ޖެހޭ. ވެގެން އަޅުގަނޑުމެންގެ ކޮނޑުގަ މި ގައުމު އުފުލާލެވޭނީ ތަރައްގީވެފައި ގައުމަކާ ހަމަޔަށް އަޅުގަނޑުމެންނަކީ އެފަދަ ބަޔަކަށް ވެގެން. އެކަން ކުރުމަށްޓަކާ ފުރަތަމަ ދައްކަން ޖެހޭނީ އަޅުގަނޑުމެންގެ ވެރިން ނަމޫނާ ދައްކަން ޖެހޭނީ އަޅުގަނޑުމެން. ދެއްކީމަ ދެން ތިބޭ މީހުން އެ ނަމޫނާގަ ހިފައިގެން މައްޗަށް އަރައިގެން ދާނެ. މިހާރު އަޅުގަނޑުގެ މިނިސްޓަރުކަން، އަޅުގަނޑު މިނިސްޓަރުކަން ކުރިއިރުގަ 6 ގަޑި ބައިގަ އަޅުގަނޑު މަސައްކަތް ފަށާ ގަޑިއަކީ އިނގޭތޯ. އަޅުގަނޑު މަސައްކަތް ފަށަން ފެށީމަ އަޅުގަނޑުގެ ސެކްރެޓަރީންނާ ހުރިހާ އެންމެން ނުކުމެ މަސައްކަތް ފަށާ އިނގޭތޯ 6 ގަޑި ބައިގަ އަޅުގަނޑާ އެކުގަ. އެހެންވީމަ ވެރިމީހާ ޖެހޭނީ އެ މިސާލު ދައްކަން ޖެހޭނީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މި ހަމަ އުއްމީދު ކުރަނީ މި އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމު އަޅުގަނޑަށް ﷲ މިންވަރު ކުރައްވައިފިއްޔާ، ދިވެހިރާއްޖެ ބަދަލުކޮށްލާނަމޭ ދިވެހިރާއްޖޭގެ މި މަސައްކަތުގެ އަޚުލާގާ ހުރިހާ އެއްޗެއް އިނގޭތޯ. މި ހެނދުނު ހޭލުމާ، މުރާލިކަމާ، ހީވާގިކަމާ، މަސައްކަތުގެ އަޚުލާގާ އިނގޭތޯ މި ހުރިހާ އެއްޗެއް އެބަ ޖެހޭ އަޅުގަނޑުމެން ބަދަލުކުރަން. އޭރުން އަޅުގަނޑުމެންގެ ކޮނޑުގަ މި ގައުމު ތަރައްގީވެފައި ގައުމަކާ ހަމަޔަށް އުފުލާލެވޭނެ. މި ގައުމެއް ނޫފުލާނެ އިނގޭތޯ ބަނގްލަދޭޝް މަސައްކަތު މީހުން ކޮނޑަށް އޮތް ތަރައްގީވެފައި ގައުމަކާ ހަމަޔަށް. އެކަން ނުކުރާނެ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މީހުން ޖެހޭނީ ހީވާގި މުރާލި އަޚުލާގު ރަނގަޅު އިނގޭތޯ މި ފުދުންތެރި މީހުންނަށް ވާން ޖެހޭނީ އަޅުގަނޑުމެންގެ މީހުން. އެކަން ކުރުމަށްޓަކާ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޖެހޭ އެ ނަމޫނާ ދައްކަން، އޭނަގެ ކެބިނެޓް އެ ނަމޫނާ ދައްކަން ޖެހޭ. ދެން އޭގެ ފަހަތުން އޭނަގެ ސިޔާސީ އެހެން މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުން، އޭގެ ފަހަތުން ސިވިލް ސަރވަންޓުންނާ ވިޔަފާރިތަކާ ހުރިހާ އެއްޗެއް އެ މިސާލު ނަގައިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަނެއް ހަމަ ރާއްޖޭގަ ތިއްބެވި ހަމަ މި ނަމޫނާ ދައްކާފަ އަތުގަ ހިފައިގެން ހިނގައިގަތީމަ ހަމަ އަޅުގަނޑުމެން މި ގެންދަން އުޅޭ އާ މިސްރާބާ ދިމާލަށް ދިވެހިރާއްޖެ ގެންދެވޭ ވަރުގެ ކޭޕަބަލް މީހުން އެބަތިބި. ދެން ދިވެހިންނަކީ ވަރަށް އިންޓެލިޖެންޓް ބައެއް އަސްލުގަ އިނގޭތޯ. ދިވެހިންނަށް މަދުވެގެން މިއުޅެނީ މަތީ ތައުލީމާ، ސްކިލްއާ، ޑިސިޕްލިންއާ އަޅުގަނޑުމެންގެ ސޮސައިޓީ ތެރެއަށް މަދުވެގެން މިއުޅޭ ތިނެއްޗަކީ. އިނގޭތޯ؟ މި ތިނެތި އަޅުގަނޑުމެން ގެނެސް، އިނގޭތޯ؟ މަތީ ތައުލީމް އަޅުގަނޑުމެންގެ ދަރިންނަށް ދީފަ، ސްކިލް ޑިވެލޮޕް ކޮށްފަ. އެ ސްކިލްއަކީ އަދި ކާޕެންޓަރެއް ކަމަށް ވިޔަސް، އިންޖިނިއަރެއް ކަމަށް ވިޔަސް، އެ ސްކިލް ޑިވެލޮޕް ކޮށްފަ، އަޚުލާގު އޭނަ ދިނީ. އެއީ މުރާލިކަމާ، ހީވާގިކަމާ، ހުރިހާ އެ އަޚުލާގު އޭނަ މަސައްކަތުގެ އަޚުލާގު ދިނީމާ، އަޅުގަނޑުމެންގެ ގައުމު އުދުއްސައިގަންނާނެ. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑުމެންގެ ޓޮޕް ޑައުން، އެ ޕޮލިޓިކަލް ސްޓްރެންތާ އެ ހުރިހާ އެއްޗެއް މަތިން އެ ލީޑަޝިޕް ދައްކަން ޖެހޭނެ. އިނގޭތޯ؟ އެ ދައްކަން ޖެހޭ. ނުދައްކާ ކަމަށް ވަންޏަކާ ނުވާނެ. މިއަދު ބައްލަވާ، ރައީސުލްޖުމްހޫރިއްޔާ ކިހާ އިރަކުތޯ އޮފީހަށް ވަޑައިގަންނަވަނީ؟ މީގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ކިހާ އިރަކުތޯ އޮފީހަށް ވަޑައިގަންނަވަނީ؟ އޭގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ކިހާ އިރަކުތޯ އޮފީހަށް ވަޑައިގަންނަވަނީ؟ އެހެން ނޫންތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ، އަޅުގަނޑުމެންގެ ވެރިންނަކީ ހީވާގި، މުރާލި، ހެނދުނު ހެނދުނާ ހޭލައިގެން، ފަތިސް ނަމާދު ކޮނޑަށްލައިގެން ތެދުވެ، މަސައްކަތް ފަށައިގެން ވާ ބަޔަކަށްވާ. އެގޮތަށް ހަމީދު އެ މަސައްކަތް ކޮށްފިއްޔާ އަޅުގަނޑުމެން. އިނގޭތޯ؟ އަޅުގަނޑުގެ ވިޝަންއަކީ ދިވެހިރާއްޖެ 2045 އަންނަ އިރުގަ ދިވެހިރާއްޖެއަކީ ތަރައްގީ ވެފަ އޮތް ގައުމަކަށް ހެދުން. އިނގޭތޯ؟ އެއީ 23 އަހަރުގެ ދަތުރެއް. 2023 ވަނަ އަހަރުން ފެށިގެން 22 އަހަރުގެ ދަތުރެއް. އެ 22 އަހަރުގެ ތެރޭ، ކޮންމެ އަޅުގަނޑު 22 އަހަރު ވެރިކަން ކުރާ ވާހަކައެއް ނޫން، އެކަމަކު އެ އެސްޓެބްލިޝް ކޮށްދޭނެ އަޅުގަނޑު އޭގެ ހުރިހާ އަސާސްތައް. 22 އަހަރު ވަންދެން އަޅުގަނޑުމެންގެ ހުރިހާ ދިވެހިންނަކީ، މަސައްކަތުގެ އުމުރުގަ ތިބި ހުރިހާ ދިވެހިންނަކީ، މަތީ ތައުލީމު ފައްކާވެފަ ތިބި، ސްކިލް ޑިވެލޮޕް ވެފަ ތިބި، މަސައްކަތުގެ އަޚުލާގު ތިބި ބައެއް ކަމަށް ވަންޏާ، 22 އަހަރު ދުވަސް ތެރޭގަ ދިވެހިރާއްޖެ އަރާނެ އެއްކަލަ 10,000 ޑޮލަރުން ފެށިގެން 50,000 ޑޮލަރާ ހަމަޔަށް. ދިވެހިރާއްޖެ ދާނެ ތަރައްގީ ވެފަ ގައުމަކާ ހަމަޔަށް. އެމަ އަޅުގަނޑަށް ހަމަ ވަރަށް ކޮންފިޑެންސް އެބައޮތް، އަޅުގަނޑަށް ޔަގީން، ދިވެހިންގެ އަތުގަ ހިފައިގެން، ދިވެހިން އަޅުގަނޑު މިދާ މިސްރާބަށް ގެންދެވިއްޖިޔާމު، މުޅި ދިވެހިރާއްޖޭގެ ތާރީޚު ބަދަލުވާނެ. އިނގޭތޯ؟ ދިވެހިރާއްޖޭގެ ތާރީޚު ބަދަލުވާނެ. އެހެން ދިވެހިރާއްޖެ ދިވެހިން ދެކޭނީ. ދިވެހިން ދެކޭނީ ހީވާގި މުރާލި ދިވެހިރާއްޖެ ދެކޭނީ. އަޅުގަނޑުމެން ރޭގަނޑު 2، 3 ޖަހަންދެން ނިދާފަ އަޅުގަނޑުމެން އޮފީހަށް ނުދާ ދިވެހިރާއްޖެ ނޫން އަޅުގަނޑުމެން ދެކޭނީ. އަޅުގަނޑުމެން ދެކޭނީ ހަމަ ހީވާގި މުރާލި މަސައްކަތްތެރި ދިވެހިރާއްޖެ އަޅުގަނޑުމެން ދެކޭނީ. މިއަދު ކޯއްޗެއްތޯ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ؟ މިއަދު އަޅުގަނޑުމެންނަށް ހަމީދު މި ފެންނަނީ އަޅުގަނޑުމެންގެ ދިވެހިން ކުނިނަގަން މަގުމަތީގަ ތިއްބައޭ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މިއެއް ނޫނޭ ދިވެހިންނަށް ޑިޒާވް ވާ އެއްޗަކީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ޝޮޕްކީޕަރުންނަށް ބިދޭސީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މި ޑްރައިވަރުންނަށް ބިދޭސީ، އިނގޭތޯ؟ މި ހުރިހާ ކަމެއްގަ ބިދޭސީ. އެކަމަކު ދިވެހިން މިތިބީ ވަރަށް ފަހަތަށް ސޮއްސާލާ މިއަދު. ރިސޯޓުތަކުގަ އެތިބީ އިނގޭތޯ ވެއިޓަރުންނަށާ، ރޫމް ބޯއިންނަށާ ދިވެހިން. ކޮބާތޯ އެކައުންޓަންޓުންނަށާ އެ މަގާމްތައް ކޮބާތޯ؟ އެހެން ނޫންތޯ އަޅުގަނޑުމެން އަދާކުރަންވީ މަގާމްތަކަކީ ހަގީގަތުގަ. އެމަ އަޅުގަނޑުމެން ދިވެހިން މިހާ ބޮޑަށް ފަހަތަށް ސޮއްސާލާ މިތިބީ އެ ޕޮލިޓިކަލް ލީޑަޝިޕް ނުދެވިގެން އެއްގޮތަކަށް ވެސް. އެމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މިދަންނަވާ ޕޮލިޓިކަލް ލީޑަޝިޕް ދޭނަން އިނގޭތޯ. 22 އަހަރު ދުވަސް ތެރޭގަ 2045 އަންނައިރުގަ އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖެ އިންނާނީ ތަރައްގީ ވެފަ އޮތް ގައުމަކާ ހަމަޔަށް މި ގައުމު ގެންގޮއްސަ އޮންނާނީ. ގެންދާނީ ދިވެހިންގެ ކޮނޑުގަ ގެންދާނީ. އިނގޭތޯ؟ ބިދޭސީ މަސައްކަތްތެރިން ކޮނޑަކު ނޫން، ދިވެހިންގެ ކޮނޑުގަ އިރާދަކުރެއްވިޔާ އުފުލާނީ. މި މިނިސްޓަރ ބައްދަލުވީމަ ދެން ކުޑަކޮށް ދިގުވެސް ވެއްޖެކަން. އެހެންނަމަސް މި އަޅުގަނޑު މި ވޭތުވެދިޔަ ދެ ދުވަހެއް ތިން ދުވަހެއްގެ ތެރޭގަ ވަރަށް ބޮޑަށް މި ބަހުސް ކުރެވިއްޖެ މި އިމިގްރޭޝަން ގާނޫނަށް އިސްލާހުތަކެއްގެ ވާހަކަ. އިނގޭތޯ؟ މައިގަނޑު ތިން ކަމެއް މި ވިސާ ދިނުމުގެ ކަންތައްތަކެއް، މި ރެސިޑެންޓް ވިސާ މިހާރު ވެސް އެބައޮތް އެ ދެވޭނެ އުސޫލުތަކެއް ދެއްތޯ؟ ދިވެއްސަކާ އިނުން އަދި ސަރުކާރު ގަބޫލު ކުރާ ބިޔަ އިންވެސްޓްމަންޓަކާއެކު އައުން. ދެން މިހާރު މިއައީ ވަރަށް ކުދިކުދި ލޮނދި އިސްލާހުތަކެއް އިނގޭތޯ؟ މި 10 ވަރަކަށް އަހަރު ވަންދެން ތަނެއް ހިފައިގެން އުޅެން ވިޔަ ދެން ރެސިޑެންޓް ވިސާ ލިބުނީ. ދެން އެ އަދި ކިހާ އުމުރަކަށް ލިބޭ އެއްޗެއްކަމެއް ވެސް ނޭނގެ، ދާއިމަށް ލިބޭ އެއްޗެއްކަމެއް، އަހަރަކަށް 2 އަހަރު. ދުނިޔޭގަ އެބަހުރި ދެން މި ކަންކަން ލިބޭނެ އުސޫލުތަކެއް ދެއްތޯ މިނިސްޓަރ؟ އެއަކީ ދެން އިޤްތިޞާދީ ވެސް މި ދާއިރާ ވެސް ހަމަ މި ތަޖުރިބާކާރު ބޭފުޅެއް. އެހެންވީމަ އެކަންކަން ދުނިޔޭގަ އޮންނަ ގޮތް ވެސް އެނގިވަޑައިގަންނަވާނެ. ކިހިނެއްތޯ ޖުމްލަކޮށް މި މައްސަލާގަ ވަރަށް ގިނަ ވާހަކަތައް އެބަ ދެކެވޭ، އެކަމުގެ އަޑީގަ ކަންތައްތަކެއް ފޮރުވިފައި ކަމަށް އެބަ ބުނެވޭ. އަދި އެކަންކަމަށް އެންމެ ބޮޑަށް ވަކާލާތު ކުރާ ބޭފުޅުން ވަރަށް ގިނަ ދުނިޔޭގެ ކަންކޮޅުތަކުގެ އިންޑިއާ ދަރިކޮޅު މީހުން ވަޒީރުކަން ކުރާ ވާހަކަ ވެސް އެބަ ދައްކަވާ. އެހެންވީމަ އެހެން މިސްރާބަކަށް ގައުމިއްޔަތު އަނބުރާލުމުގެ ވާހަކަތަކެއް ވެސް އެބަ ދެކެވޭ. އެކަމާ ތާއީދު ކުރާ ބޭފުޅުން ވެސް އެބަ ތިއްބެވި. އިޤްތިޞާދީ ގޮތުން އަޅުމެން ކުރިއަށްދާން ޖެހޭ ކަމަށް ވާނަމަ، ގައުމަށް ގެންނަން ޖެހޭ ބަދަލެއް ކަމަށް ވެސް އެބަ ވިދާޅުވޭ. ކޮބައިތޯ އުމަރުގެ ވިސްނުންފުޅު؟ އަޅުގަނޑުގެ ފުރަތަމަ މި ތި އިސްލާހު ގެންނަވާ ބޭފުޅާގެ ބަލާލަން ވާނެތާ ކޮން ބޭފުޅެއްތޯ މި ގެންނަނީ އިސްލާހު ދެއްތޯ؟ އެ ބޭފުޅާއަކީ އެހެން ގައުމިއްޔަތަކަށް ވަކާލާތު ކުރައްވާ ބޭފުޅެއް. އިނގޭތޯ؟ އެ ބޭފުޅާ ވިދާޅުވަނީ ވަރަށް ސާފުކޮށް އެހެން ގައުމިއްޔަތެއް ގެންނާނަމޭ. އޭގެ މާނަޔަކީ އެހެން ގައުމުތަކުގެ މީހުންނާ އިނގޭތޯ އެއްކޮށް މިކްސްކޮށް އޮންނަ ސެކިއުލަ ނިޒާމެއްގެ ވާހަކަ ދައްކަނީ އަސްލުގަ. އިނގޭތޯ؟ އެއީ އެ ބުނާ އެހެން ގައުމިއްޔަތަކީ. އެހެންވީމަ އެ ވިސްނުމުން އަޅުގަނޑުމެން ތީތި މިނަން ވާނީ. މިނާއިރުގަ މިހާރު އެ ހުށަހެޅިފައި އިސްލާހުގަ އަނީ ކޮން، ފުރަތަމަ ކަމަކަށް އިސްލާހުގަ އޮތީ 1 ލައްކަ ރުފިޔާގެ ހިފައިގެން ވިޔަފާރި ކުރަން އަންނަ މީހަކަށް އެއްކަލަ ވިސާ ލިބޭ ވާހަކަ. އިނގޭތޯ؟ 1 ލައްކަ ރުފިޔާއީ ކޯންޗެއްތޯ؟ ޕީނަޓެއް ނޫންތޯ 1 ލައްކަ ރުފިޔާއަކީ؟ އިނގޭތޯ؟ 1 ލައްކަ ރުފިޔާ އޭގަ ޖީމަ އަޅުގަނޑަށް އަންދާޒާ ކުރެވޭނީ މި ޖެހި މީހާގެ ބޮލުގަ ހުންނަ ފެންވަރު އަސްލުގަ. އިނގޭތޯ؟ ވިޔަފާރިއާ އިޤްތިޞާދު ނުދަންނަ ވަރު. އިނގޭތޯ؟ 1 ލައްކަ ރުފިޔާއަކީ ކޯންޗެއް ކަން ނުދަންނަ ވަރު. 1 ލައްކަ ރުފިޔާއަކީ މިއަދު އެއްވެސް އެއްޗެއް ނޫނޭ އިނގޭތޯ ވިޔަފާރި ކުރާކަށެއް. އެތާނގަ އެތާ އެހެރަ އަތްގާޑިޔާތަކުން 1 ލައްކަ ރުފިޔާގެ ވިޔަފާރި ހަދާނެ އިނގޭތޯ. އަނެއް އަހަރަކަށް ބަލާފަ 1 ލައްކަ ރުފިޔާ. އެހެންވީމަ 1 ލައްކަ ރުފިޔާއަކީ އެއްވެސް އެއްޗެއް ނޫން އިނގޭތޯ. 1 މިލިއަން ރުފިޔާ، 20 މިލިއަން ރުފިޔާ ކަމަށް އެހާކަށް ހާވަރު ޖަހަން ވާނެ އެއްޗެއް. މިހާރު ޖަހާފަ އިސްލާހު އޮތީ 1 ލައްކަ ރުފިޔާ ހިފައިގެން ރާއްޖެއިން އަންނަ މީހާޔަށް ރެސިޑެންސް ވިސާ ލިބޭ ވާހަކަ އިނގޭތޯ. މީ ވަރަށް ކަންބޮޑުވާން ޖެހޭ މައްސަލައެއް އިނގޭތޯ. އެއީ އެ ބުނާ އަނެއް ދިވެހިރާއްޖެ އަނެއް ގައުމިއްޔަތު އެ ދިމާލަށް މި ގެންދަނީ އިނގޭތޯ. ދެން ހަމަ ތުހުމަތު ކުރަން ޖެހޭނެ އިނގޭތޯ. މީނައަކީ ވަރަށް ބޮޑަށް އިންޑިއާގެ ހަމަ އަޅެއް މީނައަކީ އިނގޭތޯ. މީނައަކީ އިންޑިއާގެ މައުތްޕީސްއެއް. އޭނާ ހަމަ މި އެ ފުރުސަތުތައް އެމީހުންނަށް މަގުފަހި ކޮށްދިނުމަށްޓަކާ ހުރިހާ ގަނޑެއް ގަންނާނެ އިނގޭތޯ. އެކަމަކު މުޅި އެތި ބަލާލަން ޖެހޭ. އަޅުގަނޑު ތާއީދު، ބިޒްނަސް ވިސާ ދޭން ޖެހޭނެ އިނގޭތޯ. މި ބޮޑެތި އިންވެސްޓްމަންޓްތައް ހިފައިގެން އަންނަ އަދި މެދުފަންތީގެ އިންވެސްޓްމަންޓް ހިފައިގެން އަންނަ މީހުންނަށް ބިޒްނަސް ވިސާ ދޭން ޖެހޭނެ. މެރިއޭޖް ވިސާ ދޭން ޖެހޭނެ. މާނަ ދިވެއްސަކާ އިނދެގެން އުޅޭ މީހާ ވިސާ ދޭން ޖެހޭނެ. ސްޓޫޑެންޓް ވިސާ ދޭން ޖެހޭނެ. ކިޔަވަން އަންނަ ކުދިންނަށް ދޭން ޖެހޭނެ. އެކަމު ރެސިޑެންސް ވިސާއެއް ކޮންމެހެން ބޭނުމެއް ނުވާނެ. ސަބަބަކީ ބިޒްނަސް ވިސާ އޮތީމަ ރެސިޑެންސް ވިސާ ބޭނުން ނުވާނެ ހަގީގަތުގަ. އެއީ ރާއްޖެއަކީ ކޮންމެ މީހުން އައިސް އެ ރިސައިޑް ކޮށްގެން އުޅޭ ތަނެއް ނޫން. އަދި އުޅެން ޖެހޭ ތަނެއް ވެސް ނޫން ރާއްޖެއަކީ. އެހެން އިނގޭތޯ. ޓޫރިސްޓެއް ގޮތުގަ ރާއްޖެއަށް އައިސްޔާމަ އެ ޓޫރިސްޓް ވިސާ ރާއްޖޭގަ ލިބޭނެ. އަދި އެ ވިސާ އެކްސްޓެންޑް ކުރަން ވެއްޖާ އެ ވިސާ އެކްސްޓެންޑް ވެސް ކޮށްދޭނެ އިނގޭތޯ. އެހެން އޮންނަ ކަމެއް އެއީ. އެހެންވީމަ މިހާރު ހުށަހަޅާފަ އިސްލާހުގަ ރެސިޑެންސް ވިސާ ޖަހާފަ، އޭގެ މުއްދަތު ނުޖަހާފަ އިނގޭތޯ. އަނެއް 1 ލައްކަ ރުފިޔާ ހިފައިގެން އަންނަ މީހާ ރެސިޑެންސް ވިސާ ލިބޭ ބުނީމަ އަޅުގަނޑުމެން ހަމަ ޝައްކުގެ ނަޒަރަކުން ބަލަން ޖެހޭނެ. ސަބަބަކީ މިވާހަކަ ބުނާ މީހާ މީ ކާކުކަން އަޅުގަނޑުމެންނަށް އެނގޭތީ އެއީ އެހެން ގައުމިއްޔަތެއް ގެންނަން އުޅޭ މީހެއް ކަމަށް ވާތީ ވެސް އިނގޭތޯ. އެހެންވީމަ މިހާރު އެ ގޮތަށް އޭތި އޮވެއްޖިއްޔާ މިހެން ވަރަށް ކަންބޮޑުވާ ކަމެއް. ދެން ސުވާލަކީ މީ ސަރުކާރުގެ ވިސްނުންތޯ ނުވަތަ މީ މި ބޭފުޅާގެ ވިސްނުންތޯ އިނގޭތޯ. އެއްވެސް ސާފެއް ނުވޭ. ސަބަބަކީ މި ޑަބަލް ސްޓޭޓެއް މި ހިނގަނީ އިނގޭތޯ. ދެ ދައުލަތެއް އެބަ ހިނގާ މިހާރު. އެއް ދައުލަތަކީ ނަޝީދު ވެރިކަން ކުރައްވާ ދައުލަތެއް، އަނެއް ދައުލަތަކީ އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެރިކަން ކުރައްވާ ދައުލަތެއް. އެހެންވީމަ މިތަނުން ކޮން ދައުލަތަކުންތޯ މި އަންނަނީވެސް އަޅުގަނޑުމެންނަށް ރަނގަޅަށް ސާފެއް ނުވޭ އިނގޭތޯ. އެވެސް ސާފުކޮށްލަން ޖެހޭނެ. އެހެން އެހާ ފުޅާކޮށް ވާހަކަ ދެއްކޭ ވަރަށް ވުރެ ފޮރުވިފަ މީތި. ތަންކޮޅެއް ބޮޑަށް ފޮރުވިފަ. ސަބަބަކީ މިހާރު މި އަނެއް ދެ ވެރިޔަކުތާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މުހައްމަދު ނަޝީދު ކިޔާ އަނެއް ޑިފެކްޓޯ ވެރިޔަކާ އަދި ހުވާކޮށްގެން ހުންނެވި އިބްރާހިމް މުހައްމަދު ސޯލިހު ކިޔާ ވެރިޔަކާ އިނގޭތޯ. މިތަނުން ކޮން ބޭފުޅެއްގެ ވިސްނުމެއްތޯ މީ ނޫނީ ދެ ބޭފުޅުންގެ ވިސްނުން އެއްކޮށްފަތޯ މީ، މީ ވަރަށް ކޮންފިއުސިން ކަމެއް މި ކަމަކީ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންނަށް ދިމާވެފަ މިއޮތީ ވަރަށް ވަރަށް އާދަޔާ ޚިލާފު ވެރިކަމަކާ އަސްލު ދިމާވެފަ މިއޮތީ އިނގޭތޯ. އެހެންވީމަ މި ކާކު ބުނި އެއްޗެއް ކޮން ދުވަހަކު ބުނީ، މި ކާކުގެ ޚިޔާލެއްތޯ މީ އިނގޭތޯ، މީ ހުރިހާ އެއްޗެއް މީ ވަރަށް އޮޅުންބޮޅުން ބޮޑު ކަމެއް މިފަހަރު. ކިހިނެއްތޯ މިނިސްޓަރ، ދެ ރައީސުންގެ ގުޅުން ގޯސް ވާހަކަ އަޑު އިވޭ އިނގޭތޯ. ސިޔާސީ ބޭފުޅެއްވީމަ ހުރިހާ ކަމަކާ ދޭތެރޭ ވިސްނާނެ ކަމަށް ދެ ރައީސުންގެ ތެރޭގެ ވާހަކަތައް ދެކެވޭ. ރައީސް ސޯލިހާ މި ރައީސް ނަޝީދާ ދެމެދުގެ ގުޅުން ގޯސް ވާހަކަ ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ؟ ވަރަށް ވަރަށް ކްލިއަރ ދެއްތޯ. އެކަދު ނަޝީދު ވިދާޅުވީ މި އަނެއް ފައްކަނޑޭ ތިމަންނަ ދެވި އެކަމަކު އަނެއް ވަރިއެއް ނުކުރިޔޭ އިނގޭތޯ. އެ ވަރަށް ސާފު. އެއީ ހަމަ ސީދާ އެ ހަގީގަތަކީ އިނގޭތޯ. މި އަނެއް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ނަޝީދު ތާއީދު ކުރެއްވީ 2 އަހަރު ކޮށްފަ އިބްރާހިމް މުހައްމަދު ސޯލިހު އިސްތިއުފާ ދެއްވުމަށް އެއްބަސް ކުރުވާފަ. ދެން ހަމަ އަޅުގަނޑުމެން ދަންނަ ކަމެއް މި ކަމަކީ އިނގޭތޯ. ހަމަ އެކަމަށް އަދި އިބްރާހިމް މުހައްމަދު ސޯލިހު އެއްބަސްވެސް ވަޑައިގެންނެވި، އަނެއް 2 އަހަރު ކޮށްފަ އިސްތިއުފާ ދެއްވާނެ ކަމަށާ، ބަރުލަމާނީ ނިޒާމަކަށް ބަދަލުކޮށްދެއްވާނެ ކަމަށްވެސް އެއްބަސްވެ ވަޑައިގެންނެވި. ލަންކާގަ މި އެއްބަސްވުން ހިނގީ ވެސް އިނގޭތޯ. އޭގެ ފަހުން ނަޝީދު މި އަނެއް އިބްރާހިމް މުހައްމަދު ސޯލިހު ތާއީދު ކުރަން ނިންމެވީ ވެސް. އެކަމަކު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހު އިބްރާހިމް މުހައްމަދު ސޯލިހު މިހާރު އެކަން ޗޭންޖް ކުރައްވާފި. އެބޭފުޅާ ވިދާޅުވޭ ބަރުލަމާނީ ނިޒާމެއް ތިމަންނަ ބޭނުމެއް ނޫނޭ. އަދި އެއްކަލަ 2 އަހަރަށްވީ ވައުދުވެސް މައްޗަކުން ހަނދާނެއް ނެތް. އެހެންވީމަ އެއްކަލަ ފައްކަނޑަން ދެވި މީހާ އަނެއް ވަރިނުކޮށްގެން މި ހިނގަނީ އަސްލުގަ އިނގޭތޯ. މި ކުރާ ކަމަކީ. މި އަޅުގަނޑުމެން މި ބައްލަވަން ތިއްބަވާ އިނގޭތޯ ހަމީދު. މި މީހުން މި މީހުންނަށް އަނެއް ނޭފަތުން ލޭ އަންނަންދެން ތަޅާނެ އިނގޭތޯ. އަދި ތެޅުން އެ ހިނގަނީ އެތެރޭގަ. މި ތަޅާފޮޅުން ނުކުންނާނެ ބޭރަށް. މަގުމައްޗާ ހަމަވެސް މި ތަޅާފޮޅުން އަދި އަންނާނެ. އައިސްގެން ހަމަ މިފަހަރުގެ އޮޕޮޒިޝަންއަކީ އިބްރާހިމް މުހައްމަދު ސޯލިހު ސަރުކާރަށް އެންމެ ބޮޑު ތްރެޓަކީ އޮޕޮޒިޝަން ޕީޕީއެމްއެއް ނޫން އިނގޭތޯ. ނަޝީދު އެންމެ ބޮޑު ތްރެޓަކީ. އޭނަ ހުރިހާ އުނދަގުލެއް ކުރާނީ ވެސް އިނގޭތޯ. އޭނަ ޕާލިމެންޓުން ހުރިހާ ޖެއްސުމެއް ވެސް ކުރާނެ. އެހެންވީމަ މި އަނެއް އެމްޑީޕީއަށް އަނެއް އެހާ ބޮޑު އަޣުލަބިއްޔަތެއް ލިބުން ކަމަށް ވިޔަސް، މި އެމްޑީޕީގެ ޕަރފޯމަންސް ވަރަށް ދަށްވާނެ. ސަބަބަކީ އެމީހުންގެ ތެރޭގަ އޮތް ޑަބަލް ސްޓޭޓްގެ މައްސަލައިގަ އިނގޭތޯ. އެ ދެ ވެރިޔަކު ދެކޮޅަކަށް އެއްޗިހި އަނބުރާތީ ވެސް. ކިހިނެއްތޯ ޖުމްލަކޮށް މި 5 އަހަރު ސިފަކުރެވެނީ؟ އަޅުގަނޑަށް ސިފަކުރެވެނީ ވަރަށް ނާގާބިލް ބައެއް ގޮތަށް އިނގޭތޯ. އެއީ އަނެއް ޕޮލިޓިކްސް އިނގޭތޯ ހަމީދު، މި ޕޮލިޓިކަލީ އިންތިޚާބެއް ކާމިޔާބު ކުރުން އެއީ އެއްކަންތައް. އެކަމަކު ސަރުކާރެއް ހިންގުން އެއީ ދެވަނަ ކަންތައް އިނގޭތޯ. އެހެންވީމަ މި ޕޮލިޓިކަލީ ބަޔަކު ކާމިޔާބު ސަކްސެސްފުލްކޮށް ކަމެއް މި ކުރެވެނީ މި ދެކަން ވެސް އެއްވަރަކަށް ކުރެވިގެން. އެއީ ކެމްޕޭން ވެސް ޖެހޭނެ މޮޅަށް ކުރެވެން، އިންތިޚާބުތައް ކާމިޔާބު ވެސް ކުރަން ވާނެ، އަދި ސަރުކާރު ވެސް މޮޅަށް ހިންގަން ވާނެ އިނގޭތޯ. މިހާރު އެމްޑީޕީއިން އަޅުގަނޑަށް މިހާ ހިސާބަށް ފާހަގަކުރެވުނީ، އެމްޑީޕީއަކީ ވަރަށް މޮޅަށް ޕޮލިޓިކަލް ކެމްޕޭން ހިންގާ ބައެއް އިނގޭތޯ. ވަރަށް އޯގަނައިޒްކޮށް، ވަރަށް މޮޅަށް. އެއީ އެ ޓެމްޕްލޭޓް އަންނަނީކީ އެމީހުން އަތަކުން ނޫން. އެއީ އިނގިރޭސިންގެ ކޮންޒަވެޓިވް ޓެމްޕްލޭޓެއް އެ ބޭނުން ކުރަނީ އިނގޭތޯ. އެހެން އެބޭފުޅުންގެ ތަމްރީންތަކާ، ވޯކްޝޮޕްތަކާ، ހުރިހާ އެއްޗަކީ އިނގިރޭސިވިލާތުން އަދި ކޮންޒަވެޓިވް އަމްބްރެލާގެ ތެރެއިން އަންނަ އެއްޗެހިވީމަ ހަމަ ވަރަށް ރަނގަޅު އެމީހުންގެ މަސައްކަތްތައް. އެކަމު ގަވަނަންސާ ހަމަޔަށް ދިޔައިމަ، ސަރުކާރާ ހަމަޔަށް މިހާރު މި އާދެވުނީ މި ދެވަނަ ފަހަރު. އަޅުގަނޑަށް ފެނޭ ކުރީ ފަހަރުވެސް މި ފަހަރުވެސް ގަވަނަންސްގަ ޑެލިވަރ ނުކުރެވޭ އެއްގޮތަކަށް ވެސް އިނގޭތޯ. ނުވެސް ވޭ ކަންކަމެއް. އެ ކަންކަން ކޮށްލުމުގެ ގާބިލްކަމެއް ނެތް. އެ މުރާލިކަމާ، އެ ހީވާގިކަމާ، އެ ވިސްނުމާ، އެ ޖެހިލުންކުޑަކަމާ އިނގޭތޯ. މި އެ ހުޝިޔާރުކަމާ، އެ ގަވަނަންސްގަ އެ ހުރިހާ އެއްޗެއް ނުވެސް ފެނޭ އެއްގޮތަކަށް ވެސް. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ ވަރަށް ވަރަށް މަޑު ސްޕީޑެއްގަ ދަތުރުކޮށްފަ ދާ، މި ހަމަ ބޮއްކުރާ ސްޕީޑުގަ ދާ އެއްޗެއް މި އެއްޗަކީ އިނގޭތޯ. މި ސަރުކާރަށް ޑެލިވަރކޮށް ނުދެވޭނެ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއްކަމެއް ވެސް. އެމީހުންގެ އެއްވެސް ޕްރޮމިސްއެއް އަޅުގަނޑު ދަންނަވާނީ ޑެލިވަރ ކޮށެއް ނުދެވޭނެ އިނގޭތޯ. ހަމަ މިހިން މަޑުމަޑުން، މަޑުމަޑުން، މަޑުމަޑުން ގޮސް ހަމަ އޮވެ ނިމިގެން ދާނީ ހަމަ އިނގޭތޯ. ވަރަށް އަންޑަ ޕަރފޯމިން ސަރުކާރެއް. ޔާމީން ސަރުކާރު ކަމަށް ވަންޏާމު، ކިތަންމެ ގިނަ މައްސަލަތަކެއް ހުރިކަމަށް ވިޔަސް، އަދި ގަވާއިދާ ޚިލާފް ކިތަންމެ ކަންތައް ކުރެއްވި އެކަން ކުރިކަމަށް ވިޔަސް، ސަރުކާރަކީ ވަރަށް ހައި ޕަރފޯމިން ސަރުކާރެއް އިނގޭތޯ. ހަމަ ހުރިހާ މަސައްކަތެއް ހިނގާނީ ހަތަރުވަނަ ގިޔަރުގަ ނޫނީ ފަސްވަނަ ގިޔަރުގަ ހިނގާނީ އިނގޭތޯ. އެހެންވީމަ މި އަދި ކޮރަޕްޝަންތަކެއް ކިތަންމެ ވަރެއް އެތެރޭ ހުރިކަމަށް ވެސް ހިނގަ ހިނގާ ހުންނާނެ އިނގޭތޯ. މީގަ މި ސަރުކާރު ވާތީ ކޮރަޕްޝަން ވެސް ހުރޭ، އެކަމު ނުވެ ހިނގާ. އެހެންވީމަ މީހުން މިތިބީ ވަރަށް ބޮޑަށް މިހާރު ފްރަސްޓްރޭޓް ވެފަ އަސްލު. ވަރަށް ބޮޑަށް ފްރަސްޓްރޭޓް ވެފަ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ހަމައެކަނި މީ ހަމަ މި ފަސް އަހަރު ނިމުނީމަ ނިމުނީ އިނގޭތޯ. މިބޭފުޅުން ކޮންމެސް ވަރަކަށް މި އުމަރު ސެލެބްރޭޓް ކުރައްވާ ކަމެއް މި ދެން ސަކްސެސްފުލް ކޯލިޝަނެއް އެބަ ހިނގަޔޯ. އެވެސް ދެން ހަމަ ކާމިޔާބެއް ކަމަށް ދަންނަވަން ޖެހޭ. އެއީ ޕޮލިޓިކަލީ ހަމަ ރަނގަޅު ކަމެއް އިނގޭތޯ. އެއީ އެއްވެސް މީހަކަށް އަދި މިހާ ހިސާބަށް ނުވި ކަމެއްތާ ދެއްތޯ. ނަޝީދު ވެސް ހަމަ އޭނަ ކޯލިޝަން ރޫޅާލި ވަރަށް ހަމަ ޔާމީން ވެސް ރޫޅާލި ދެއްތޯ. އެހެންވީމަ އިބޫ އެބަ ހިފަހައްޓަވާ އެ ކޯލިޝަން. އެ ދެން އެއީ ރަނގަޅު އެއްޗެއް އިނގޭތޯ. އެކަމު އިބޫ އެބަ މަޖުބޫރުވޭ ކޯލިޝަން ހިފަހައްޓަން ސިޔާސީ ގޮތުން. ސަބަބަކީ އޭނަ އެ ކޯލިޝަން ނިހިފަހައްޓައިފިއްޔާ، އޭނަ އެބަ އައިސޮލޭޓްވެ އެކަނިވޭ. އެކަނިވީމަ އޭނަ މި ޖެހެނީ އަނެއް ނަޝީދާ އެއްކޮށް ސީދާ ހަމަ މި އަތާ އަނގިލައްވައިގެން އަރަން ތަޅަން އިނގޭތޯ. މިހާރު އޭނަ ނަޝީދަށް އެ އަނެއް އިބޫއާ އެއްކޮށް އެ އަތާ އަނގިލައްވައިގެން އެ ބޮކްސިން ރިންގަށް އަރަން ނުކެރިގެން އުޅޭ ސަބަބަކީ، އަނެއް އިބޫ އަރިހުގަ އެބަ ތިއްބެވި މައުމޫނާ، ގާސިމްއާ، އިމްރާނާ، ދެން ހުރިހާ ބޭފުޅުން ތިއްބެވި ވިއްޗަކީ، ނަޝީދު ބޭނުންފުޅެއް ނުވާނެ ރިންގަށް މި ބޮކްސިން މެޗަށް އަރާކަށް އިނގޭތޯ. އެކަމަކު، ކޯލިޝަން ވަކިވާ ދުވަހު، ކޯލިޝަން ވަކިވެ އިބޫ އެކަނި ވެއްޖިއްޔާ، ހަމަ އިސާހިތެއް ނުވާނެ އިނގޭތޯ، ހަމަ އެހެރީ ތެޅުން ފެށިފަ ހަމަ އިނގޭތޯ. ކިހިނެއްތޯ، ކިހާ ހިސާބަކަށް ކޯލިޝަން ރައީސަށް ހިފެހެއްޓިދާނެތޯ؟ އަޅުގަނޑަށް ހީވަނީ އިބޫ ހިފަހައްޓަވާނެހެން ހަމަ 4 އަހަރު ވަންދެން އިނގޭތޯ. ހިފެހެއްޓީމަ، އަނެއް ކޯލިޝަނުގަ ތިއްބެވި ބޭފުޅުން ދެން ނުކުންނަވާނެ. އެއީ އެބޭފުޅުންނަށް އެނގޭނެ މީކީ ފިއުޗަރެއް ނޫންކަން އިނގޭތޯ. މިސާލަކަށް މިހާރު އަޅުގަނޑަށް ފެނޭ، މިހާރު މައުމޫން ކުޑަކޮށް މޫވް ކުރަން ފައްޓަވައިފި އިނގޭތޯ. އިކަންދު ވިދާޅުވެއްޖެ ޕާލިމަންޓުން ކަންކަން ކުރަނީ ރަނގަޅަކަށް ނޫނޭ އިނގޭތޯ. ދެން އެހެރީ ފެށިފަ މިހާރު އިނގޭތޯ. އިއްޔެ ވިދާޅުވެއްޖެ ވައުދުތައް ވެސް ނުފުއްދޭ. އާ، ރަނގަޅު. އެހެރީ ފެށިފަ އިނގޭތޯ. އެ ކުޑަކޮށް ސަރފޭސް ކުރަނީ މިހާރު އިނގޭތޯ. ދެން މި ސަރފޭސް ކުރަމުން ކުރަމުން ހަމަ ގާސިމް ސަރފޭސް ކުރައްވާނެ، އިމްރާން ސަރފޭސް ކުރައްވާނެ، ރައީސް ސަރފޭސް ކުރައްވާނެ، މަޑުމަޑުން މަޑުމަޑުން އައިސް 4 އަހަރަށް ކާރިވާއިރުގަ އިނގޭތޯ. އެބޭފުޅުން އެނގޭނެ ދެން މިހާރު މި އަތްދޫކޮށްލަން ވީކަން އިނގޭތޯ. އެބޭފުޅުން އަތްދޫކޮށްލާ. އަތްދޫކޮށްލާ އެބޭފުޅުން ނުކުންނަވާނެ އިނގޭތޯ. އެހެންވީމަ ކޯލިޝަން ނޯންނާނެ ބިޔޯންޑް 4 އިޔާސް. 4 އިޔާސް ވަންދެން އަޅުގަނޑު އޮންނާނެ ކޯލިޝަން. ސިޔާސީ ގޮތުން ދެން ވަރަށް ގާތް ބޭފުޅެއް އުމަރުގެ މި ގާސިމްއަކީ. އެހެންނޫންތޯ؟ ދެން އެކުގަ ސިޔާސީ ޕާޓީގަސް މަސައްކަތް ކުރެވި. 2013އަށް މި ގާސިމްގެ އެއްވެސް ކަހަލަ މި ވިސްނުންފުޅެއް އޮވެދާނެ ކަމަށް ދެކެވަޑައިގަންނަވަންތޯ؟ އަދި އެއީ ސަކްސެސް ސްޓޯރީއަކަށް ވެދާނެތޯ؟ އަޅުގަނޑަކަށް ނުފެނޭ ސަކްސެސް ސްޓޯރީއަކަށް ވާނެ ކަމަކަށް. އަދި އަޅުގަނޑަކަށް ނުފެނޭ އެ ޝައުގުވެރިކަމެއް ވެސް އިނގޭތޯ. 2023އާ ދިމާލަށް ގާސިމް މޫވް ކުރައްވާ ނަމަ، މިހާރު އެބޭފުޅާ އެ ހަނު ހުންނަވާހެން ނުހުންނަވާނެ އިނގޭތޯ. އެބޭފުޅާ ކޮންމެސް ހަރަކާތްތަކެއް އަޅުގަނޑަށް ފެންނާނެ. ދެން އަޅުގަނޑު މިދަނީ ވަރަށް ބޮޑަށް ބަލަމުން ގާސިމާ ދިމާލަށްވެސް އަދި މައުމޫން އަމަލު ކުރައްވާ ގޮތަށްވެސް އަދި ޔާމީން އަމަލު ކުރައްވާ ގޮތަށްވެސް. ދެން އަޅުގަނޑު ބަލާނެތާ އަޅުގަނޑު މި މެދުން އަރަން ހުރި މީހާ ވީމަ ދެއްތޯ. އަޅުގަނޑަށް އަދިއެއް ނުފެނޭ ގާސިމް މޫވް ކުރައްވާ މަންޒަރެއް. އަދިއެއް ނުފެނޭ އިނގޭތޯ. ދެން އަނެއް ގާސިމަކީ ދެން ހަމަ ވަރަށް ރަނގަޅު އަޅުގަނޑުގެ ވަރަށް ގާތްވެސް ބޭފުޅެއް، މިހާރުވެސް ގާތް، ކުރީގަވެސް ގާތް ބޭފުޅެއް އިނގޭތޯ. އެކަމަކު އަޅުގަނޑަށް މި މިހާރު ފެންނަ މަންޒަރުން ބަލާއިރުގަ އަޅުގަނޑަށް ފެންނަނީ އެމަނިކުފާނު ހަމަ މަޑުމަޑުން މި ފަހަތަށް ޖެހިވަޑައިގަންނަވަމުން ދާތަން ރިޔާސީ ރޭހުގަ. ރިޔާސީ ރޭހުގަ އިނގޭތޯ. ދެން އަދި ހަމަ ބުނެވިދާނެ ތަންކޮޅެއް އަވަހޭ ވެސް. ސަބަބަކީ ދެން އަދި އަވަސް ދެއްތޯ. އެއީ އެބޭފުޅާ ހުންނެވީސް ހަމަ އިބޫގެ ކޯލިޝަންގެ ތެރޭގަ ހުންނެވީސް. އެހެންވީމަ އަދި އަވަސް އެއްޗެއް ދަންނަވަން އެބޭފުޅާ ދޭތެރޭގަ. ދެން އެކަމަކު އަޅުގަނޑަށް ޔަގީން ރައީސް މައުމޫން ދެން ހަމަ ގައިމުވެސް މި ކުރިމައްޗަށް ނުލައްވާނެ. އަދި އަޅުގަނޑު އެބޭފުޅާ ޕާޓީ ވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ 23ގަ އިންތިޚާބުގަ ވާދަ ކުރައްވާނެ ހެނެއް ވެސް. ހިނގަވާ ނިންމާލަންތަ؟ ވަރަށް އުފާވެއްޖެ ވަރަށް ގިނަ ވާހަކަތައް އަޅުގަނޑަށް ދައްކާލެވިއްޖެ އިނގޭތޯ. މި ވަރަށް ޝައުގުވެރި ވާހަކަތަކެއް، އުއްމީދުތަކެއް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އާވެގެން ދާނެ. ކޮބާ ޖުމްލަކޮށް ނިންމާލަން މި ވަގުތު ދެން ހަމަ އުމަރުގެ މެސެޖަކީ؟ އަޅުގަނޑުގެ މެސެޖަކީ އިނގޭތޯ ދިވެހިންނަށް އޮތް، ދިވެހިރާއްޖެ މިގޮތުގަ އަޅުގަނޑުމެންނަށް މިނިވަންކަން ލިބުނީއްސުރެ މިއަދާ ހަމަޔަށް މި ހިނގި 55 އަހަރު ވަންދެން ދިވެހިރާއްޖެ އެއްވަނަ ގިޔަރުގަ އޮވެއްޖެ އިނގޭތޯ. އެކަމަކު ދިވެހިން އެބަ ޖެހޭ މި އެއްވަނަ ގިޔަރު ދޫކޮށްފަ އުދުއްސައިގަންނަން ޖެހޭ އެބަ ދިވެހިރާއްޖެ. އެ އުދުއްސައި ގަތުމަށް މި އަޅުގަނޑުމެންނަށް އަބަދަކު މިތާކު މިހެން ނުތިބެވޭނެ. އަޅުގަނޑުމެން ޖެހޭނެ މި ގައުމު ތަރައްގީވެފައި ގައުމަކާ ހަމަޔަށް ގެންދަން ޖެހޭނެ. އިނގޭތޯ؟ ދިވެހިން ގައިގަ އެ ވިސްނުމާ، އެ ތައުލީމާ، އެ ހުނަރާ، އެ ސިކުނޑީގެ ގާބިލްކަން އެބަ ހުއްޓޭ ދިވެހިން ގައިގަ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މިއުޅެނީ ބައެއް އެހެނިހެން ކޮމްޕޯނަންޓެއް މަދުވެގެން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާނީ ދިވެހިންނަށް އިނގޭތޯ ހަމަ މި އުއްމީދު ކަނޑާ ނުލައްވާށޭ. އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖެ ދިވެހިންގެ ކޮނޑުގަ މިއަށްވުރެ މައްޗަށް އުފުލާނެ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަދި ކާމިޔާބެއްވެސް އެދެން އިނގޭތޯ. ހަމަ އެކުގަ މި އަލުން އެހެން ޝޯއަކުން އަޅުގަނޑު ބައްދަލުވުން އުއްމީދަކީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރު. އަޅުގަނޑުމެން ވެސް ދާނީ ބޮޑުވަމުން އިރާދަކުރެއްވިޔާ. އެހެންނޫންތޯ؟ އަވަސް ހަމަ މިއަށްވުރެން އަޅުގަނޑުމެން ހަތްވަނަ ގިޔަރަށް ލާނެ އިރާދަކުރެއްވިޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެން މި މެހެމާންގެ ބައި ނިންމާލާނަން އިނގޭތޯ. އަނެއްކާވެސް އަލުން އަޅުގަނޑު އައިޑަމާ ދެން ނިންމާލަމުން މި ބައްދަލުކޮށްލާނީ އިނގޭތޯ. އިރާދަކުރެއްވިޔާ އަންނަ ހަފްތާގެ ހަމަ ތިބޭފުޅުން ޝައުގުވެރިވާފަދަ މެހެމާނެއް ޝައުގުވެރި ވާހަކަތަކާއެކު އަޅުގަނޑު މި ފަށަމާގެ ބައްދަލުކޮށްލާނަން. އޭ، މިއޮތީ ކަތިވަޅި. އަދި މިހެދުނީ އެންމެ ކުރުނބައެއް. މިހާރު މިއޮތީ މިއަށް ވެއްޓިފަ. ދެން އާ ކަތިވަޅިއެއް ގަންނަން ޖެހޭނެ. ކަލޭ ބުނީމެއްނު ގެރެންޓީއާ ވޮރެންޓީއާ ލިބޭނެ. އަދި ގަންތާ މިއުޅެނީ ދެ ދުވަސް ނުވެގެން. ވޮރެންޓީ މިދެނީ ކުރުނބަޔަށޭ، ކަތިވަޅިއަކަށް ނޫން. އަންތަރީސް. ކަލޭ އަޅެ ލަކުޑިންތަ ވިސްނަނީ؟ މީކީ ނެކްސްކޮމްއެއް ނޫނޭ، 3 އަހަރު ވަންދެން ކަލޭ ގަންނަ ޑެސްކްޓޮޕް ހަލާކުވާއިރަށް ކޮންމެ ފަހަރަކު އާކޮށްދޭކަށް. އެމީހުން ވިއްކާތަ ކަތިވަޅި؟ ނެކްސްކޮމް. ޑެލް ޑެސްކްޓޮޕް އަދި ލެޕްޓޮޕް 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ކޮބާ ރަނގަޅެއް ނޫންތޯ؟ އަޅުގަނޑު ކިޔަނީ އަޅުގަނޑު ބޭކާރު. ދެން ބޭކާރު ވެކަސް ދެންމެ މި ދެއްކިހާ ވާހަކަ ގޯހެއް ނޫނެއްނު. އަޅުގަނޑު މި ތަންކޮޅެއް ދުރުގައޭ މި ސްޓޫޑިއޯ ތިނެއްގަ އިނދެފަ މިއައީ. ތިނެއްގަ އިނދެފަ ދެއަކަށް ތިއައީ ދޯ. ދެއަކަށް މިއައީ. ދެން އެހެންވީމަ ބުނެވިދާނެ ހައްލަކީ ހަމަ އުމަރޭ ދޯ. ހައްލަކީ އުމަރޭ ދެއްތޯ. ވަރަށް ގިނަ ވާހަކަ ދައްކާފި އިނގޭތޯ. އެހެންތޯ. އެންމެ ރަނގަޅު ހަބަރު ހައްދަވާނެ ދެއްތޯ މިތާ. ދެން އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ނޫސްވެރިން. ދެންމެ ދެން ޓީވީ ބެއްލި ބޭފުޅުން އަވަސް ޓީވީ އެހެން ނޫންތޯ؟ އަވަސް ވޮޗް ދެއްތޯ. އަވަސް ވޮޗް. ރަނގަޅުތޯ؟ ދެ އަވަސް ވޮޗް ރަނގަޅު. އެހެންތޯ؟ އަވަސް ޑޯގް ވެސް ކިޔާދާނެތޯ؟ އަވަސް ކުކުޅުވެސް ކިޔާދާނެ. އަވަސް ކުކުޅުވެސް ކިޔަންވީ. ކުކުޅުވެސް ކިޔަވިދާ. މިހާރު ދެން އަވަސް ފޫޑު ވެސް ހުރޭ ދޯ އެހެން. ހަމަ އަވަސް ޑޯގް ވެސް ކިޔަންވީތާ ދޯ. އަވަހާ އަޅާގަނެގެން ދެން ވަރަށް ގިނަ މީހުން ތަކު. ރަނގަޅެއްތާ؟ ރަނގަޅެއް، ރަނގަޅެއް އެއީ. އެހެން ނޫންތޯ؟ އެހެން. އަޅުގަނޑުމެންނާ ހެދި ބަޔަކަށް ރަނގަޅެއް ވެއްޖިއްޔާ ރަނގަޅެއް ވެއްޖިއްޔާ ރަނގަޅު. އެހެން ނޫންތޯ؟ އެބައެއްގެ ސަބަބުން އަޅުގަނޑުމެން ކިހިނެއް ނިންމާލުން އޮތީ؟ އަޅުގަނޑުމެން މިއަދު ނިންމާ. ދެން ހިނގާ އަޅުގަނޑު އުއްމީދު ކުރީ މި ކުޑަކޮށް މި ވާހަކަތައް ދައްކާލާހެން ނަމަވެސް އަނެއް ގެސްޓާއެކު އަޅުގަނޑަށް ވަރަށް ގިނަ ވާހަކަ ދައްކާލެވިއްޖެ އިނގޭތޯ. ދެން އަޅުގަނޑު ބޭނުންވީ އެޑަމް ލައްވާ ކުޑަކޮށް އިތުރަށް ދައްކާ. އެކަމް ވިދާޅުވީ މޫދުބުޅާ ކައިގެން ނޭ ރަނގަޅު ވާހަކަ މިއަދަކު ނުދައްކާ. އަޅުގަނޑު ތަނާޒުލު. އަޅުގަނޑު ޓުވީޓެއް ކޮށްލާނެ. ޓުވީޓެއް ކޮށްލާނެ ދެއްތޯ. ދެން މިއަދުވެސް ހުންނާނެ އިނގޭތޯ އަވަސް.މވީގަ ހަމަ ދުވަހާ ގުޅޭ ވަރަށް މުހިއްމު ޚަބަރުތައް. ތިބޭފުޅުން ވެބްސައިޓަށް ޒިޔާރަތް ކުރައްވާ، ވެބްސައިޓަށް ޒިޔާރަތް ކުރައްވާ އަޅުގަނޑުމެންގެ މި ފީޗަރތައް އިނގޭތޯ، ޚަބަރުތައް އަދި މި ޚަބަރާ ގުޅުންހުރި އެކި އެކި މައުލޫމާތުތައް ހިމެނޭ ރިޕޯޓްތައް މި ހަމަ ޝާއިޢު ކުރައްވަމުން، އަޅުގަނޑުމެން ޝާއިޢު ކުރަމުން މިދަނީ. ހަމަ އެ އާޓިކަލްތަކާއެކު ތިބޭފުޅުން އެ ދުވަހުގެ މައުލޫމާތުތައް ހޯއްދަވަމުން ގެންދަވާށޭ އަޅުގަނޑު ދަންނަވާލާ ހިތްވަނީ އިނގޭތޯ. ދެން އެކަމަކު ނިންމާލުމުގެ ކުރިން އެބައޮތޭ ވަރަށް ފައްކާ ހަބަރެއް. މިހާރު ލައިވް ކުރިއަށް ދަނިކޮށް އެންކަރެއްގެ ދަތެއް ވެއްޓިއްޖެ. އެ ކިހިނެއްތޭ؟ އަޅުގަނޑަކަށް ނޭނގެ. އޯ، އެކުއްޖާ ބުންޏޯ އެއީ މި ބިނދިފަ އިންނަ ދަތެކޯ އަބަދު. އެކީ ދަރިފުޅު ޖޯޑެއް ގެއްލާ ޖެހި. ޖާ ބިންދާ އިންނަ ދަތެކޯ އެއީ. އެހެންވީމަ ކޮރޯނާ އަޕްޑޭޓް ކިޔަމުން ދަނިކޮށް. އޭތި ލުހެން ފެށީ. މަޑުމަޑުން ލުހޭކަން އެނގުނީމަ އަތް އެޅީ. އަޅުގަނޑު ވީޑިއޯ ބަލާފީމޭ. އެހެންތޯ؟ އަޅުގަނޑު އަދި ވީޑިއޯ ނުބަލަވޭ. އަތް އެޅީ. އަތް އަޅައިގެން އިނދެ ދަތް ލުހެލި. ލުހެލާގެން އަތަށް ލައިގެން އިނދެ މަޑުމަޑުން ހަބަރު ކިޔާނީ. އެކަމަކު އޭރު ތަން ހުސްކޮށް ވަރަށް ބޮޑަށް ފެނޭ. ކުއްލިއަކަށް މީހަކަށް އެހާ ބޮޑު ބަދަލެއް އައީމަ ދެން ވަރަށް މަޖާ ކަމަކަށް ވާނެ ދެއްތޯ. ދެން އޭނަ ހިތްވަރު ގަދަ އިނގޭތޯ. ވަރަށް ހިތްވަރު ގަދަ. އެއީ ދެން މި 25، 26 އަހަރުގެ ތަޖުރިބާ ހުރި މި ބޭކަނބަލެއް. ޔުކްރޭންގެ. ޔުކްރޭން މީހުން ރަނގަޅޭ ދޯ. ވަރަށް ދެން މުހިއްމު މޮޅު ހަބަރެއްވީމަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ އެ ވާހަކަ މެންޝަން ކޮށްލާން. އެކަހަލަ ދެން އިނގޭތޯ ލުއި. ތިބޭފުޅާ މި ނެތްތޯ އަތީ މި ހަބަރުގެ މުޅި ތާރީހުގަ، ހަބަރު ކިޔުމުގެ ތާރީހުގަ އެކަހަލަ އަޅުގަނޑުގެ ދަތެއް ހުއްޓުވެ ގަންނަ ކަހަލަ ކަމެއް. ހިތަށް ކެވިގެން ނަމަވެސް. ދަތެއް އެއްޗެއް ވެއްޓިފައެއް ނެތް. އެހެންނަމަވެސް މި ގޮނޑި އެއްޗެއް ހުންނާނެ ކުޑަކޮށް އަޑިއަށް ގޮސް. ގޮނޑި ބިންދައިގެން ދަނީ. ބިންދައިގެނެއް ނުދޭ. އަޅުގަނޑު އެކަމަކު އަނެއްހެން މި އަޅުގަނޑު އޮފީހުގަ މިހާތަނަށް ހަ ގޮނޑި ވަރު ބިންދާލައިފި. ދެން އެހެނަސް ލައިވް. އަވަސްގަ ކިތައް ގޮނޑި ބިންދާލެވޭ؟ އަވަސްގަ އެއް ގޮނޑި. އެކޮޅަކު ފަސް ގޮނޑި. އެހެން ދެން ޖުމްލަ ހަ ގޮނޑި. ޖުމްލަ ހަ ގޮނޑި އަޅުގަނޑު މިހާތަނަށް ދެން. 81 ގޮނޑި ބިންދާލައި ރަނގަޅު ތި. ރަނގަޅުވާ މިހެން ދަމުން ދަމުން ދެއްތޯ. އެޑަމް ހިންގަވާ ނިންމާލަމާ އިނގޭތޯ. މިއަދަކީ ހަފްތާއިން އާދިއްތަ ދުވަސް. މިއަދަކީ ޒުލްޤައިދާ މަހުން 28 ވަނަ ދުވަސް. ޖުލައި މަސް ކުރިއަށް މިދަނީ. މިއަދަކީ ޖުލައި މަހުން 19 ވަނަ ދުވަސް އިނގޭތޯ. ދެން ނަކަތް އެހެންތޯ، ނަކަތަކީ ފުސް، ފުސް ނަކަތުން ފަހެއް. ފުސް ފަހެއް. ފުސް ފަހެއް. މޫސުން އިނގޭތޯ، މިއަދުވެސް މޫސުން ރަނގަޅެއް ނޫން. ރާއްޖޭގެ ވަރަށް ގިނަ އެކި ހިސާބުތަކަށް ވިއްސާރަ ކުރާނެ. ގުގުރުމާއެކުގަ ބައެއް ރަށްތަކަށް ބޯކޮށް ވާރޭ ވެހޭނެ. ދެން ކަނޑުވެސް ވަރަށް ގަދަ އިނގޭތޯ. އަދި މީގެ އިތުރަށް މި ވައިވެސް ވަރަށް ގިނަ ހިސާބުތަކުގަ 40 މޭލަށް ވައިގަދަވާނެ ކަމަށް ލަފާވޭ. އެއީ އާންމުކޮށް މި ވައި ހުންނަ ނިސްބަތާ ބަލާއިރު ވަރަށް އެހެންތޯ ވައި ގަދަ މި ވަގުތުތަކެއް. އެހެންވީމަ ހާދިސާ ދިމާވެދާނެ ހުރިހާ ބޭފުޅުން ވެސް ކަނޑުދަތުރު ކުރައްވާއިރު ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާތި. ރަނގަޅީ އިނގޭތޯ ހަމަ ކޮންމެހެން ކުރާން ޖެހިއްޖެ ދަތުރެއް ފިޔަވާ މި ދެ ދުވަހު ނުކުރުން އިނގޭތޯ. މެޓް އޮފީހުން ފާހަގަކުރޭ މިއަދަކީސް މާދަމާއަކީސް ގަދަ ވިއްސާރަ ވައި އޮންނާނެ ދެ ދުވަސް ކަމަށް އިނގޭތޯ. ރާޅުގެ އުސްމިން 6 ފޫޓާ 3 ފޫޓާ ދެމެދަށް ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ހުންނާނެ. އެހެންވީމަ މި އަނެއް މި ދެ ބީޗަށް އެރުމުގެ ބަލާލައިގެން އުޅެން ވާނެ. އާދެ. ހެޔޮވަރު ވަރަކަށް ބަލާލައިގެން އުޅުން އެއީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ދެން އެއިން އެކަންޏެއް ނޫން އެޑަމް، ދުވާ މީހުން ވެސް އިނގޭތޯ. މި އަނެއް މޫސުމުގެ ވާހަކަ މި ދައްކާލީ މި އަސްލުގަ އިނގޭތޯ މި މޫސުން ކިޔާއިރު އިހުއްސުރެ ބޭނުން ކުރަމުން އައި ވަރަށް މުހިއްމު ނަމެއް މިހާރު ބޭނުން ނުކުރޭ. އިނގޭތޯ އެއީ ފުސްގަނޑު. ފުސްގަނޑު ދޯ؟ އެހެން ނޫންތޯ؟ ފުސްގަނޑު. މިހާރު މި ހިނގާ ނަކަތްވެސް ނިސްބަތްކޮށްފައި ވަނީ ފުހަށް އަސްލުގަ. އެ ފުސް އެއީ. މި ވިއްސާރަ ފުސްގަނޑު ވާހަކަ އަންނަނީ. އިނގޭތޯ؟ ކޮޅިގަނޑު އަންނަ ގޮތަށް. ދުނިޔެމަތި މިހެން ބައްދާލުމެއް ހުންނާނެ ވިއްސާރަ ނައިސް. އެހެންތޯ؟ އެ ފުސްގަނޑު އެހެންތޯ؟ ދެން ހަމަ އެކަހަލަ އޮއިކަޅު އެއްޗިސް ދޯ؟ އޮއިކަޅު. އޮއިކަޅު ދޯ ގިނައިން މި އަންނަނީ އައިސް މުޅިތަން. އެ ދެން ލައްވެ އެޔަކު މިޔަކު ނުޖެހޭ. ނުޖެހޭ ކަހަލަ. މޮޔައިން ތެއްމާ ކަހަލަ ގާރެއް ދެއްތޯ؟ ދެން އެއަށްވުރެސް ބޮޑަށް އިނގޭތޯ އަޅުގަނޑު މި ފާހަގަކޮށްލިހެން މަގުމަތީގަ މި ދުއްވާއިރުގަ މާލޭ މަގުތަކަކީ، އަސްތަޣުފިރުﷲ އަޅުގަނޑު ރޭގަ މި ހަމަ އެއްކަލަ ރަތްމަހެއް ބެދިގެން އުޅޭހެން އުޅެން ޖެހުނީ. އިނގޭތޯ؟ އެއްކަލަ އާކައިވްކޮށް ހުންނަ މަގު އޮތީ ހަމަ ފެނުން ބަރާ އިނގޭތޯ؟ ހަމަ މި ކޯރެއް ހެން ހީވަނީ. އިނގޭތޯ؟ ހަމަ ކޯރުތައް ފެތީތޯ ދެން؟ ދެން ދެން އަނެއް ވަކި ހިސާބަކަށް ދުވެފަ ގޮސް ހަމަ ކޯރު ޖެހުނީ ފަތަނީ. ފަތާގެން ދެން އެގޮތް މިގޮތަށް ދެން މީހުން ހޭތަން ވެސް ފެނޭ އަޅުގަނޑު އުޅޭ ގޮތުން. ދެން އެހެން ވާނެ އިނގޭތޯ ކުރީ ދުވަހު ސެޑަން ފާހަގަކުރޭ ވަރަށް ހަމަ ދެތިން ހަތަރު ބޭކަނބަލަކު ފެނުނޭ މި ނުބައި ދޭތެރެއަކަށް އެހެންތޯ؟ ހަމަ ބޮޑެތި ވަޅުވަޅު މި ހުންނަނީ އިނގޭތޯ؟ ބޮޑު ސިނގާ އަންހެނެއް އިނގޭތޯ ހަމަ ބަނޑު ވަތަށް. އަޅުގަނޑު ފަކީރު އަދި ބަނޑު ވަތަކަށް ނުވެއްޓޭ. ނުވެއްޓޭ. ދެން އެހެންނަމަވެސް ވަރަށް ހާލެއްގަ އުޅުނު. އެހެން ދުވަސްވީ ބޭފުޅުން އިނގޭތޯ ވަރަށް ގިނަ މަގުމައްޗަށް ނިކުމެ އުޅޭ. ދުވަސް ނުވިޔަސް އިނގޭތޯ އެކަހަލަ ކުއްލިއަކަށް މިހެން އަޑިގަނޑަކަށް އެރިފަ މިހެން ވެއްޓިއްޖާ ވަރަށް ބޮޑު އަނިޔަލެއް ލިބިދާނެ އިނގޭތޯ. އެހެންވީމަ އެކަހަލަ ކަންކަމަށް ސަމާލުކަން ދެއްވާތި. ދެން އަދި މީގެ އިތުރަށް ސައިކަލް ދުއްވާ ބޭފުޅުން ވެސް އިނގޭތޯ މަގުތައް މި ފެނުން ފޯވެ ފޯވަ ދެއްތޯ؟ ސިލްމާމެން ކަހަލަ ބޭފުޅުން އެހެންތޯ ދާގޮތަށް ފާރަށް އަރާސްފާނެ އިނގޭތޯ؟ ބަލަންޖެހޭނެ. ބަލަންޖެހޭނެ، ބަލަންޖެހޭނެ. ބޮޑަށް ބަލަންޖެހޭނެ އަސްލުގަ. އަދި މާދަމާ އިރާދަކުރެއްވިއްޔާ ދެން ހެނދުނު އަޅުމެން ބައްދަލުކޮށްލާނެ އިންޝާﷲ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުމެން ޝޯއާއެކީ ވަގުތުކޮޅެއް ހޭދަކޮށްލެއްވީތީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.